42184 หรือตี้ท่านเจ้าคุณพระศรีเสนปาจารย์ 095-414-5445 ลงทะเบียนตี้อาคารพระสธรรม ในโอกาสครบรอบ 100 ปี๋ชาตกาล ก็เชิญศรัทธาสาธุชนทั้งหลาย โดยเฉพาะสมณศรัทธา มูลศรัทธาสาธุชน ศิษยานุศิษย์ทั้งหลายร่วมงานนี้โดยพร้อมเพรียงกั๋น ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์ ขอความเจริญในธรรมและความผาสุกทางใจ๋ จงได้บังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ ขอยกมือ 10 นิ้วกราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีล บุญตาน ตี้ท่านผู้ฟังตังหลายได้กระทำบำเพ็งมา เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง กับพระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลาย อันฮักษาบริเวณขงเขตล้านนาไทย มีพระธาตุเจ้าดอยสุเตพ พระธาตุเจ้าลำปางหลวง พระธาตุเจ้าหริภุญชัยจังหวัดละปูน พระธาตุเจ้าจ้อแฮ พระธาตุเจ้าขิงแกง แจ้แห้ง จังหวัดน่าน พระธาตุเจ้าดอยตุง จังหวัดเจียงฮาย พระเจ้าต๋นหลวง จังหวัดพะเยา กับพระธาตุเจ้าดอยกองมู จังหวัดแม่ฮ่องสอน คุณป้อคุณแม่ ผู้หื้อกำเนิด คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ ครูบาเจ้าศรีวิชัยนักบุญแห่งล้านนาไทยเป๋นต้น ขอยกมือ 10 นิ้วกราบอาราธนาและเจิญจวนมาปกปักฮักษา ป้อแม่ ปี้น้อง หลาน ลูกหลานเหลนตังหลาย ตลอดเถิงพระสงฆ์พระเจ้า ผู้เปิดวิทยุฮับฟังรายก๋านนี้ ป้อก๊านายขาย ป้อจายแม่ญิง ทหารตำรวจ ครูบาอาจ๋ารย์สอนหนังสือหื้อละอ่อน คนขับรถฮับจ้าง เกษตรกรรมอุตสาหกรรม ผู้ฮับฟังรายก๋านนี้ทุกท่าน ขอหื้อมีความสุขก๋าย สุขใจ๋ เหมือนกั๋นทุกคนทุกท่านตลอดกาลนาน ก่อนตี้จักได้ดำเนินรายก๋านต่อไปนี้ ขอเจิญจวนมวลท่านผู้ใจ๋บุญตังหลายไหว้พระ เปื้อหื้อเกิดความเป๋นสิริมงคลกับตั๋วกับครอบครัวกับสิ่งแวดล้อม ก๋านเดินต้าเดินตาง อาชีพ ประนมมือขึ้นเน่อ ว่าพร้อมกั๋น อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. กราบนึ่ง กราบสอง กราบสาม Kālena dhammassavanaṃ etammaṅgalamuttamaṃ. มาแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงบนเฮือน มาเถิงในเฮือน มาเถิงตี้นอน มาเถิงในมุ้งในสุด มาเถิงครัวเฮือน มาเถิงห้องน้ำ มาเถิงในรถ มาเถิงกาด มาเถิงกู้ตี้กู้ตี้ ตี้ต้านผู้ฟังตังหลายเปิดวิทยุฮับฟังเวลานี้ มาเปื้อประกาศธรรมะ หื้อต้านตังหลายได้ปรับปรุงแก้ไข สิ่งตี้บกพร่องในชีวิต หื้องาม หื้อดีขึ้น หื้อสะอาดสะอ้านขึ้น ดังตี้เกยกล่าวมากู้หนกู้หนว่า อาหารบำรุงร่างกายเป๋นต้นว่าน้ำ ข้าว ลมหายใจ๋ เฮาเอาหื้อตางร่างกายได้กิ๋นได้ใจ๊ตลอดทุกวินาที ทุกวันทุกคาบทุกมื้อ บ่ได้หยุดบ่ได้ยั้ง แม้แต่ก๋างค่ำก๋างคืนเปิ้นเอานอนกั๋น ก็บ่หลับบ่นอน เอาอาหารเข้าใส่ปากใส่คอจ๋นตะฮอดแจ้ง อาหารตางมันสมอง ก็ฮับฮู้เฮียนตึงวัน บางทีก็เฮียนเป๋นชั่วโมงชั่วโมง เปื้อหาความฮู้เข้าสู่มันสมอง แล้วจะได้เอาไปประกอบอาชีพ ได้เงินได้ทองมาเอามาใจ๊มาสอยทั้งเครื่องอุปโภคและบริโภค อุปโภคคือของใจ๊ไม้สอย เช่น ผ้านุ่งผ้าห่ม เครื่องประดับ ตลอดเถิงหอเฮือนเดือนดาว รถเครื่องรถยนต์ ตู้เย็น พัดลม ทีวี วิทยุ ของใจ๊ไม้สอยต่างๆ ต้องอาศัยมันสมอง คือความฮู้ในก๋านกระทำต่างๆ ขายอาหารกา ขายขนมกา ขายอะไหล่รถยนต์กา ขับรถยนต์กา อาศัยมันสมองทั้งนั้น อาศัยร่างก๋ายทั้งนั้น แต่ทางด้านจิตใจ๋นี้ จะบ่มีอาหารตี้เป๋นตั๋วเป๋นตี๋นหื้อเฮาหัน สิ่งตี้จะมีบำรุงจิตบำรุงใจ๋คืออาบน้ำฟังธรรม ศาสนาใผศาสนามัน แล้วลงมือปฏิบัติ เงินบ่สามารถทำหื้อคนเป๋นคนดีได้ เพียงแต่มีความร่ำรวยปออยู่ปอกิ๋น เหลือกิ๋นเหลือใจ๊ได้ แต่บ่สามารถทำหื้อคนเป๋นคนดีได้ ความฮู้จบกี่ปริญญาก็ต๋าม ยังบ่สามารถทำหื้อคนเป๋นคนดีได้ บางทีก็อย่างคนเฒ่าคนแก่เปิ้นว่า ความฮู้ท่วมหัว แต่เอาตั๋วไม่รอด บางคนมีตึงความฮู้ มีตึงยศถาบรรดาศักดิ์ มีตึงร่างก๋ายอ้วนท้วนสมบูรณ์ มีตึงทรัพย์สมบัติ ก็บ่สามารถเป๋นคนดีได้ สิ่งตี้จะทำหื้อคนเป๋นคนดีนั้นก็คือคุณธรรม แล้วเป๋นตี้ต้องก๋านของคนทั่วๆ ไป บ่ว่าคนนั้นจะเป๋นคนยากจ๋น คนดีมีเงิน หรือเป๋นเจ้าคนนายคน เป๋นลูกน้องของคน เป๋นผัวเป๋นเมีย ต้องก๋านความดีทั้งนั้น สิ่งแวดล้อม ถ้วยใส่แก๋งก็ต้องก๋านถ้วยตี้สะอาด ถ้วยตี้มันดี ถ้วยตี้สกปรกเฮาก็บ่ต้องก๋าน คนอยู่กับกั๋นตึงวันตึงวันก็ต้องก๋านคนเป๋นคนดี ผัวดีเมียดีจ้วยกั๋นฮิหาก๊าขาย ตุ๊เจ้าดีศรัทธาดี เพราะฉะนั้นธรรมะจึงบ่เกี่ยวข้องกับต๊องกับไส้ เกี่ยวข้องกับความดีทั้งนั้น จึงได้นำมาเสนอหื้อต้านผู้ฟังตังหลายกู้เจ๊ากู้เจ๊า ตั้งแต่ 6 โมงเถิง 7 โมง ช่วงระยะแรกนี้จะมีก๋านอธิบายธรรมหื้อฟัง พระสัมมาสัมพุทธเจ้าของเฮานั้นบ่เหมือนศาสดาอื่น ศาสดาของเฮานั้นบ่มีกิเลส บ่มีเครื่องเศร้าหมอง ยิ้มแย้มแจ่มใสอยู่ตลอดเวลา บ่ตุ๊กข์บ่โศก เพราะพระองค์หมดตุ๊กข์หมดโศกแล้ว ตี้พระองค์หมดตุ๊กข์หมดโศกได้ เพราะไปหันโต้ษของความตุ๊กข์ในโลกนี้มันนักล้ำไป ยามเมื่อเกิดมาบ่มีใผผ่อใผกอยก็เป๋นตุ๊กข์ ป้อแม่ละไว้ก็เป๋นตุ๊กข์ เกิดมาบ่สมประกอบก็เป๋นตุ๊กข์ ตุ๊กข์เพราะเกิด เวลาเฒ่าแก่มา หัวเข่าพ่อง ตังต๋าพ่อง ตังปากพ่อง ตังผมพ่อง กิ๋นข้าวบ่ลำน้ำบ่ลงก็เป๋นตุ๊กข์ เวลาป่วยมาบ่มีใผผ่อใผกอยก็เป๋นตุ๊กข์ เวลาแก่ก็เป๋นตุ๊กข์ เวลาต๋ายก็เป๋นตุ๊กข์ พระองค์จึงคิดค้น หาหนตางตี้จะป๊นความตุ๊กข์ ในตี้สุดพระองค์ก็ค้นคว้าได้ พระองค์หันโต้ษในสงสารว่าเกิดมาบ่ว่าใผสักคน มีลักษณะอย่างเดียวกั๋น คือนึ่ง สภาวะตุ๊กข์ ตุ๊กข์ประจ๋ำสังขารตึงมีอยู่หั้นแล้ว ตุ๊กข์เพราะชราพยาธิมรณะ บ่ว่าใผสักคน เมื่อพยาธิมาราวี เมื่อความต๋ายจะมาเถิง สอง ปกิณณกะทุกข์ ทุกข์มันจรมาหาตั๋ว คือความโศกเศร้าเสียใจ๋ โตมนัสอุปายาส เฮาบ่เซาะหามัน มันมาใส่คนเดียวมัน ความโศกเศร้าเสียใจ๋ อยู่คนเดียวก็มันมีความสุขอยู่หั้นแล้ว ใค่ได้ผัวใค่ได้เมียก็ เมื่อบ่ได้ต๋ามเปิงใจ๋ก็เป๋นตุ๊กข์ บางคนเถิงฆ่าตั๋วเก่าต๋าย เพราะแม่ญิงบ่เล่นตวย เพราะป้อจายบ่เล่นตวย อันนี้ก็เกิดความตุ๊กข์ มันจรมาคนเดียวมัน ใค่ได้รถก็เป๋นตุ๊กข์ ได้มาแล้วก็เป๋นตุ๊กข์ เพราะจะต้องดูแลมัน เอาใจ๋ใส่มัน อันนี้เรียกว่าตุ๊กขจร มันจรมาใส่คนเฮา มันหลีกเลี่ยงบ่ได้ พระพุทธเจ้าจึงหันความตุ๊กข์หมู่นี้หมด ซึ่งเฮาบ่เกยได้พิจารณา สาม นิพพัทธทุกข์ ทุกข์เนืองนิตย์ ทุกข์ประจ๋ำเฮือน ได้แก่ความหนาวก็เป๋นตุ๊กข์ ฮ้อนก็เป๋นตุ๊กข์ ฝนบ่ตกก็เป๋นตุ๊กข์ ฝนตกหนักก็เป๋นตุ๊กข์ น้ำบ่มีก็เป๋นตุ๊กข์ น้ำท่วมก็เป๋นตุ๊กข์ อันนี้เปิ้นฮ้องกั๋นว่าตุ๊กข์ประจ๋ำ ความกระหาย ปวดอุจจาระปัสสาวะนี่เป๋นตุ๊กข์ตังนั้น ใค่กิ๋นข้าวบ่ได้กิ๋นก็เป๋นตุ๊กข์ บางทีจ๋นหน้ามืดต๋าลายมาจ๋นไปลักไปจกของเปิ้นมากิ๋นก็มี มันเป๋นตุ๊กข์ เพราะใค่ขี้ใค่เยี่ยวก็เป๋นตุ๊กข์ พระพุทธเจ้าหันหมด แต่คนเฮาตึงวันตึงวันนี้บ่หัน สาม พยาธิทุกข์ ตุ๊กข์เพราะเป๋นพยาธิ อวัยวะเป๋นต้นเหตุ เช่น ต๋า เจ็บต๋า เจ็บเขี้ยว เจ็บหู หรือว่าตับไตไส้พุง ตับแข็งกา ไตวายกา หมู่นี้เป๋นตุ๊กข์ตังนั้น เปิ้นฮ้องกั๋นว่าพยาธิทุกข์ บ่ว่าใผสักคนจะต้องเป๋นอย่างอี้ ยากดีมีจ๋น เป๋นตุ๊กข์เหมือนกั๋นหมด สันตาปทุกข์ ทุกข์สันดาป สันดาปคือทุกข์ร้อนรุม หรือตุ๊กข์ร่วม ตุ๊กข์ร้อนร้อน ได้แก่ความกระวนกระวายใจ๋ ถูกไฟกิเลสเผา ราคะ โทสะ โมหะ ความกำหนัดยินดี รักใคร่ในเพศตรงกั๋นข้าม อยากจะได้เข้าของเงินคำ อันนี้เป๋นทุกข์สันดาปตังนั้น ร้อนรน ใค่ได้แล้วบ่ได้ก็ไปลักไปจก บางทีตู้ทองเต๋มหั้น ความโลภะเกิดขึ้นก็ไปโลภ ไปจะปล้นไปจี้เอาของเปิ้น หรือบ่อย่างอั้น ใผคนใดคนนึ่งด่าก็บันดาลโทสะขึ้นมา มันเผาตลอดเวลา อันนี้คือว่าสันตาปทุกข์ ทุกข์เพราะว่าความร้อนรุม วิปากทุกข์ ทุกข์เพราะผลกรรม ทำอันใดตี้มันบ่ดีบ่ดักมา เปิ้นจับได้ยับได้ เกิดอารมณ์ขึ้น ลงอาชญา ความฉิบหาย ความเดือดร้อน เงินอยู่ดีๆ เอาไปหื้อเปิ้นกู้ กู้แล้วไปถามบ่ได้คืนมาก็เกิดเป๋นต้นความตุ๊กข์ หรือว่าได้กิ๋นเงินเดือน รัฐบาลหื้อเงินเดือนแล้ว ทำงานดีแล้วบ่ปอใจ๋ เอาไปขายยาเสพติดแถม เอาไปก๊ายาเสพติดกั๋น ยาบ้า ยาอี ยาต่างๆ เปื้อหื้อจะรวยเร็ว เมินเข้าเปิ้นฮู้ก็เลยยึดทรัพย์สมบัติหมด อันนี้เปิ้นฮ้องกั๋นว่าเป๋นวิบากทุกข์ ทุกข์ผลของกรรม มาข้อตี้เจ็ด สหคตทุกข์ อันนี้ตุ๊กข์ไปด้วยกั๋น ตุ๊กข์ก๋ำกับกั๋น ได้แก่ตุ๊กข์เมื่อเนื่องมาจากวิบูลผล ผลของก๋านตี้ไปคบหาสมาคมกับคนบ่ดี มันเป๋นตุ๊กข์เปื้อนฝูง มันตุ๊กข์ด้วยกั๋น จึงบ่หลีกเลี่ยงได้ แล้วข้อตี้แปดว่า อาหาระปริเยติทุกข์ ตุ๊กข์ในก๋านทำมาหากิ๋น ได้แก่อาชีวทุกข์ ตุ๊กข์ในก๋านหาเลี้ยงจีวิตตึงวันตึงวัน บ่ไปก็บ่ได้กิ๋น บ่เยียะก็บ่ได้กิ๋น จ๋ำเป๋นต้องไปต้องทำ หรือว่าได้กิ๋นแล้วอาหารเป๋นพิษ สำแดงเป๋นโรคกระเพาะลำไส้พ่อง เป๋นบ่าโฮกพ่อง เกิดจากอาหารก๋านกิ๋น กิ๋นดุ กิ๋นดำ กิ๋นแดง กิ๋นเลือด กิ๋นดิบ กิ๋นแดง หรือว่าเอาของตี้มันเป๋นปฏิปักษ์ต่อโรคภัยไข้เจ็บ กิ๋นเหล้านักล้ำไป สูบบุหรี่นักล้ำไป เกิดเป๋นเหตุหื้อเกิดวิบากทุกข์ อาหารและปริเยติทุกข์ ทุกข์เพราะอาหารก๋านกิ๋น เซาะกิ๋น กิ๋นแล้วก็เป๋นตุ๊กข์ เกิดพยาธิขึ้น ว่าได้อธิบายมาเถิงอาหาริเยติทุกข์ อาหาระปริเยติทุกข์ ตุ๊กข์ในก๋านทำมาหากิ๋น ตุ๊กข์เพราะว่ากิ๋นเข้าไปแล้ว อาหารเป๋นพิษสำแดงในต๊องในไส้ พระพุทธเจ้าจึงหันตุ๊กข์หมู่นี้ มานึกเถิงว่าทุกอย่างในโลกนี้มันมีอยู่สองอย่าง เมื่อมันมีตุ๊กข์แล้วบ่หื้อเกิดตุ๊กข์คงจะได้ พระพุทธเจ้าจึงหันมูลเหตุหมู่นี้ จึงละจากบ้านจากจอง ละทรัพย์สมบัติ ทิ้งทรัพย์สมบัติ บ่เอาหยังสักอย่าง มาบำเพ็ญเปียรตางใจ๋ ในตี้สุดพระพุทธเจ้าก็ป๊นจากทุกข์ ได้อธิบายมาเถิงทุกข์ตี้แปด วันนี้จะพยายามหื้อความตุ๊กข์หมู่นี้ได้หมด จะหมดบ่หมดบ่ฮู้เน่อ ข้อตี้เก้าว่า วิวาทะมูลทุกข์ มูลกะทุกข์ วิวาทะมูลกะทุกข์ ทุกข์มีวิวาทเป๋นต้นเหตุ เป๋นมูล เป๋นเก๊า ได้แก่ความบ่โปร่งใจ๋ ความกั๋วแป๊ กั๋วก๊าน ความหวาดหวั่น อันเนื่องมาจากก๋านทะเลาะกั๋นก็ดี สู้คดีก็ดี รบกั๋นก็ดี อันนี้เปิ้นฮ้องว่าวิวาทะมูลกะทุกข์ ทุกข์เพราะความวิวาทกั๋น เถียงกั๋น จะเอาแป๊เอาก๊านกั๋น ดี บ้านเฮานี่นับถือพระพุทธศาสนา 95% ในประเทศไทยนี่ ความตุ๊กข์เหล่านั้นมันบ่มี เกี่ยวกับยิงกั๋น ฆ่ากั๋น ฆ่าฟันบั่นแตงกั๋น เพราะว่าก๋านทะเลาะก๋านวิวาทกั๋นนี้ ถ้าอู้ต๋ามศีลต๋ามธรรมแล้วมันบ่ใจ้นิสัยของมนุษย์ มนุษย์นี้เกิดมาบ่มีหยังเป๋นอาวุธสักอย่าง ตี๋นก็ดี มือก็ดี ปากก็ดี บ่ใจ้อาวุธ บ่เหมือนกับสิงสาราสัตว์ แมวก็มีเล็บเป๋นอาวุธ มีเขี้ยวเป๋นอาวุธ งัวก็ดี ควายก็ดี มีเขาเป๋นอาวุธ มีอาวุธกู้อย่าง ยุงก็มีปากแหลมปากเหลี่ยมเป๋นอาวุธ มัดก็ดี เม็นก็ดี มีปากเป๋นอาวุธตังนั้น คนเฮานี้บ่มีอะหยังเป๋นอาวุธตี้จะไปเข่นไปฆ่ากั๋น อาวุธตี้สำคัญของคนนั้นก็คือมันสมอง เกิดวันเดียวกั๋น ปี๋เดียวกั๋น เดือนเดียวกั๋น หมอนึ่งรวย หมอนึ่งจ๋น เพราะมันสมองบ่เต้ากั๋น ได้เงินเดือนเต้าเดียวกั๋น หมอนึ่งมีเงินหื้อเปิ้นกู้ หมอนึ่งยืมของเปิ้นเดือนต่อเดือน มันสมองนี้เป๋นอาวุธสำคัญของคน ต้องสู้ด้วยมันสมอง เพราะฉะนั้นคนเฮาจึงผลิตอาวุธ เป๋นต้นว่าหอกดาบมีดมุย ปืน ระเบิด ชนิดต่างๆ มาเป๋นอาวุธประหัตประหารกั๋น ต๋ามในพุทธศาสนาว่าก๋านฆ่ากั๋น ก๋านเกิดฆ่ากั๋น ฟันกั๋น ลอบฆ่ากั๋น ซึ่งหน้าบ่เยียะ ไปเยียะต๋อนตี้เปิ้นเผลอปู้น ในพุทธศาสนาประณามตี้สุด ว่าบ่ใจ้เป๋นนิสัยของคน นิสัยของคนต้องสู้กั๋นซึ่งหน้า นั้นคือเอามันสมองเป๋นอาวุธ เพราะฉะนั้น คนตี้มันทะเลาะวิวาทกั๋นนี้ อันเนี้ยเป๋นต้นเหตุตี้จะทำหื้อเกิดตุ๊กข์ เมื่อทะเลาะกั๋นแล้ว มีวิวาทะเป๋นมูล ป้อแม่ผิดกั๋นเถียงกั๋น ก็เพราะมีก๋านทะเลาะวิวาทกั๋นเป๋นต้นเหตุ เมื่อค่ำมาถ้าป้อถ้าแม่ผิดหัวกั๋น เมื่อเจ๊ามาลูกกี่คนกี่คนกั้นข้าวหมด แม่ทะเลาะกับป้อ ป้อก็ทะเลาะกับแม่ ประชดผัว บ่นึ่งข้าว บ่เยียะกิ๋นหยังสักอย่าง หื้อลูกหื้อเต้าบ่ได้กำนึ่ง ลูกเต้าปากั๋นอดข้าวอยากข้าว ใผมีน้ามีน้องป้อ ใผมีน้องแม่ ใผมีปี้แม่ น้องแม่ ปากั๋นไปเซาะกิ๋นต๋ามนั้น แม่บ่นึ่งข้าวหื้อป้อกิ๋นละ เพราะวิวาทเป๋นมูลเป๋นตุ๊กข์ ผัวก็ตุ๊กข์ เมียก็ตุ๊กข์ บ่ได้กิ๋นข้าว ว่าลูกผิดกั๋นนี่ยังได้กิ๋นข้าวอยู่ ป้อแม่ยังนึ่งข้าวหุงแก๋งหื้อลูกได้กิ๋นอยู่ มีความตุ๊กข์เพราะวิวาทเป๋นต้นเหตุ เป๋นมูล เป๋นเก๊า เพราะฉะนั้นก๋านทะเลาะวิวาทนี้พระพุทธเจ้าก็หันว่ามันเป๋นโต้ษใหญ่ ซึ่งเฮาจะหันว่าต้นไม้ต้นใดต้นนึ่ง ถ้ากิ่งก้านสาขามันถูกแมงเจาะ มันก็จะหักกิ่งเดียว สองกิ่ง สามกิ่ง ถ้าแมงไปเจาะเก๊ามันเหียแล้ว มันจะต๋ายตึงหมด ตึงกิ่งก้านสาขา ดอกกาหน่วยกาหล่นตวยกั๋นปะตกปะเสี้ยง เพราะทะเลาะวิวาทเนี่ยเป๋นต้นเหตุ พระพุทธเจ้าจึงหื้อคนเฮาเนี่ย บ่ทะเลาะวิวาทกั๋น บ่ไปผิดไปเถียงกั๋น มันก่อหื้อเกิดตุ๊กข์ ไปตี้ไหนก็บ่ฮู้ตั้งขวางใจ๋ กั๋วเปิ้นเยียะหื้อ กั๋วเปิ้นบุบหื้อ กั๋วเปิ้นตี๋หื้อ เหมือนกับหมู่ตี้ลอบฆ่าข้าราชก๋านบ้านเมือง ลอบฆ่าเจ้าฆ่านาย ฆ่าตุ๊เจ้าพระนาย ตี้เฮาได้ยินกั๋น เฮาฮู้กั๋น มาอยู่บ้านอย่างเฮาบ่ได้ ต้องไปบุ่มอยู่ ซ่อนอยู่ ลี้อยู่ กระวนกระวายแถมต่างหาก กิ๋นบ่ได้ นอนบ่หลับ เปื้อหวังอย่างเดียวคือทรัพย์สมบัติตี้เปิ้นจ้างฆ่าคน วุ่นวายกั๋นหมด คนเฮานี้จึงบ่มีอาวุธ อาวุธตี้สำคัญคือมันสมอง ตี้ตุ๊ลุงนำมาเสนอนี้เปื้อจะหื้อปี้น้องตังหลายเฮาจ้วยกั๋นปรับปรุงสมอง หื้อเป๋นคู่เป๋นคนตี้มีความกึ๊ดความอ่านตี้ดี ได้เงินได้ทองมากิ๋นกิ๋นจ่ายจ่าย เอาไว้เหียพ่อง จะไปเป๋นหนี้เป๋นสินเดือนต่อเดือน เดือนต่อเดือน ใจ๊มันสมองเป๋นอาวุธ แล้วก็ศัตรูตี้สำคัญของคนนั้นก็บ่ใจ้ใผ คือตั๋วเก่า อันนี้ในวิถีของพระพุทธศาสนา ตั๋วเก่าทำบ่ดีไว้ ก็ความบ่ดีก็เป๋นศัตรูตั๋วเก่า เมียละหนีก็เพราะว่าตั๋วเก่าหนีละ เพราะตั๋วเก่านั้นทำบ่ดี ผัวละเมียก็เพราะว่าเมียทำบ่ดี ตั๋วเก่าเป๋นคนสร้างตังนั้น เป๋นศัตรูตี้สำคัญ ลูกหนีจากป้อจากแม่ บ่อยู่กับป้อกับแม่ เพราะป้อแม่เป๋นศัตรูของลูก บ่เหมือนกับป้อแม่ของคนอื่น ทะเลาะเบาะแว้งกั๋นตลอดเวลา หมกมุ่นอยู่ในอบายมุขต่างๆ หมู่นี้เป๋นต้น ฟังไปเต๊อะ ป้อออกแม่ออก ตุ๊ลุงบ่ใจ้มารบกวนปี้น้องตังหลายเวลาหลับเวลานอน นอนก็บ่ได้นอนดี หลับก็บ่ได้หลับดี หลับคืนฮุ่งแล้ว บ่ได้หลับดีนอนดีจาใด ปากั๋นอาบน้ำฟังธรรมเหียเต๊อะ ป้อออกแม่ออก อาบน้ำฟังธรรมแล้วเฮาจะได้ปลุกระดมจิตใจ๋ของเฮาเนี่ย สิ่งตี้เป๋นธาตุ เป๋นศัตรูตี้สำคัญคือตั๋วเก่าเองนั่น เพราะนั้นอย่าไปทะเลาะวิวาทกั๋นเหียเลย ได้ยินกำอะหยังหยังมาก็ย่ำเข้าดินเข้าหญ้าหื้อมันหายไปเหียเลย ของมันเป๋นของเน่า มันบ่สร้างสรรค์ ใผว่าหยังหื้อใผ ใผเยียะหยังหื้อใผก็มีขันติธรรม มีความอดความทนเอาไว้ ผัวก็จ้าง เมียก็จ้าง บ่ทะเลาะเบาะแว้ง บ่ผุดเกิดขึ้นมา ย่ำๆ ไว้เหีย เหมือนกับเฮาเอายาฆ่าหญ้า หญ้ามีหนาม หญ้าเป๋นวัชพืช เป๋นพืชตี้บ่มีประโยชน์ เฮาเอายาฆ่าหญ้าไปฆ่ามันเหีย นั่นก็คือคุณธรรม มีความอดความทนไว้ อย่าไปผุดมาเกิดขึ้นมา บ่ทะเลาะเบาะแว้งกั๋น มีกฎมีกติกากั๋นไว้ ตุ๊เจ้าทะเลาะกับศรัทธา ศรัทธาทะเลาะกับตุ๊เจ้า มันบ่มีประโยชน์ มันบ่สร้างสรรค์ มีแต่ตี้ทำลาย แก่บ้านทะเลาะกับจาวบ้าน ก๋ำนันทะเลาะกับจาวบ้าน จาวบ้านทะเลาะกับแก่บ้านกับก๋ำนัน ครูบาอาจ๋ารย์ทะเลาะกับนักเรียน นักเรียนทะเลาะกับครูบาอาจ๋ารย์ หรือว่าระหว่างโฮงเฮียนกับโฮงเฮียนทะเลาะกั๋น เกิดฮึกเหิมขึ้นมา ตำรวจยับได้มีกับมีดพ่อง มีดยับพ่อง มีเหล็กหว่าพ่อง จะปัดประหัตประหาร จะฆ่าฟันบั่นแตง อะหยังจะเกิดขึ้น อนาคตมันจะดับวูบไปเหีย เพราะเลือดของเฮา เพราะฉะนั้นในตี้นี้พระพุทธเจ้าบอกว่าวิวาทะมูลกะทุกข์ ทุกข์เพราะวิวาทเป๋นมูลเหตุ ได้แก่ความบ่โปร่งใจ๋ บ่โปร่งใส ความกั๋วก๊าน ความหวาดหวั่นวิตก อันเนื่องมาจากก๋านทะเลาะเป๋นต้นเหตุ สู้คดีก็กั๋วก๊าน เสียเงินเสียทอง รบราฆ่าฟันกั๋นกั๋วก๊าน อันเนี้ยเพราะทะเลาะวิวาทเป๋นมูลเหตุ เป๋นต้นเหตุ เฮาบ่ต้องทะเลาะวิวาทกั๋นแล้ว อันใดตี้มันดี คนส่วนมากว่าหันดี เฮาก็พยายามดีตวย อย่าไปขัดไปแย้งกั๋น เอาน้ำ เอาผงซักฟอก ล้างถ้วย ล้างจอน ล้างรถ ล้างลาง ยิ่งขัดยิ่งขาว ยิ่งสะอาด คนเฮานี่ไปขัดใจ๋กั๋น ทะเลาะเบาะแว้งกั๋น ยิ่งสกปรกไปตึงวันตึงวัน วันดีคืนดี ค่ำมาก็ผิดหัวกั๋น แจ้งมาก็ผิดหัวกั๋น เพราะทะเลาะวิวาทเป๋นมูลเหตุ พระพุทธเจ้าหันโต้ษ จึงบ่อยากหื้อคนเฮาทะเลาะกั๋น ผิดหัวกั๋น วันดีคืนดีอยู่ดีกั๋นดีแต๊ๆ ไปเล่าหน้าจ่าขวัญก่อเหตุขึ้น คนตี้ฟังก็เอากำตี้เล่าขวัญน่ะไปอู้หื้อคนถูกเล่าขวัญฟัง ผิดหัวกั๋นแหมละ เกยไปมาหาสู่กั๋น มีพริกก็กิ๋นตวยกั๋น มีเกลือก็กิ๋นตวยกั๋น เมินเข้าเมินเข้าไปทะเลาะเป๋นเหตุ ก๋านตี้ทะเลาะเบาะแว้งกั๋นนั้น ผู้เฒ่าผู้แก่เปิ้นเปรียบเหมือนกับว่า เอาหนามมาแป๋งฮั้ว ล่นไปตางใดก็มีก้าหนามปะตกปะเสี้ยง เฮาจะล่นไปตี้ไหน เมื่อเกิดไฟไหม้ไต้ลามขึ้น เมื่อโจ๋รมารหันผ้า ล่นไปตางใดก็มีก้าหนาม บ้านเหนือก็บ่ถูกเปิ้น บ้านใต้ก็บ่ถูกเปิ้น บ้านวันตกวันออกก็บ่ปากฮ้อคอจ้ำ บ่ถูกใผสักคน เกิดโจ๋รมารหันผ้า ไฟไหม้น้ำท่วมมา เฮาจะไปเปิ้งใผ ตางใดก็เป๋นหนามเป๋นหลาวเหียปะตกปะเสี้ยง ปลูกต้นไม้ตี้เป๋นหนามเป๋นหลาว เอาแวดบ้านแวดจอง เพราะฉะนั้นป้อออกแม่ออก ขอหื้อพยายามจะไปทะเลาะเบาะแว้งกั๋นดีกว่า ถูกลงกั๋น คนอื่นบ่ใจ้ศัตรูของเฮา เป๋นเปื้อนของเฮา แม้แต่หมูหมากาไก่ก็เป๋นเปื้อนของเฮา เฮาจะไปทะเลาะเบาะแว้งกั๋น เอาละ อู้กั๋นเรื่องทะเลาะเบาะแว้ง หมามาขบกั๋นในห้องส่ง อันเนี้ย เจ็บกั๋นเหียบ่ดาย วันนี้หมายจะนำเอาเรื่องทุกข์ 10 ประก๋านมาเสนอหื้อมันหมด แต่มันมีเรื่องตี้จะอู้จะเล่าหื้อปี้น้องตังหลายฟังนัก ก็เลยตึกเอาข้อเหียแต๊ บ่เถิงข้อตี้ 10 สักกั๋น วันพูกตุ๊ลุงจะได้นำมาเสนอแถม หื้อปี้น้องข้องหิงตังหลายได้ฟัง บ่ถ้าไปทะเลาะเบาะแว้งกับใผ ใผเยียะหยังจ้างใผ มันเป๋นเรื่องของเปิ้น บ่ใจ้เรื่องของเฮา ผัวผิดเมีย เมียผิดผัว เป๋นเรื่องในบ้านในจองเปิ้น บ่ถ้าไปดูแควนเปิ้น อู้กั๋นง่ายๆ ว่าจะไปหาศัตรูเข้าบ้านเข้าจอง เข้าเนื้อเข้าตั๋วเฮา วิ่งไปตางใดก็บ่ได้ บ่าเดี่ยวนี้เวลาก็เลยขึ้นมาแถมจัดนักแล้ว เป๋น 5-6 นาทีแล้ว จะขอเมตต๋าเวลาสักหน้อยนึ่ง เมื่อตะวานี้มีก๋านฉลองมหาเปรียญ มหาเปรียญตี้มาฮับทุนก๋านศึกษามีอยู่สี่ต๋น ประโยคนึ่งสองต๋นนึ่งของวัดป่าดาราภิรมย์ ประโยคสามของวัดป่าดาราภิรมย์ เพราะมาศึกษาตี้สำนักวัดโสภณาราม ประโยคสี่มีสองต๋น นอกจากนั้นก็มีอภิธรรมตั้งแต่จุลตรีไปเถิงมหาเอก ไปเถิงมัชฌิมเอก ตั้งแต่นักธรรม ตั้งแต่จั๊นตรีไปเถิงจั๊นเอก บ่นึกบ่ฝันว่าจะได้ฮับความร่วมไม้ร่วมมือจากป้อแม่ปี้น้องข้าราชก๋านบ้านเมือง ภาคภูมิใจ๋เป๋นอย่างมาก ต๋ามปกติแล้ว จะอ่อน มีก๋านมีงานเมื่อใดก็อ่อนเมื่ออั้น วานี้มีจิตใจ๋เข้มแข็งขนาดนัก จิตใจ๋เข้มแข็งจ๋นบ่ฮู้ว่าจะเอาหยังมาขอบคุณหลวงพ่อท่านเจ้าคุณเทพ วรสิทธาจารย์ รองเจ้าคณะจังหวัดเจียงใหม่ หันตุ๊ลุงทำงานสำบุกสำบัน แล้วก็น้ำมันก็แปงตวย มีรถใส่น้ำมันเบนซิน 95 ก็เลยได้สนับสนุน มอบหื้อรถตู้คันนึ่ง รถตู้โตโยต้า เอามอบหื้อตุ๊ลุง สนับสนุนหื้อตุ๊ลุงมาใจ๊ตี้วัดโสภณาราม มอบหื้อแก่มูลนิธิ มูลนิธิโสภณบุญญาภรณ์ คันนึ่งเมื่อตะวา ภาคภูมิใจ๋ดีใจ๋ขนาดนัก บ่ได้พักผ่อนเหียเลย เมื่อคืนยังไปเตสน์ตี้วัดพระนอนหนองเผิ้ง อำเภอสารภี โอ้ ไปปะใส่พุทธบริษัท บ่นึกบ่ฝันว่า ปี้น้อง ตลอดเถิงพระสงฆ์พระเจ้าอำเภอสารภี บ่สามารถตี้จะนับได้มันมีกี่ร้อยกี่ปัน ถามเจ้าคณะอำเภอ รองเจ้าคณะอำเภอ เจ้าคณะตำบลว่า เกียมเก้าอี้ไว้ 6,000 ตั๋ว บ่มีก็หา บ่มาก็เซาะ ก๋างเต็นท์แถม เกียมได้เป๋น 3-4 วัน เก้าอี้ 6,000 ตั๋วบ่ปอ สำหรับปี้น้องตังหลายตี้มาฟังเตสน์เมื่อคืนนี้ ตี้วัดพระนอนหนองเพิ่ง อำเภอสารภี เฮาหันภาพอันนี้แล้ว เฮาภาคภูมิใจ๋ดีใจ๋ แล้วมีแม่ออกเกิดมา ตั๊กมาต่อตุ๊ลุงก่อนตี้จะขึ้นรถ ปากั๋นลุกยืนขึ้นก็มี นั่งลงก็มี ยกมือไหว้ ภาพตี้หันปรากฏแก่สายต๋า นอกจากตุ๊ลุงแล้วคนตี้ไปตวยแถม บ่ฮู้ว่าเอาหยังมาตอบแตนบุญคุณ นอกจากจะได้ภาพตี้ปี้น้องมาจ้วยฉลองมหาเปรียญ ฉลองนักธรรมแล้ว ซึ่งบ่เกี่ยวข้องหยังกับป้อออกแม่ออกสักหน้อย ละอ่อนตี้สอบได้ก็บ่ใจ้ลูกเฮาหลานเฮา ต้านตังหลายก็มีใจ๋ อบต.สันผีเสื้อมอบสิ่งผลิตภัณฑ์เอามาเป๋นสังตุ๊เจ้า เงินตึงถ้าคิดเป๋นเงินแล้วประมาณสัก 20,000 กว่าบาท เอามามอบหื้อตุ๊ลุงเปื้อถวายแก่พระสงฆ์ อบต.ตำบลดอนแก้ว ตึงนายก ตึงปลัด ตึงประธานสภา ตึงรองนายก ตึงเจ้าหน้าตี้ ระดมก๋ำลังกั๋นมา มาจ้วยงานเมื่อตะวานี้ แล้วองค์การบริหารส่วนจังหวัดเอาเต็นท์มาก๋างหื้อเมื่อตะวานี้ ภาคภูมิใจ๋ดีใจ๋เป๋นอย่างมาก ป้อออกแม่ออก ขอจ้วยกั๋นสนับสนุนเต๊อะ เปื้อหื้อความเจริญเกิดขึ้นกับบ้านกับจอง ขออนุโมทนาสาธุ ฮัลโหล ฮัลโหลครับผม นมัสการครับหลวงพ่อ โอ้ เจริญพรเน่อ อ๋อ ตะคืนผมฟังเป๋นดีม่วนครับผม ม่วน ม่วนแหละ ครับผม เออ ยินดีตวยเน่อ ครับผม เป๋นอารัมมณียะ ครูบาเจ้าครับ ครับ ผมอยากจะถามว่า ศูนย์ตี้เข้ายูเรียเนี่ย เป๋นพระธรรมอะหยังก่อแน่ อะหยังก่อ เป๋นพระธรรมมัน เดี๋ยวเนาะ ศีลธรรม ธรรมฮะ ศีลธรรม อันเข้าฮัตตี้ อันเข้าศูนย์ยูเรียนะครับ ศูนย์ยูเรีย ครับ อ๋อ เป๋นของพระพุทธศาสนาเฮาครับ เออ ตุ๊ลุงก็เกยไปแล้วเนาะ ผม เอ๊ะ เปิ้นก็เป๋นของพุทธศาสนา แต่มันเป๋นอย่างอี้นะ มันเป๋นกิ่งก้านสาขาของพระพุทธศาสนา เออ เปิ้นหื้อคนนั้นมีสุขภาพทางก๋ายและทางจิตใจ๋ตวย เฮาก็บ่นับบ่หยังอะ มันเป๋นความต้องก๋านของคนในโลกนี้ ใผชอบอันใดก็หื้อไปอันนั้น แต่ขอหื้อไปดีๆ ไปแล้วจะไปติไปเตียนอะหยังกั๋น แต่ว่าขอจะไปหื้อยึดมั่นถือมั่นเกินนำไป บางคนไปแล้วไปยึดมั่นถือมั่น แล้วเอามาอู้ตังนอก มันเป๋นตี้บ่ม่วนใจ๋ของคนทั่วไปตี้บ่ได้ฮู้ มันเป๋นสันทิฏฐิโกนะ ในธรรมที่พระพุทธเจ้าว่า ผู้บรรลุพึงเห็นเอง บางคนปวดแขนได้เป๋น 10 ปี๋ เอาไปนั่งโยเลได้เดือนป๋ายก็หายก็มี เจ็บหัวเข่าเอาไปโยเลหายก็มี เมื่อตุ๊ลุงเป๋นโรคไต ละอ่อนก็มาโยเลหื้อ ก็มีส่วนเหมือนกั๋น สุดแล้วแต่จิตใจ๋ของใผของมัน แต่ไปยึดมั่นถือมั่นเอาเป๋นเอาต๋าย ฮัลโหล นมัสการเจ้า เออ อัน โอ้ ตุ๊อาเจ้า ตะคืนดีอกดีใจ๋บ่ได้หัน อาทิตย์วัดสารภีอะนะ เออ โอ้ นอนฟังจ๋นจบจ๋นได้ปอน โอ้ เลยล่ะ ตุ๊อาเตศน์อะ เจ้า ได้ยินก่อ ได้ยินเจ้า โอ้ จ๋นเปิ้นแจกรางวัลอะหยัง เออ นอนฟังตวย เออ เขา ม่วนแต๊ม่วนว่า เก้าอี้ 6,000 บ่ปออะ ได้ยินแต่เสียงคนเฮ เออ ไอ้หัว ตุ๊จุอีหลอ เออ เจ้าก็ใค่หัวคนเดียวตั๋วเจ้า เออ เออ นอนใค่หัวคนเดียวอะ เออ ตุ๊ลุงไหมล่ะ โอ้ ม่วนแต๊ม่วนว่า เจ้าคณะอำเภอเปิ้นว่าเตศน์แต๊ๆ เน่อ เจ้า ไปวัด เออ วัดเฮาก็ม่วน เออ แต่ว่านี่นะ แต่ เหลือกิ๋นเหลือใจ๊แต๊ๆ เออ เลย อาหารก๋านกิ๋นเนาะ เจ้า เจ้าคณะตำบลทุกตำบลอำเภอแม่ริมอะ ม่วน ม่วน เอา ม่วน ศรัทธาเอาอาหารมา เขากิ๋นม่วนตานม่วน โอ้ แม่ริมก็ม่วนอยู่เนาะ เจ้า แม่ริมก็ม่วน สารภีก็ม่วน เออ สารภีม่วนตังใจ๋ตวยเจ้า เปิ้นถ่ายทอด บ่ได้หันก็ม่วนนะ เออ เสียงคนเสียงอันนี้ โอ้ เออ มันเข้าในกล้องอะเนาะ เออ ม่วนแต๊ม่วนว่า วันนี้ก็มีเนอะ ตี้ เอ้า วันนี้ตั๋วไปตางใดเจ้า โอ้ ตี้อันดอยสัพพัญญู โอ้ กลุ่มหนุ่มสาวจังหวัด เปิ้นไปชุมนุมกั๋นหั้นตั้งบ่ายโมงเนอะวันนี้นะ เจ้า เจ้า ใผมีวิทยุเปิดฟังเนอะ เจ้า จะเปิดฟังแถม เออ อัน 96 นะ เป๋นห่วงตุ๊อาบ่เถาะ เออ บ่เป๋นห่วง เป๋นห่วงตุ๊อาตะคืน เออ มันเป๋น ว่า กลัวเต๊ดเมินเกินไปอะ เออ ชั่วโมงปอดี เจ้า เออ บ่เป๋นห่วง เจ้า ศรัทธายังเดือดว่าน้อยไปอยู่อะ อ๋อ เออ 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 เปิ้นฟังเปิ้นม่วน เปิ้นก็ว่าน้อยเนาะ เออ น้อย ตี้เป๋นห่วง โอ้ ตุ๊อา เออ อันกราบ เสียงตุ๊อากราบม่วน เออ เต๊ดธรรมอะ เจ้า ก็มีโดยภาคา เออ เนี่ย เออ เออ กลัวตุ๊อาคืนบ่ได้บ่ เออ เนาะ เจ้า เจริญพรเนอะ เจ้า นมัสการ เออ เจ้า คุณป้าลาวัลย์เป๋นห่วงตุ๊อาว บ่ต้องห่วงกั๋น วันนี้ตุ๊ลุงก็ยังจะไปเยี่ยมกลุ่มหนุ่มสาวจังหวัด ตั้งแต่เปิดมาบ่ได้ไปใก้เปิ้นกำเตื้อ ฮัลโหล ครับ คนไหว้สาครับ คนตี้ฟังธรรมะหลวงป้อนี่เกิดปัญญา อยากถามว่า ปัญญาคืออะหยัง วิริยะคืออะหยัง เนี่ยครับ ไหว้สาครับ ครับ เออ อี่ลุงตี้ถามปัญหาถามแล้วเนอะ เอา ใผตอบได้หา ปัญญาคืออะหยัง วิริยะคืออะหยัง ตอบได้ตอบมาเนอะ กราบนมัสการตุ๊ลุง โอ้ คืนนี้ม่วนดีเนาะ เมื่อใด เมื่อคืนเนี้ยกะ เปิดวิทยุฟังกะ เจ้า เออ ตุ๊ลุง เจ้า ฉายาว่าทอง 100% เอ๊ะ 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 เออ นี่ เอ๊ะ ดาวค้างฟ้าอยู่ โอ้ ดาวค้างฟ้า เปิ้นว่าคืนนะ เออ ดาวค้างฟ้า ดาวค้างฟ้า เจ้า มาลงตะฮอดบ่าเดี่ยวเนาะ เจ้า ตุ๊ลุง จะ เออ ว่ามอบกายถวายชีวิตเนาะ มอบกายถวายชีวิตเลย เสียงนี่ 100% เลย เออ 100% เหมือนเดิมทุกอย่าง เหมือนเดิมทุกอย่าง เจ้า ขอหื้อคนมันถูกโล่งกั๋น บ่วิวาทกั๋น เฮาก็ปอใจ๋แล้วเนาะ ผลของตุ๊ลุง ผลไม้หล่นเวยเนาะ ฮะ ผลไม้หล่นเวยเนาะ ทำไว้อะ ในรถตึงคันอะ เออ นั่นกะ อ๋อ ผลงานตี้ทำไว้ เจ้า เป๋นของมูลนิธิเน่อ ตุ๊ลุง อ๋อ ท่าน บอก เอ้า ท่านเจ้าคุณเปิ้นใจ๋ดีเนาะ เจ้า มูลนิธิเหมือนกั๋นนะ เจ้า สมกับเปิ้น เออ ท่านเจ้าคุณจ้ะ เจ้า เปิ้น เอ๊ะ ตาอารามแหมนักเนาะ โอ้ เปิ้นหื้อก๋ำลังใจ๋ เจ้า คือว่าโลกบุรีแหมก็ม่วน สืบจะต๋าตุ๊ลุง เจ้า เออ อ๋อ ม่วน มาถามเปิ้นสวดม่วนดีตุ๊ลุง เออ โอ้ ต๋อนเข้าสมาธิเปิ้นบรรยายนะ ม่วน เออ โอ้ ตึงดีแต๊ๆ ได้สตินักดีตุ๊ลุง เออ วันนี้บ่ายโมงเน่อ ฟังวิทยุเน่อ เจ้า ตุ๊ลุงก็จะไปตวยเปิ้น เจ้า ดอยสัพพัญญูปู้น เปิ้นจะถ่ายทอด ตุ๊ลุง เออ จะถามปัญหา อันสะอ่อนกับญาติโยมมิตรตวยกั๋นนี่ได้ก่อ โอ้ ได้ก่า เมินแล้วบ่ได้โทรหาตุ๊ลุง เออ เออ โทร โทรเลย ถาม ก็อย่างว่านะก่ะ ถามมาแล้ว ข้อตี้นึ่ง นางวิสาขะได้มีโอกาสเข้าเฝ้าพระพุทธเจ้ามีอายุเท่าใด โอ้ สอง ขณะตี้ปรินิพพานเกิดอัศจรรย์อะหยังขึ้น เกิดอะหยังก่อ เกิดอัศจรรย์ อัศจรรย์ เกิดอะหยังก่อ อัศจรรย์ เกิดอัศจรรย์ เจ้า เออ หยังขึ้น เออ สาม พระพุทธเจ้านับตั้งแต่ตรัสรู้เมื่อพระชนมายุได้เท่าใด เออ สี่ เอ้า เหตุการณ์ก่อนปรินิพพาน เออ ขณะพระพุทธเจ้าประทับต้นสาระ มีดอกไม้อะไรที่ร่วงหล่นมาที่ โอ้ ต้นสาระของพระพุทธเจ้า สรีระ เออ สรีระร่างของพระพุทธเจ้า เออ สี่ข้อตุ๊ลุง ฮะ สี่ข้อ โอ้ สี่ข้อ น้องบานเย็น น้องพิสมัย เออ น้องป๊อป น้องแอม น้องยิ้มบ้านป่าหมาก โยมจากบ้านป่าปูเนี่ยเจ้า เออ น้องโก้เนาะ เจ้า ตอบมาเนาะ เจ้า ขอบคุณเนอะตุ๊ลุง เออ เจริญพร เจ้า เจริญพร โอ้ ปัญหาสี่ข้อก่อนเน่อ ตุ๊ลุงยังบ่ฟังบ่ตันบ่จ๋ำ ใผตอบได้ตอบมาเน่อ กำเดียวจะจบละ ฮัลโหล สองโหล เจ้า เออ น้องพิสมัยตอบว่าเจื้อใด ข้อตี้นึ่ง นางวิสาขาไปไหว้พระพุทธเจ้า อายุ 7 ขวบเจ้าตุ๊ลุง เออ สอง สอง นึกปัญหาไม่ได้เลย เออ พระพุทธ ข้อสองจ๋ำบ่ได้ พระพุทธเจ้า เออ แล้วสามเหรอ ข้อสามนี่มีดอกไม้ ดอกไม้สามต้นสาระอะ เออ ต้นไม้สาระ เออ ถ้าอย่างข้อ ข้อสี่ ข้อสี่อย่าง ยาวล้ำไปนะเตรียมพร้อม เนาะ เนาะ ปัญหาวิทยุนี่บ่ต้องถามยาวเนาะ หลายข้อนี่จ๋ำบ่ได้ หลายข้อจ๋ำบ่ได้ เป๋นหยัง แล้วตอบปัญหาลุงหั้นสักข้อแล้ว เออ อย่างก็ข้อตี้สองอะ ความเพียรอะ วิริยะคือความ เออ อีลุงตะกี้อะ วิริยะแปลว่าความเพียร ปัญญาคืออะหยัง อาวุธ ฮะ ปัญญาคืออาวุธของคน ปัญญาคือความรอบรู้ เนาะ อาวุธของคนเนาะ ถาม ถาม เออ เออ ยินดีเน่อ เจริญพรเน่อ คุณพิสมัยตอบมาแล้ว โอ้ ยินดีกับปี้น้องตังหลาย คุ้นเกยกั๋นดีกว่า ฝากมิตร ฝากฝี ฝากใค่กับกั๋นดีกว่า ฮัลโหล ครับ โอ้ เอาทำแล้ว ครับ มหาชนกข้ามแม่น้ำใหญ่ด้วยเรือด้วยกำลังสำเร็จ อาศัยธรรมะหยัง เออ พระมหาชนกว่ายน้ำมหาสมุทรอาศัยธรรมอะหยัง จึงว่ายจากฝั่งนี้ไปเถิงฝั่งปู๊นสำเร็จ ใผตอบได้ตอบมาเน่อ ฮัลโหล ไหว้สาครับผม ไหว้สา ครับ เออ แต่ว่าฟังรายก๋านตุ๊ลุงแล้วม่วนดี โอ้ ฟังตึงวันกา ครับ โอ้ ยินดีเน่อ แต่คืนนี้ก็ฟังครับ ฮะ เมื่อคืนนี้ฟัง เมื่อคืนแต่คืนนี้เนี่ย ครับ ตี้สารภีนะ ครับผม เออ เปิดวิทยุฟังแหละ ครับ ดีละเอ้ย ตุ๊ลุงครับ เออ เจริญพร อัน บ่าเดี่ยวนี้ละอ่อนมันก็หายไปแล้ว ละอ่อนหายไป มันบ่ตันคนใหญ่ ละอ่อนตอบปัญหาครับ เออ เออ อยากจะคือว่าจัดสักวันนึ่งเป๋นวันของละอ่อนจะได้บ่หา โอ้ มันบ่ได้ก็หา มันนานาจิตตังเนาะ เออเนาะ บ่ใจ้ก็ละอ่อนฟังนี่ เนาะ เออ ละอ่อนมันก็หายไปแล้ว เออ บ่หายไปไหน เออ บ่หายไปไหน เออ ละอ่อนบ่ได้ตอบปัญหา เออ บ่ได้ตอบ บ่ตันเปิ้น เออ บ่ตันเปิ้น เออ มันเป๋นปัญหาธรรมนี่เขาตอบบ่ได้ กูเตื้อเขาตอบปัญหาเชาลูก โอ้ เออ ละอ่อนตอบได้ สูงเต้าจ๊าง เกิดลูกตังหัว สูงเต้างัว เกิดลูกตังข้าง ละอ่อนมันตอบได้ ครับ อันนี้เป๋นธรรมะธัมโมมหาชนก ว่ายน้ำมหาสมุทร เพราะอาศัยธรรมอย่างเงี้ย ละอ่อนมันตอบบ่ได้ ครับ เออ ตุ๊ลุงครับ ครับ ผมใค่ถามปัญหากับละอ่อนเนาะ เออ อยากจะถามมันลูกๆ หลานๆ นักเรียนทั้ง ครับ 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 โวยๆ นั่นเนอะ เออ ห้าเนี่ยเป๋นของใผ แล้วก็ เออ ข้อครับ ศีล ห้าครับ เออ ของใผ แล้วก็ข้อ 1 เถิงข้อ 5 มีหยังพ่องครับ เออ อั้นกา ก็ขอหื้อลูกหลานนักเรียนตังหลายตอบมาก่อนเด้อ เออ ครับ ยินดี เออ ยินดี ยินดีเนอะ เออ เปิ้นใค่หื้อลูกหื้อหลานตอบว่ะ เปิ้นบ่ใค่หื้อคนใหญ่ตอบเตื้อ ใผได้หาน้องอาร์ม น้องป๊อป น้องพิมพ์ น้องบิม น้องบิว น้องโก้ น้องปะมาก ใผตอบได้หา ศีลห้าข้อเป๋นศีลของใผ แล้วก็เปิ้นหื้อเว้นอะหยังพ่อง ใผตอบได้หา น้องนุ่งสูงซองตังหลาย ตอบได้ตอบมาเน่อ เนี่ย มันเป๋นอย่างเอี้ย เฮาจ๋ำกัดกับละอ่อน มันบ่ตันตั้งตั๋ว แล้วก็เสียเวลาไปแล้ว เอา คนใหญ่ตอบก็ได้ เอา ตอบก็ได้ ใผตอบได้ตอบมาเน่อ one two three ยังเวลาแถมน้อยเดียวเน่อ ฮัลโหล กราบไหว้สาครับ อัน ตุ๊ลุงครับ เออ อนุโมทนาสาธุครับ เออ ศีลห้ามีห้าข้อครับผม เออ เว้น เป๋นศีลของ เว้นจากก๋าน เว้น ฆ่าสัตว์ครับ เออ สอง เว้นจากก๋านลักทรัพย์ สาม สาม เว้นจากก๋านประพฤติผิดในกามครับ สี่ สี่ เว้นจากก๋านพูดโกหกครับ ครับ ห้า ห้า เว้นจากก๋านดื่มสุราครับ ครับ เป๋นศีลของใผ เปิ้นถามว่า อ๋อ เป๋นศีลของฆราวาสครับ เออ ของนะครับ ของฆราวาส ของ อัน ของอุบาสก ผู้ตี้ครองเรือนนะครับ อุบาสก อุบาสิกา อุบาสก อุบาสิกานะครับ ครับ หรือว่าผู้ครองเรือนทั่วไปตี้ว่า เออ ผู้มีศรัทธาครับ ครับ ตุ๊ลุงครับ ไหว้สาครับ ผมขอตอบอันตี้พระมหาชนก เออ อันนั้นก็คือเปิ้น อาศัย บำเพ็ญเพียรวิริยะ โอ้ เออ ถูกต้องละ วิริยะปารมีเนาะ ครับ ไหว้สานะครับ เออ เจริญพรเน่อ ครับ ตุ๊เจ้าก็ว่าจาวบ้าน ครับ เป๋นจาวบ้านกา โอ้ ถูกต้องหมดเน่อ อาศัยความพยายาม เตวดาไปคุ้มขังฮักษาตลอด เปิ้นจะจ้วยมหาชนกก็บ่ยอม เอาจ๋นป๊นจ๋นได้ ฮัลโหล เออ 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 โกริตะกับอุปติสสะ เป๋นจื้อของใผ ในสาวกของพระพุทธเจ้า เออ อันนี้ก็สำคัญเน่อ ใผตอบได้ตอบมาเน่อ โกริตะ อุปติสสะ โกริตะ เป๋นจื้อของใคร ใผตอบได้หา ยังเวลา 2 นาทีนะเน่อ กำเดียวเอากั๋นย่างกั๋นแล้ว ฮัลโหล เออ เอา ถูกต้องละครับ เออ ถูกต้องละ เป๋นพระโมคคัลลานะกับพระสารีบุตร เปิ้นตอบมาแล้วเน่อ น้องพิสมัยเน่อ บัดเดี๋ยวนี้ชาวพุทธของเฮานี่เก่งขึ้นมาจัดนักแล้ว ขอขอบคุณอนุโมทนากับกู้คนกู้คนเน่อ ฮัลโหล นมัสการเจ้า เออ นี่ลำปางหลวงนะเจ้า อ๋อ ลำปางหลวงแหละ เจ้า เปิ้นจะกิ๋นข้าวสลากเตียนดำนะเจ้าต้าน เออ 15 ค่ำหน้านี่แหละ เจ้า เตียนดำนะเจ้า วันตี้หยังหา วันตี้ 22 เจ้า อ๋อ วันตี้ 22 กิ๋นข้าวสลาก วัดลำปะ เจ้า ลำปางหลวงแหละ เจ้า โอ้ ถ้าอย่าม่วนแต๊ โอ้ แต๊ ขอเอาบุญบารมี ขอหื้อต้านหายวันหายคืน เจ้า อนุโมทนาเน่อ เจ้า ปั่นปอน ขอพระธาตุลำปางหลวง เออ พระธาตุลำปางหลวง คุ้มครอง จงดลบันดาลหื้อต้าน เออ หายวันหายคืน โอ้ ยินดีตวยเน่อ เจ้า แล้วตอนนี้ไอ้สารีริกธาตุเปิ้นมาพักอยู่วัดลำปางหลวงนะเจ้า โอ้ แหละ เจ้า อ๋อ สารีริกธาตุมาลำปางหลวง บ่ใจ้ เปิ้นมาจากศรีลังกานะเจ้า เออ มาพักตี้ลำปางหลวงหลายวันแล้วก้า เจ้า วัน นึ่งวันตี้ตะวานี่บ่ได้เจ้า เออ มาตะวานี่ ปี้น้องลำปาง ขอดลบันดาลหื้อ เออ สาธุ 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 เจ้า เออ นมัสการนะเจ้า เจริญ เออ เติงแหละ เจ้า เออ บ่เป๋นหยัง ฟังเสียงเอาก็ได้เน่อ เจ้า ตึงวันเจ้า มาอยู่บ้านเจ้าตึงวัน ตึงวัน เออ ไหว้พระตวยตึงวัน เออ ถ้าคือเติงหาก็คือฟังเสียงเอาก็ได้ เออ ยินดีเน่อ เจ้า นมัสการเจ้า เจริญพร เจ้า สาธุเจ้า เออ เจริญพร โอ้ ลำปางหลวงปู้นเน่อ เปิ้นโทรมา เปิ้นจะกิ๋นข้าวสลากวันตี้ 22 อยู่ใก้ๆ เคียงๆ นะ ก็ปากั๋นไปกิ๋นข้าวสลากตวยกั๋นเน่อ โอ้ ตุ๊ลุงบ่ได้ไปเฮ้ย มันไก๋เนาะ บุญเปิ้นนัก เปิ้นได้ตานก๋วย ใค่ขอตานตวยสักก๋วยขี้เปี้ย บ่ได้ตานสักขี้เปี้ยสักกำ ไก๋ล้ำไป ใผอยู่ใก้ๆ ไปเน่อ พระบรมมหาริกธาตุ เปิ้นไปจอดอยู่ตี้ลำปางหลวง ใผใค่หันไปไหว้ไปสาเหียเน่อ เออ เป๋นสารีริกธาตุ กระดูกร่างก๋ายของพระสัมมาสัมพุทธเจ้า เอามาจากประเทศศรีลังกา โอ้ ประเทศศรีลังกานี่ใก้อินเดียกว่าประเทศไทย แต่ว่าความเจริญในตางพระพุทธศาสนานี่ มาเจริญตี้ประเทศไทย บ่เจริญตี้ศรีลังกา อะโหล ครับ ไหว้สาตุ๊ลุงครับ เออ จากบ้านกาดแม่วางครับ โอ้ บ้านกาดแม่วางปู๊น ตุ๊ลุงทองจะมาวัดดอย โอ้ ดอยสัพพัญญูนะ ครับผม จะอดสาไปเหียกะมอ จะเอารถตี้เจ้าคุณเปิ้นหื้อมูลนิธินะ ครับ หื้อตุ๊ลุงนะ ครับ จะเอาไปตวยนะ ครับ เออ วันนี้ผมก็จะประกาศหื้อศรัทธาพี่น้องบ้านกาดแม่วางเนาะ โอ้ บ้านกาดแหละ ครับ เออ เขาว่าสัพพัญญูนี่เปิ้นอยู่อันอำเภอแม่วางนะครับ เออ บ่ ครับ เออ ทีนี้จะบอกหื้อศรัทธาจาวบ้านเนาะ ไปฟังตุ๊ลุงวันนี้ เออ บ่ใจ้ตุ๊ลุงบ่ได้เตศน์ จะไปฮ่วมเปิ้นบ่ได้ อ๋อ ไปฮ่วม ไปฮ่วมเปิ้นบ่ได้ ครับ เออ เป๋นบุญแล้วครับ ตี้ได้หันแน่ตุ๊ลุง เออ เออ เพราะว่าเมินละ บ่ได้หันแน่ตุ๊ลุง บ่ได้หันต๋า บ่ได้หันหน้าเนาะ ครับ ครับ วันนี้จะไปกี่โมงครับตุ๊ลุงครับ บ่ายโมงเน่อ ครับ บ่ายโมงเปิ้นเริ่มเลย อ๋อ ไปเจ๊าเหลือนั้นสักหน่อยก็ได้ ครับ กิ๋นข้าว ไหว้สาตุ๊ลุงครับ กิ๋นข้าวเจ๊าๆ เข้ามาอั้นก็กิ๋นข้าวงายแล้วห่อข้าวไปตวยก็ได้ ครับ โอ้ จาวพุทธเฮาบ่าเดี่ยวนี้ตื่นเต้นกั๋นเน่อ ครับ ปี๋นี้บ่ว่าวัดใด คนเข้าวัดเข้าวา นอนวัดนอนวา จ๋ำศีลกิ๋นตานกั๋น ครับ โอ้ นักแต๊ๆ เป๋นตี้น่า ครับ อนุโมทนา ครับ เจ้าคนเปิ้นเกียมเก้าอี้ไว้ เป๋นหมื่นปู๊นน่ะ หื้อคนนั่งวันนี้นะ มันเสียท่าไปหน่อยนะ มันขาดประชาสัมพันธ์นั่นนะครับ เออ ประชาสัมพันธ์ แม่วางแต๊ๆ ก็ยังบ่ค่อยฮู้กั๋น เออ อั้นแหละ แต่ผมนี่ผมฟังตุ๊ลุงกู้เจ๊า เออ ฟังเต๊อะเน่อ ครับ ฟังเต๊อะ ฟังเต๊อะ เอาลูกหลานมาฟังตวย เออ ครับ เออ ครับ กลุ่มหนุ่ม สาธุ ครับ กลุ่มหนุ่มสาวจังหวัด เอารถด่วน เอารถด่วนขบวนพิเศษ อ๋อ ไปจอด ก็นั่นแหละ ไปจอดตี้สถานี ครับ เออ เอ๊ะ สินแล้ววันนี้อันอะหยังก็ครับ ฮะ ตี้ว่าไปวัดสารภีนั่นน่ะ เออ ไปวัดต้าต้นกวาว อ๋อ เปิ้นได้ อันนั้นท่านมหาไพศาลเนาะ เปิ้นไป เออ นั่นน่ะ เปิ้นได้เงิน เปิ้นได้เงินแสนป๋ายก่อนก้ากั๋นเตศน์นะ โอ้โห เออ เอ๊ะ ถ้ามาตังแม่วางนี่คงจะมาเถิงแล้วเนาะ แต่คืนนี้ตี้พระนอนหนองเพิ่งได้ 800,000 ป๋าย โอ้โห ตี้ตุ๊ลุงไปเตศน์คืนนี้นะ ครับ โอ้ ได้เนาะ บ่าถั่วบ่าถินมากิ๋นเป๋นซ้าบ่าเละบ่าเล่น ครับ เออ เออ ครับ ดีนะครับ เจ้า เจริญพรเน่อ เออ เจริญพร เจริญพร ยกมือไหว้เน่อ ตุ๊ลุงจะปั๋นปอนแล้วเน่อ เพราะมันจะขวายล้ำไป อายุวัฑฒะโก ธนวัฑฒะโก สิริวัฑฒะโก ยสวัฑฒะโก พละวัฑฒะโก วัณณะวัฑฒะโก สุขะวัฑฒะโก โหตุ สัพพะทา ทุกขะโรคา พยา เวรา โสกา จันตุ จุปัตตวา อเนกา อันตะรายาปิ วินาสสันตุ จะ เตจะสา ชะยะสิทธิ ธะนัง ลาภัง โสตถิ ภาคะยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสา จะ อายุ จะ จีวะ สิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ พระธรรมเดือนกรกฎาคม พุทธศักราช 2541 สมเด็จองค์ปฐม ทรงตรัสสอนปกิณกธรรมไว้มีความสำคัญดังนี้ 1. นิพพานังปรมังสุญญัง แปลว่านิพพานเป็นธรรมว่างอย่างยิ่ง หมายถึงว่างจากกรรมทั้งปวง ทั้งดีและชั่ว หมดหรือพ้นจากธรรมสมมุติทั้งปวง ดีชั่วบุญบาปล้วนเป็นธรรมสมมุติทั้งสิ้น พระอรหันต์ท่านถือว่าขันธ์ห้ามิใช่เรา ไม่มีในเรา เป๋นอกาลิโกด้วยเหตุนี้ พวกที่ยังปฏิบัติไม่ถึงจงหมั่นพิจารณาร่างกายให้มากๆ ไม่ว่าจะทำงานทางโลกก็ดี ทางธรรมก็ดี มีอันสิ้นสุดลงถ้าหากร่างกายนี้มันพัง ให้ทำจิตพร้อมปล่อยละวางทุกสิ่งในวาระสุดท้ายของชีวิต กำหนดจิตมุ่งสู่พระนิพพานจุดเดียว ระหว่างยังทรงชีวิตอยู่อย่าเศร้าหมองกับสิ่งกระทบทั้งปวง ทุกอย่างเป็นเรื่องธรรมดา ยังมีร่างกาย ขันธ์ห้าก็ยังมีอายตนะ ต่างทำหน้าที่อยู่เป็นธรรมดา แต่ต้องกำหนดรู้อยู่เสมอว่า เหล่านี้มิใช่เรา ไม่มีในเรา เราคือจิตที่มาอาศัยอยู่ชั่วคราวเท่านั้น จึงจักต้องฝึกอานาปานสติ เพื่อคุมจิตให้มีสติสัมปชัญญะสมบูรณ์ ฝึกให้มันระลึกรู้ ฝึกกำหนดให้จิตมันชิน ให้มันว่างจากนิวรณ์ทั้งห้า จนเกิดความเป็นอัตโนมัติเกิดขึ้นได้ ข้อ 2 การคิด อย่าคิดไปไกลมากนัก ต้องเอาปัจจุบันธรรมเป็นหลัก แม้เรื่องประหยัดก็ให้ประหยัดได้ตามความสมควร ขาดความพอดีก็เบียดเบียนร่างกายตนเองและผู้อื่น ทุกอย่างให้อาศัยพรหมวิหารสี่เป็นหลัก แม้การปล่อยวาง ก็พึงปล่อยวางด้วยปัญญา จักมีอารมณ์เบาใจ ต่างกับวางเฉยด้วยความไม่พอใจ ซึ่งเป็นอารมณ์หนัก เพราะเป็นอารมณ์เก็บกด ให้พิจารณาอารมณ์เหล่านี้ให้ดีๆ จักเห็นกิเลสได้อย่างชัดเจน ไม่ต้องฝืนโลก ไม่ฝืนธรรม ไม่ฝืนธรรมดา การปฏิบัติธรรมจักให้ก้าวหน้า ต้องเข้าหาธรรมดา หรือความเป็นจริงอยู่เสมอ โดยเฉพาะไปกังวลกับกฎของกรรมของพระอรหันต์ ซึ่งกิเลสเล่นงานจิตของท่านไม่ได้ ก็เล่นงานร่างกายท่าน ขันธมารจักเล่นงานท่านหนัก ให้ยอมรับความจริงว่ามันเป็นของธรรมดา 3. อย่าห่วงใครว่าทำให้เราเป็นทุกข์ แม้แต่กฎของกรรมที่ตามมาให้ผลในขณะนี้ก็ตาม ให้อยู่ในอารมณ์สักแต่ว่า ก็จักไม่ทุกข์ไปกับมันด้วย พิจารณาให้ดี จิตจักมีความปล่อยวางมากขึ้น ด้วยปัญญาพิจารณาทุกสิ่งทุกอย่างตามความเป็นจริง เช่น จงอย่าสนใจในจริยาของผู้อื่น คนที่ไม่ถูกกล่าวหาหรือตำหนิติเตียนเลยไม่มีในโลก หากจิตยังอยู่ก็ไปไหนไม่ได้ การฟังคนพูดมีสองประการ คนพูดด้วยเจตนาไม่ดี ฟังแล้วพิจารณาไม่มีประโยชน์ ก็วางทิ้งไปเลย แต่หากคนพูดดีมีเจตนาติเพื่อก่อ ก็ต้องฟังแล้วแก้ไขตนเอง ไม่ใช่ใครพูดอย่างไรก็ไม่สนใจ หรือฟังแล้วเกิดอารมณ์ 2. เลยไม่ยอมฟังต่อ ก็ไม่ถูก เราอยู่ในโลก จงอย่าหนีปัญหา ร่างกายยังอยู่ อายตนะยังดีพร้อมก็ต้องฟัง แต่ฟังอย่างมีสติสัมปชัญญะ ฟังแล้วพิจารณา อย่าใช้อารมณ์ตัดสิน หรือใช้ทิฏฐิของตน จักผิดพลาดได้โดยง่าย 4. ให้รักษากำลังใจที่จักต่อสู้กับอุปสรรคที่เข้ามาในชีวิต การต่อสู้ไม่ใช่เพื่อจะเอาชนะบุคคลเหล่านั้น หากแต่สู้เพื่อการปล่อยวาง การยึดมั่นถือมั่นในสักกายทิฏฐิแห่งตน รักษากำลังใจเมตตาให้พรหมวิหารสี่ วางกรุณา มุทิตา อุเบกขาขึ้นในจิตใจตนเอง มองเห็นทุกสิ่งทุกอย่าง เป็นธรรมดาของชาวโลก การนินทาสรรเสริญหรือโลกธรรมแปดเป็นเรื่องธรรมดาที่ทุกคนต้องประสบ หากปรารถนาความพ้นทุกข์จงอย่าไปคิดแก้ที่ผู้อื่น คือภายนอก ให้แก้ที่ใจตนเอง ภายใน ใครจักว่าอย่างไรก็ช่าง อย่าลืม แพ้เป็นพระ ชนะเป็นมาร แต่พวกเจ้ามักจะเผลอชอบเป็นมารเสียเอง 5. เรื่องการเจ็บไข้ได้ป่วย ย่อมมีขึ้นได้ตามวาระกฎของกรรม และเป็นธรรมดาของการมีร่างกาย ไม่มีใครที่เกิดมามีร่างกายแล้ว จักหนีการเจ็บแก่และตายไปได้พ้น ทุกรูปทุกนามล้วนตกอยู่ภายใต้ห่วงไตรลักษณ์ จงพิจารณาทุกสิ่งทุกอย่างตามความเป็นจริง มีแต่อริยสัจเท่านั้นที่จักนำจิตของตนให้พ้นทุกข์ จักต้องเห็นตามความเป็นจริงทุกอย่าง ยอมรับนับถือความเป็นจริงนั้นอย่างจริงใจ จึงจักพ้นทุกข์ได้ พิจารณาอริยสัจให้ครบต่อไปเป็นวงจร และจิตจักทรงตัวยอมรับนับถือกฎธรรมดาอย่างจริงจัง และจริงใจ รู้หนทางพ้นทุกข์ได้แน่ ถ้าหากทำได้ 6 ให้มองดูทุกอย่างเป็นเรื่องธรรมดา ถ้ามีเรื่องใดผิดธรรมดา ก็แสดงว่าจิตยังฝืนไม่ยอมรับความจริง จิตดวงนี้จักไปพระนิพพานไม่ได้ จำจุดนี้เอาไว้ให้ดี อนึ่ง อย่าไปแก้ธรรมภายนอก เนื่องด้วยปกติธรรมวุ่นวายอยู่อย่างนี้เป็นปกติ จงดูและแก้ไขธรรมภายในให้จงหนัก แก้ไขให้ถูกจุด ก็จักพ้นทุกข์ได้โดยง่าย 7 อยู่ในโลกย่อมหนีภัยของธรรมชาติไม่พ้น ฟังข่าวต่างประเทศระยะนี้ ต่างประเทศมีภัยธรรมชาติคุกคามอยู่เสมอ ไม่เว้นแม้แต่บางจุดในประเทศไทย ภัยธรรมชาติเหล่านี้นับวันจักทวีความรุนแรงยิ่งขึ้น คนสมัยนี้มักมัวเมาชีวิตคิดว่าตนเองยังไม่ตาย ทั้งๆ ที่รู้ว่าเกิดมาเท่าไรก็ตายหมดเท่านั้น หลงในร่างกายคิดว่ามันเป็นเรา เป็นของเรา ทั้งที่ร่างกายเป็นเพียงธาตุสี่ เข้ามาประชุมกันชั่วคราวด้วยกิเลส ตัณหา อุปาทาน และอกุศลกรรมเป็นเหตุ ไม่ช้าไม่นานธาตุทั้งสี่เหล่านี้ก็แตกดับไปตามกาลสมัย จิตที่ยังไม่หมดกิเลสตัณหาอุปาทานอกุศลกรรม ก็แสวงหาภพ หาชาติ ไปเกิดตามกรรมต่อไปไม่รู้สิ้นสุด ให้พิจารณากฎของกรรมให้ลึกซึ้ง ทั้งกายกรรม วจีกรรม มโนกรรม อันใดจักเป็นปัจจัยให้ต้องไปจุติ ก็จงเพียรลดละซึ่งกรรมนั้น การเกิดก็เพราะกรรม การมีชีวิตอยู่ก็อยู่ด้วยกรรม การกระทำสามประการจึงต้องควบคุมความประพฤติของกาย วาจา ใจ ให้อยู่ในขอบเขตของศีล สมาธิ ปัญญา และกรรมบถ 10 ประการ ทำทุกอย่างเพื่อพระนิพพานอย่างเดียว จิตมุ่งตัดกิเลสให้หมดไปจากใจเท่านั้นเป็นพอ 8 ดูร่างกายที่ไม่เที่ยงเข้าไว้ จิตใจไม่มีอำนาจที่จักบังคับให้ร่างกายนี้เที่ยงได้เลย เหล่านี้เป็นกฎธรรมดา จงหมั่นพิจารณาให้จิตยอมรับนับถือกฎของธรรมดาเหล่านี้ การไม่ฝืนกรรมเป็นของดี เป็นการปฏิบัติเพื่อมรรคผลนิพพานโดยแท้ 9 อย่าห่วงใยอนาคต ให้รักษากายวาจาใจในปัจจุบันให้ดีที่สุดเท่าที่จักทำได้ เรื่องต่อไปข้างหน้าจักเป็นอย่างไรนั้น ก็สุดแล้วแต่กฎของกรรม แล้วจำกฎของธรรมดาจุดหนึ่งเอาไว้ให้ดีว่า ไม่ว่าจักทำดีขนาดไหน ขึ้นชื่อว่าจักไม่ถูกด่าถูกนินทานั้นไม่มี เรื่องเหล่านี้เป็นโลกธรรมดา อย่าไปสนใจ ให้ปล่อยวางไม่ว่าจักโดนกระทบมากหรือน้อย ก็ถือว่าเป็นความโง่ของตัวเราเอง ที่อยากเกิดมาในโลก ให้ต้องพบกับคนเขาด่า เขานินทา ถ้าไม่โง่เสียอย่างเดียว ไปพระนิพพานเสียแล้ว ใครจักด่าหรือก็ไม่มี จะไปโกรธคนด่าคนนินทา เพราะเป็นเรื่องธรรมดา โลกธรรมแปดไม่มีใครหลีกเลี่ยงได้พ้น พิจารณาเหล่านี้ให้มาก จิตจักเป็นสุข เนื่องด้วยยอมรับกฎของธรรมดา 10 ร่างกายที่เห็นอยู่นี้ ล้วนเป็นสมบัติของโลก ไม่มีใครสามารถเอาไปได้ ไม่ช้าไม่นานต่างคนต่างตายไปหมด ไม่มีกำว่าจีรังยั่งยืนสำหรับร่างกาย ให้เคารพกฎของธรรมดาให้มากๆ แล้วพยายามรักษาอารมณ์ของจิตอย่าให้เศร้าหมอง พิจารณาร่างกายไม่ใช่เรา ไม่ใช่ของเราให้จงหนัก เราคือจิตที่จักไปเสวยกรรมดีกรรมชั่ว เมื่อร่างกายนี้ตายไปแล้ว แต่ถ้าหมดกิเลสก็ไปพระนิพพาน พ้นจากกรรมดีกรรมชั่วโดยสิ้นเชิง 11 อย่าหนักใจในเหตุการณ์ใดๆ ทั้งหมด ทุกสิ่งทุกอย่างที่เกิดขึ้น ให้ถือว่าเป็นกฎของธรรมดา ให้ตั้งใจมองทุกสิ่งทุกอย่างเป็นกฎของธรรมดาเข้าไว้ จิตจักได้ไม่ทุกข์ อย่าลืมความตาย อย่าลืมจุดมุ่งหมายที่จักไปพระนิพพานแห่งเดียว พยายามอยู่อย่างไม่มีปัญหา ดีกว่าอยู่อย่างมีปัญหา รักษาอารมณ์ของจิตใจให้อยู่เป็นสุขและสงบให้มากๆ ไม่มีคำนินทาสรรเสริญของใคร จักมาช่วยจิตใจของเราให้ไปพระนิพพานได้ มีแต่กำลังใจที่จักตั้งมั่นอยู่ในศีลสมาธิปัญญาเท่านั้น ที่จักช่วยตนเองได้ ตนเท่านั้นที่เป็นที่พึ่งแห่งตน คำพูดของบุคคลใด ไม่สามารถจักช่วยใครให้ดี หรือให้เลวได้ เหมือนฝนตกขี้หมาไหล จะไปเก็บเอาคำสรรเสริญหรือคำนินทาก็เหม็นเท่านั้นเอง จงอย่านำคำนินทาหรือสรรเสริญเข้ามาเก็บไว้ในใจ หากยังติดอยู่ในถ้อยคำเหล่านี้ ก็เท่ากับยังติดเกิดอยู่นั่นแหละ 13 ทำอารมณ์เบาๆ อย่าไปเคร่งเครียดกับทุกสิ่งทุกอย่างให้มากนัก ให้เห็นทุกสิ่งทุกอย่างตามความเป็นจริง ว่าเกิดขึ้น แล้วตั้งอยู่ ก็ดับไปเป็นธรรมดา คำว่าจีรังยั่งยืนย่อมไม่มีในทุกสิ่งทุกอย่างในโลกนี้ ให้ทำอารมณ์ยอมรับทุกสิ่งทุกอย่างตามความเป็นจริง ด้วยความเบาใจ แล้วปัญญาจะเกิดขึ้นมาระงับ ตัดกิเลสได้ ตรัสเพียงสั้นๆ แค่นี้ ให้ไปพิจารณาตีความหมายเอาเอง จักได้เนื้อหาสาระธรรมเป็นอเนกประการ ฟังข่าวน้ำท่วมเมืองจีน ก็จงอย่าประมาทว่าสถานการณ์เยี่ยงนี้จะไม่เกิดขึ้นกับเมืองไทย ให้ติดตามข่าวพยากรณ์อากาศ แล้วทุกสิ่งทุกอย่างให้ลงเป็นกฎธรรมดา อันไม่มีใครจักฝืนธรรมดาหรือกฎของกรรมไปได้ จงทำจิตให้ยอมรับ แล้วจิตจักเป็นสุข มีความสบายใจในทุกๆ สถานการณ์ กายทุกข์ก็ช่างมัน กิจการงานจำเป็นจะต้องทำตามหน้าที่ให้ดีที่สุด แม้ทุกข์ก็ช่างมัน รักษาอารมณ์ของจิตให้เป็นสุขก็แล้วกัน สุขที่ดีที่สุด คืออารมณ์รักพระนิพพาน จิตพระอรหันต์มีความรู้สึกอยู่ตลอดเวลาว่า รูป เวทนา สัญญา สังขาร วิญญาณนั้นไม่ใช่เรา ไม่ใช่ของเรา ความทะยานอยากให้ร่างกายนี้ทรงอยู่ต่อไป หรืออยากให้ร่างกายหายป่วยด้วยกิเลสตัณหานั้นไม่มี รักษาได้เท่าที่จะรักษาได้ หายหรือไม่หายก็เรื่องของมัน ความตายจะเข้ามาถึงก็เรื่องของมัน จิตของท่านอยู่จุดเดียวคือพระนิพพาน ยอมรับกฎของกรรมโดยไม่ดิ้นรน พร้อมอยู่พร้อมไป จิตไม่เป็นทุกข์ ไม่หวั่นไหวในความตาย ให้หมั่นจดจำปฏิปทาของพระอรหันต์ แล้วพยายามปฏิบัติให้ได้ด้วย แม้ชั่วคราวก็ยังดี พยายามฝึกจิตตนเอง อย่าได้อิ่ม อย่าได้เบื่อในการใคร่ครวญธรรมะ จิตจะก้าวหน้าจากความเพียรที่ต่อเนื่อง สามารถจะเข้าพระนิพพานได้ในชาตินี้ ปกิณกะธรรม อุบายที่ทรงเมตตา แนะวิธีเข้าพระนิพพานแบบง่ายๆ สำหรับผู้ที่มีพื้นฐาน ได้สังโยชน์สามข้อแรกแล้ว ก็คือรู้ลม รู้ตาย รู้นิพพาน กามกินนอนสามตัวนี้ยังติดกันมาก ซึ่งล้วนแต่เป็นต้นเหตุที่ทำให้เกิดร่างกาย หรือรูปนาม ขันธ์ห้าทั้งสิ้น อันเป็นโทษของการเกาะติด หากละวางได้ก็เป็นคุณ ซึ่งมีอยู่ในศีลแปดทั้งสิ้น อธิศีลมีศีลห้ารองรับ ก็พ้นอบายภูมิสี่ได้ถาวร อธิจิตไม่ติดในกาม กิน นอน มีศีลแปดรองรับ ก็พ้นเกิดพ้นตาย อธิปัญญาจิตไม่ยินดียินร้ายในสมมุติของโลก และขันธโลก ในสมมุติบัญญัติหก คือหมดอุปาทาน มีศีล 10 และศีล 227 รองรับ จิตวางสมมุติได้ จิตก็วิมุตติทั้งกาย วาจา ใจ พระธรรมเดือนสิงหาคม พุทธศักราช 2541 สมเด็จองค์ปฐม ทรงตรัสสอนปกิณกธรรมไว้มีความสำคัญดังนี้ 1. อย่ากังวลใจ ให้พยายามลงกฎของธรรมดาให้ได้หมดทุกเรื่อง จิตใจจึงจักสงบได้ ให้พยายามปลดสิ่งที่ติดอยู่ในใจ ด้วยการพิจารณาลงตัวธรรมดาให้หมด คำว่าอารมณ์เศร้าหมองหรือกิเลส ให้พยายามละตัดวางออกจากจิตให้ได้มากที่สุด จิตหมดจดได้เมื่อไร มาพระนิพพานได้เมื่อนั้น และจำไว้จงอย่าฝืนกรรมของใคร ปล่อยวางให้ได้มากเท่าไรยิ่งดีเท่านั้น ถือว่ามิใช่หน้าที่ ก็เป็นอันว่าใช้ได้ 2. พิจารณาร่างกายของใคร ก็ไม่สำคัญเท่ากับพิจารณาร่างกายของตนเอง เนื่องด้วยความโกรธ ความโลภ ความหลงก็ดี มาจากร่างกายเป็นต้นเหตุทั้งสิ้น ถ้าหากมุ่งพิจารณาร่างกายตามความเป็นจริงแล้ว ก็จักสามารถบรรเทาความโกรธ ความโลภ ความหลงลงได้ จนกระทั่งจิตมีกำลังแรงกล้า ก็จักตัดเหตุทั้งสามประการนี้ลงได้ ขอเพียงแต่ว่าให้มีความตั้งใจในการปฏิบัติให้จริงเท่านั้น มรรคผลนิพพานมีหวังได้แน่ในชาติปัจจุบันนี้ 3. อย่าสนใจในจริยาอาการของบุคคลอื่นให้มากนัก อนึ่ง เมื่อรู้จริยาใคร ก็จงอย่ากล่าวตำหนิให้ซ้ำซาก เพราะจักไม่มีผลดีกับตัวเองเลย จักทำให้กลายเป็นนิสัยจู้จี้ขี้บ่นไปได้โดยไม่รู้ตัว จุดนี้จักต้องกลับนิสัยเสียใหม่ โดยตั้งสติให้มั่นคง เรื่องที่รู้แล้วก็ให้ผ่านไปเลย รู้จักทำเป็นลืมเสียบ้าง อย่าได้เก็บความเลวของผู้อื่นมาเพิ่มให้กับจิตของตนเอง ทั้งๆ ที่ตนเองก็ยังละความเลวของตนเองไม่ได้ จดจำจุดนี้เอาไว้ให้ดีๆ 4. ให้ดูเวทนาของร่างกายเอาไว้ ไม่ว่าใครย่อมหนีเวทนาไม่พ้น สักเพียงแต่ว่าพระอรหันต์ท่านยอมกำหนดรู้อยู่เนืองๆ ว่าเวทนานี้ไม่ใช่เรา ไม่มีในเรา เราไม่ใช่เวทนา จึงสักแต่ว่าเป็นเครื่องอยู่ เป็นเครื่องอาศัยชั่วคราวในขณะที่ยังมีร่างกายอยู่นี้ จักสุขเวทนาหรือทุกขเวทนา หรือไม่สุขไม่ทุกข์ก็ตาม ให้พิจารณาทุกอย่างเกิดขึ้นด้วยการมีร่างกายเป็นเหตุ เพราะฉะนั้น การพิจารณานาม จักต้องน้อมนำเข้ามาสู่รูปอยู่เสมอ การพิจารณารูปก็ให้น้อมนำมาสู่นามอยู่เสมอเช่นเดียวกัน ทั้งสองประการคือรูปและนามนี้ก็ไม่ใช่เรา ไม่ใช่ของเรา 5. อย่าสงสัยในธรรมทั้งปวง กรรมกับธรรมนั้นเป็นประการเดียวกัน การไม่ปรุงแต่งธรรมคือธรรมที่แท้จริงเป็นธรรมล้วน ดูตัวอย่างเช่นร่างกาย จักปรุงแต่งอย่างไร มีฐานะขนาดไหน เมื่อเกิดมาแล้วก็ต้องแก่ ต้องเจ็บ ต้องตายนี้เป็นธรรมดาล้วนๆ เป็นธรรมที่แท้จริง นอกเหนือจากรูปก็คือนามก็เช่นเดียวกัน มีความเป็นธรรมเช่นเดียวกับรูป ถ้าหากจิตใจรู้เท่าทันสภาวะรูปนามโดยแจ้งแทงตลอดแล้ว กิเลสตัณหาอุปาทาน อกุศลกรรม ก็ทำอะไรแก่จิตใจที่เข้าถึงวิมุตติธรรมแล้วไม่ได้ ปฏิบัติไปตามนี้แล้ว จักถึงที่สุดการพ้นทุกข์ได้อย่างแน่นอน 6. ทั้งๆ ที่รู้ว่าร่างกายนี้ไม่มีแก่นสาร แต่จิตใจก็ยังห่วง หวงรักร่างกายของตนเองอย่างยิ่ง อย่าเพิ่งคิดว่าตัดร่างกายได้แล้ว ให้ดูสังโยชน์ที่ค้างๆ อยู่ สังโยชน์เหลือเท่าไรก็พึงชื่อว่า รักและห่วง หวงร่างกายของตนเองมากเท่านั้น การปฏิบัติจะต้องเข้าหาสังโยชน์อยู่เสมอ ที่ใครเขาด่า เขานินทา เราเจ็บแสบร้อน ก็เนื่องในการถือร่างกายนี้ว่าเป็นเรา เป็นของเราทั้งสิ้น หรือแม้กระทั่งใครชม ใครสรรเสริญ เรายินดีพอใจ ก็เนื่องด้วยถือร่างกายนี้ว่าเป็นเรา เป็นของเราทั้งสิ้น เทียบเคียงสังโยชน์เอาไว้ให้ดี จักได้ไม่หลงผิดไป 7. ร่างกายที่เห็นอยู่นี้ เกิดขึ้นแล้วตั้งอยู่ ก็ดับไป นี้เป็นของธรรมดา หมั่นพิจารณาให้มาก แล้วจึงจะตัดการเกาะติดร่างกายนี้ลงไปได้ โดยเฉพาะอย่างยิ่งจะต้องยึดหลักที่พระอนาคามี และพระอรหันต์ท่านทำกันมา คือพิจารณากายคตากับอสุภกรรมฐาน เป็นหลักสำคัญ รู้แล้วแต่ไม่ทำ หรือขยันไม่พอ ความเพียรก็ไม่เกิด มรรคผลก็จะเกิดขึ้นมาไม่ได้อย่างไร พิจารณาอาการ 32 ธาตุสี่ให้จงหนัก วันหนึ่งวันหนึ่งมี 24 ชั่วโมง นึกได้ตรงไหนก็พิจารณาตรงนั้น ไม่จำเป็นต้องนึกทั้งวัน เพียงแต่นึกได้ก็พิจารณาด้วยอารมณ์เบาๆ สบายๆ ห้ามเครียด อาการ 32 มาจากธาตุสี่ให้เห็นด้วยความชัดแจ้งเห็นจริง จึงจักวางทุกสิ่งทุกอย่างที่เกาะติดอยู่นี้ลงได้ 8. คำสอนใดๆ ที่เคยสอนแล้ว ให้ใคร่ครวญไตร่ตรองคำสอนเหล่านั้นเอาไว้ให้ดี แล้วพยายามน้อมจิตด้วยปัญญาให้เข้าถึงคำสอนนั้นๆ อนึ่ง สุขภาพไม่ดีเท่าไหร่ พึงไม่ประมาทในชีวิตให้มากเท่านั้น เช่น ประมาทในเรื่องเสียดายเงินซื้อเครื่องกรองน้ำ ซึ่งจะทำให้พิษเบาบางลง น้ำก็จักสะอาดได้พอสมควร ในเบื้องหน้าเมื่อโรคระบาดหนัก หรือกรณีมีสงครามเกิดขึ้น แม้น้ำจักผ่านเครื่องกรองน้ำแล้ว ก็จักต้องต้มน้ำให้เดือด หยดน้ำมนต์ชาตรีลงไปอีกที จึงจะสมควรในการนั้น อย่าเสียดายค่าของเงิน ซึ่งต่อไปยิ่งจักน้อยค่าลงไปทุกวัน ให้เสียดายชีวิต ถ้าหากจักเดือดร้อนเพราะน้ำไม่สะอาดในเบื้องหน้า 9. ให้พิจารณาร่างกายตามความเป็นจริง โดยยึดหลักร่างกายของตนเองเป็นสำคัญ อย่ามุ่งแต่ดูร่างกายของบุคคลอื่น เห็นร่างกายของตนเองก็จักเห็นร่างกายของบุคคลอื่นด้วย จิตจักเบื่อหน่ายคลายความเกาะติดในร่างกายของตนเองลงได้ ให้ดูสังโยชน์ทุกข้อมีเหตุมาจากร่างกายหรือขันธ์ห้านี้ทั้งสิ้น 10. จิตอย่ากังวล ให้ทำอะไรให้ใคร่ครวญเสียก่อนให้รอบคอบจึงทำ เรื่องราวทั้งหลายต่างๆ ก็จักคลี่คลายลงไปในทางที่ดี ไม่ว่าสิ่งใดจะเข้ามากระทบ ให้พิจารณาทุกสิ่งทุกอย่างเป็นไปด้วยกฎของกรรม ทุกอย่างเกิดขึ้น ตั้งอยู่ แล้วก็ดับไป นี้เป็นกฎของธรรมดา อย่าไปฝืนกฎของธรรมดา ทุกสิ่งทุกอย่างย่อมมีความเสื่อมในท่ามกลาง วัตถุธาตุก็เก่า ร่างกายของคนก็ป่วยก็ตาย ไม่มีใครฝืนธรรมชาตินี้ไปได้ 11 อย่าสนใจในจริยาของบุคคลอื่น จักเป็นเหตุให้เกิดกิเลสขึ้นในจิตของตนเอง ใครจะเป็นอย่างไรให้ปล่อยวาง ดีหรือเลว ก็สุดแล้วแต่กฎของกรรม พิจารณาให้เป็นธรรมดาเสียอย่างเดียว อารมณ์ปล่อยวางก็จะเกิดขึ้นได้โดยง่าย เหตุการณ์ทั้งหลายในโลกก็จักตึงเครียดขึ้นตามลำดับ จงพยายามอย่าประมาทในชีวิต เนื่องด้วยความตายนั้นเข้ามาถึงได้โดยง่าย หมู่นี้คนตายถี่ตายบ่อย ก็เนื่องด้วยกฎของกรรมทั้งสิ้น คนใกล้ก็ตาย คนไกลก็ตาย คนหนุ่มก็ตาย คนแก่ก็ตาย จงเห็นเป็นวาระกรรมของแต่ละคน จงพิจารณาเอาไว้เสมอว่า ร่างกายนี้มีโอกาสตายได้เสมอ 12 อย่าสนใจคำนินทาที่ได้ยิน เนื่องด้วยกรรมทั้งหลายมาแต่เหตุ ชาตินี้รู้อยู่ว่าไม่ได้เป็นไปตามเขานินทา กรรมใหม่ไม่ได้ก่อ ให้ถือว่าเป็นกฎของกรรมแต่ก่อนเก่า ก็จงชดใช้ให้ไปโดยไม่ต้องต่อกรรม ให้พิจารณาให้มากว่า อายตนะ เสียงที่ได้ยินทางหูไม่ใช่เรา จิตของเราหาได้เป็นไปตามคำนินทาก็หาไม่ ปล่อยวางไปให้ถึงที่สุด แล้วจักสบายใจ ประการสำคัญจะต้องรักษากำลังใจของตนเอาไว้ให้ดี อย่าให้หวั่นไหวกับคำนินทา ให้มุ่งทำทุกอย่างเพื่อพระนิพพานเป็นอารมณ์ และเพื่อพระพุทธศาสนาเป็นสำคัญ อย่างอื่นถือว่าเป็นเรื่องธรรมดา เนื่องด้วยนับว่าอุปสรรคของการปฏิบัติธรรมจักมีมากขึ้นตามลำดับ ขอให้อดทนต่อทุกสิ่งทุกอย่าง และปล่อยวางให้ได้ด้วยปัญญา ขอย้ำว่าจะต้องใช้ปัญญาพิจารณาตัวเดียวเท่านั้น จึงจักวางเรื่องที่เข้ามากระทบกายวาจาใจได้ โดยพิจารณาขันธ์ห้าเป็นสำคัญ กายภายนอก กายภายใน วาจาภายนอก วาจาภายใน มีสภาพเหมือนกัน ขันธ์ห้านี้ไม่มีในใคร ไม่มีในเรา ไม่ใช่ของใคร ไม่ใช่ของเรา ที่ยุ่งยากทุกวันนี้เนื่องด้วยอุปาทานขันธ์เป็นต้นเหตุทั้งสิ้น พิจารณาให้ดีแล้วปัญญาจะเกิดขึ้น ทำให้ปล่อยวางทุกสิ่งทุกอย่างลงไปได้ 13 ทำจิตให้สงบ ให้ยอมรับกฎของกรรมทั้งของตนเอง เป็นเรื่องของกฎของกรรมทั้งสิ้น รวมทั้งกฎของกรรมของบุคคลอื่น ก็เป็นเรื่องกฎของกรรมทั้งสิ้น ไม่มีใครฝืนกฎของกรรมไปได้ อย่าลืม สัตว์ทั้งหมดมีกรรมเป็นเผ่าพันธุ์ กรรมนั้นเป็นเครื่องจำแนกสัตว์ จงอย่าฝืนกฎของกรรม ทำจิตให้สงบ ทำจิตให้สบาย มองทุกสิ่งทุกอย่างให้เป็นกฎของกรรม การมีขันธ์ห้าก็ต้องพบกับกฎของกรรมที่มีขันธ์ห้าเป็นธรรมดา อย่าฝืนกฎของกรรม ให้รักษาจิตใจของตนเองให้เป็นปกติ ด้วยการยอมรับในกฎของกรรม 14 พิจารณาให้ดีๆ เรื่องกฎของกรรม กรรมใดถ้าไม่ได้ทำเอาไว้ กรรมนั้นจักไม่เข้ามาถึงเราเป็นอันขาด แม้ตถาคตเองก็ยังถูกด่าถูกนินทา นางมาคันธิยาจ้างคนด่า จนท่านพระอานนท์ทนไม่ไหว นิมนต์ให้ไปเมืองอื่น ตถาคตรู้ว่ากฎของกรรมยังไม่หมดวาระ แม้ย้ายไปเมืองอื่น นางมาคันธิยาก็ยังคงจ้างคนตามไปด่าอย่างไม่มีที่สิ้นสุด ก็ไม่ไปจากที่นั้น โดยตรัสกับพระอานนท์ว่า อธิกรณ์เกิดขึ้นในที่นี้ ถ้าเรื่องยังไม่กระจ่าง ตถาคตจะยังไม่ไปจากที่นี้ แล้วแม้แต่หนีไปเมืองอื่น ก็จะมีคนตามด่าตามนินทาไปทุกเมือง แล้วเราจักหนีไปไหน พวกเจ้าเองเมื่อเป็นลูกของตถาคตก็ย่อมต้องถูกด่าถูกนินทาเป็นของธรรมดา ตถาคตวางจิตอย่างไร ให้ยึดหลักการปฏิบัติตามนั้น จำคำสอนเอาไว้ พิจารณากฎของกรรมเอาไว้ จักมีผลต่อการปฏิบัติมาก 15 จิตนั้นย่อมมีอารมณ์เดียวในขณะจิตนั้นๆ ยกเว้นแต่ว่าบางขณะจิตนั้นมีอารมณ์อื่นมาแทรก ความเสียสมาธิของจิตจึงมีขึ้นนี้เป็นเรื่องธรรมดา การปฏิบัติธรรมก็เช่นเดียวกับการฟังธรรม ต้องอาศัยจิตเป็นเอกัคคตารมณ์เป็นสำคัญ จิตจึงจักมีสมาธิเป็นกำลังตัดกิเลสได้ อนึ่ง พึงระมัดระวังเกี่ยวกับอาหารบริโภคให้มาก ถ้าหากไม่จำเป็น ก็จงอย่าซื้อของภายนอกอันไม่แน่ใจมาบริโภค เนื่องด้วยเวลานี้จักมีโรคระบาดเกิดขึ้นในอาหารหลายชนิด มีข่าวญี่ปุ่น จีน คนตายจากอาหารมีสารพิษเจือปนอยู่เสมอ ต่อไปจักมีเรื่องสารพิษอื่นๆ ตามมาอีกมาก ขอให้ระมัดระวังกันบ้าง 16 อันความห่วงใยและกังวลใจ ไม่ได้ช่วยอะไรให้ดีขึ้น ชนวนสงครามเริ่มขึ้นแล้ว ให้ติดตามข่าวต่างประเทศเอาไว้ให้ดี รวมทั้งข่าวภัยธรรมชาติจะเกิดขึ้นเป็นระยะระยะ ให้ทำความเบื่อหน่าย โลกเป็นเช่นนี้เนื่องด้วยความไม่เที่ยงเป็นเหตุ แล้วพิจารณาให้เห็นธรรมดาของโลก ให้ชำระจิตใจ อย่ายึดเกาะสิ่งใดๆ ในโลก รวมทั้งขันธ์ห้าของตนเองและผู้อื่น ให้พิจารณาเข้าสู่ทุกข์แห่งอริยสัจให้มาก จิตจักเห็นทุกอย่างตามความเป็นจริง แล้วเกิดการปล่อยวางขึ้นอย่างจริงใจ 17 อย่าไปคิดถึงอนาคตที่ยังมาไม่ถึง และอย่าไปคิดถึงอดีตที่ล่วงผ่านมา พยายามประคองจิตให้อยู่กับธรรมปัจจุบันให้มาก อย่าลืมนักปฏิบัติธรรมจักต้องอยู่ในขณะจิตนี้อยู่เสมอ จึงจักมีความสุข อย่าคิดมาก เพราะจักทำให้จิตใจมีแต่ความทุกข์ ร่างกายไม่ดีก็จงอย่าประมาทในชีวิต พยายามกำหนดจิตจับพระนิพพานเอาไว้ให้สม่ำเสมอ 18 ร่างกายไม่ดีจงอย่าห่วงใยใคร ให้ห่วงใยจิตใจของตนเองเป็นสำคัญ อย่าคิดว่าคนอื่นจักตาย ให้คิดเอาไว้เสมอว่าตนเองนั้นก็มีสิทธิ์ที่จักตายได้ตลอดเวลา ใครจักพร้อมหรือไม่พร้อมไม่สำคัญ อยู่ที่จิตใจของตนเอง จักพร้อมที่จะละทิ้งทุกสิ่งทุกอย่างเพื่อพระนิพพานหรือไม่ ละทิ้งในที่นี้หมายถึง ความโลภ ความโกรธ ความหลงแห่งจิตใจของตนเองเป็นสำคัญ อย่าไปมองผู้อื่น 19 การพักผ่อนไม่พอก็เป็นเหตุให้ความจำเสื่อมได้ อย่าไปวางบรรทัดฐานว่าจะต้องพักเวลาเท่านั้นเท่านี้ จะเป็นการเข้าใจพลาด ให้ดูความต้องการของร่างกายเป็นพื้นฐาน ยิ่งสุขภาพไม่ดี ร่างกายก็ยิ่งจะต้องพักผ่อนมากกว่าในยามที่ร่างกายปกติ พึงพิจารณาให้ดี ถ้าหากฝืนร่างกายมากเกินไป ก็จะกลายเป็นการเบียดเบียนร่างกายของตนเอง ยังจิตให้ผู้อาศัยอยู่พลอยได้รับทุกขเวทนาไปด้วย อย่าให้ความสนใจในงานภายนอกเข้ามาทำลายผลของการปฏิบัติธรรมภายใน ให้พยายามหามัชฌิมาให้พบ จักได้ดำเนินไปได้ทั้งงานภายนอกและภายใน ทำงานทุกอย่างให้ทำใจให้สบายๆ จึงจักมีผลงานออกมาดี รวมทั้งการปฏิบัติธรรมด้วย จิตอย่าได้มีความกังวลไม่ว่าด้วยกรณีใดๆ ให้พยายามหาเหตุหาผล ปล่อยวางในทุกๆ เรื่องที่เข้ามาเป็นความกังวลของจิต 20 อย่าทรมานร่างกายให้มากจนเกินไป การงานภายนอกบางอย่างผ่อนผันได้ก็ให้ผ่อนผันไป อย่าไปคิดว่ามีงานภายนอกประการใดที่ทำแล้วเสร็จสิ้นไปได้ ให้มองงานทุกอย่างตามความเป็นจริง จักเห็นได้ว่าไม่มีงานอันใดเสร็จได้อย่างแท้จริง ทุกอย่างล้วนตกอยู่ภายใต้กฎของไตรลักษณ์ เกิดขึ้น ตั้งอยู่ และดับไป โดยมองร่างกายของตนเองเป็นหลัก ไม่ว่าการกิน การนอน การอยู่ ยังอัตภาพให้เป็นไปอย่างไร การงานภายในก็เช่นกัน ร่างกายกินแล้วก็ต้องกินอีก นอนแล้วก็ต้องนอนอีก การอยู่ไม่ว่าจะเป็นการชำระล้างทำความสะอาด การขับถ่ายของเสีย การหาเสื้อผ้ามาใช้สอย ก็ทำแล้วทำอีก หาที่สุดมิได้ การงานภายนอกก็เช่นกัน มีอันต้องทำก็ไม่สิ้นสุด เหมือนกิจที่ทำให้กับร่างกาย ข้อนี้ฉันใดก็ฉันนั้น แต่จำเป็นต้องทำจนกว่าร่างกายนี้จะพังลงไป ดูภาระเหล่านี้ของร่างกายมันหนักหนาสาหัสไหม ถ้ายังมาหลงอยู่กับกิจภาระเหล่านี้ ร่างกายนี้ตายแล้วก็ต้องกลับมาเกิดเพื่อการมีร่างกายอีกต่อไป กิจการงานภายนอกก็เช่นกัน อย่าไปหลงติดอยู่ ให้ทำตามหน้าที่และรู้เท่าทันสภาวะของไตรลักษณ์ตามความเป็นจริง แล้วจงอย่าเกาะอยู่ตามนั้น เกาะงานภายนอกก็ดี เกาะร่างกายก็ดี ยังชื่อว่าเป็นความหลง จะต้องเกิดอีกต่อไป จงมีสติกำหนดรู้ ทำความเบื่อหน่ายไปด้วย ทำตามหน้าที่ไปด้วย จิตจะต้องเพียรหาทางพ้นทุกข์อยู่ตลอดเวลา ให้มุ่งพิจารณาเข้าหาอริยสัจ แล้วจักพ้นจากสภาวะที่ต้องเกิดอีกต่อไป 21 ร่างกายที่เห็นอยู่นี้ ไม่ช้าไม่นานก็มีอันต้องถึงแก่อนัตตาไปหมด ถ้าจักละกิเลสกองไหนก็ตาม ให้ไล่มาลงตรงร่างกายหรือขันธ์ห้าตามความเป็นจริง ให้จิตยอมรับตามความเป็นจริงว่า กิเลสทั้งหลายจักมีขึ้นมาได้ ก็อาศัยขันธ์ห้าหรือร่างกายนี่แหละเป็นเหตุ อย่าไปมองธรรมภายนอก เพราะเป็นเพียงส่วนประกอบเท่านั้น สาเหตุใหญ่ก็คือขันธ์ห้า หรือร่างกายของตนเองนี่แหละเป็นหลัก เป็นแกนนำแห่งกิเลสทั้งปวง อย่าไปโทษธรรมภายนอก ให้พิจารณาธรรมภายในนี่แหละเป็นหลัก พิจารณาให้ลึกซึ้ง อย่าเข้าข้างตนเอง แล้วจักปล่อยวาง หรือละกิเลสได้ด้วยปัญญาอันเป็นสัมมาทิฏฐินี้ 22 คิดถูกแล้วที่ว่าความโกรธ ความโลภ ความหลงคือไฟกองใหญ่ ที่เผาไหม้จิตใจของตนเองอยู่ทุกเมื่อเชื่อวัน ถ้าหากเห็นอย่างนี้แล้ว จงอย่าเอาไฟเหล่านี้เข้ามาเผาไหม้จิตใจ หรือเห็นที่ไหนเขาไฟไหม้อยู่ ก็จงอย่าเข้าไปรับไฟจากเขามา สู้หลีกเสียให้ห่างไกลจักดีกว่า แม้แต่บางขณะไฟเหล่านี้สุมจิตใจ ก็จงทำความเพียรพิจารณาให้ไฟดับไป โดยยกพรหมวิหารสี่ขึ้นมาสู่กายวาจาใจของตนเอง การพิจารณาขันธ์ห้าหรือร่างกายให้ถ่องแท้ จักต้องประกอบด้วยพรหมวิหารสี่ที่ครบทั้งสี่ตัว จิตจักสงบปราศจากไฟก็จักเห็นสภาพขันธ์ห้าหรือร่างกายตามความเป็นจริง ให้เห็นขันธ์ห้าของตนเองเป็นสำคัญ แล้วจักปล่อยวางให้หมดทุกสิ่งทุกอย่างในโลก อย่าไปตัดภายนอก เพราะโลกย่อมวุ่นวายด้วยไฟทั้งสามกองอยู่ตลอดกาล ตลอดสมัย ปล่อยวางตัดภายในจิตของตนเองอยู่ตลอดเวลา กำหนดจิตให้ตั้งมั่นเรียนรู้ เพียรรู้ ตัดอายตนะ ตัดขันธ์ห้า จนให้รู้ถึงที่สุดของความเป็นจริง แล้วจักพ้นทุกข์ 23 อย่าปรุงแต่งธรรม ใครไปอย่างไร ใครมาอย่างไร ให้ปล่อยไปตามนั้น อย่ายึดถือมาปรุงแต่งธรรมให้เกิดความเร่าร้อนขึ้นมาในใจ ปล่อยธรรมทั้งหลายให้เกิดให้ดับไปเป็นธรรมดา จงอย่าท้อถอย การทวนกระแสของจิตเดิมซึ่งเต็มไปด้วยกิเลสตัณหาอุปาทานและอกุศลกรรม เปรียบเสมือนหนึ่งพายเรือทวนน้ำ ก็จะต้องพยายามสู้กับอารมณ์ของจิต ถ้าไม่ละความเพียร วันนี้แพ้ก็ให้รู้ว่าแพ้ไป วันต่อๆ ไปก็จะต้องสู้ใหม่ อย่าท้อถอย และสักวันหนึ่งก็จะมีโอกาสชนะได้สมความตั้งใจ เวลานี้สติยังอ่อนไป รวมทั้งบารมี 10 ก็ยังไม่เข้มแข็งพอ ให้พิจารณาปรับปรุงทั้งสองประการนี้ไปด้วยจิตที่เป็นธรรม เห็นความขาดตกบกพร่องของความเป็นจริง แล้วจักปฏิบัติธรรมได้ผลสำเร็จทุกประการ 24 ให้ดูร่างกายของตนเองเป็นสำคัญ รวมทั้งเอาจิตใจของตนเองเป็นที่ตั้งของการปฏิบัติธรรม การเห็นธรรมภายนอกแล้วเกิดอารมณ์เบื่อหน่ายยังไม่ใช่ของจริง จะต้องเบื่อหน่ายธรรมภายใน คือรูปและนามของตนเอง ซึ่งหาความเที่ยงไม่ได้ แล้วเพียรปล่อยวางรูปและนามของตนเองให้เห็นแต่เพียงสักแต่ว่า เป็นเครื่องรู้ เป็นเครื่องอยู่ เป็นเครื่องอาศัย จิตใจก็ไม่ได้ไปอยู่ด้วย จิตที่หน่ายแล้วจักปล่อยวางจนเห็นเป็นธรรมดาแล้ว ก็จักเข้าถึงสังขารุเปกขาญาณได้โดยง่าย ปกิณกะธรรม ให้พิจารณาโทษของการติด รูป รส กลิ่น เสียง สัมผัส ธรรมารมณ์ให้มาก และพิจารณาโทษของการติดกาม กินและนอนให้มากด้วย และจักทำให้จิตหลุดจากกามคุณห้าได้ หากโชคดีก็จบกิจเลย การงานใดทำอยู่พึงคิดว่างานนั้นเป็นกรรมฐาน เห็นธรรมภายนอกก็น้อมเข้ามาเป็นธรรมภายใน ให้เห็นไตรลักษณ์ เห็นทุกข์ในงานนั้นๆ พิจารณาเข้าหาอริยสัจ อันเป็นตัวปัญญาสูงสุดในพุทธศาสนา ให้สังเกตอายตนะสัมผัสกระทบให้มาก แล้วดูอารมณ์จิตที่ไหวไปตามอายตนะนั้น ด้วยปัญญา คือรู้เท่าทันกองสังขารแห่งกายและจิต ชื่อว่าปัญญา จงอย่าเผลอในธรรมสัมผัสที่เกิดจากทวารทั้งหก พระธรรมเดือนกันยายน พุทธศักราช 2541 สมเด็จองค์ปฐมทรงตรัสสอนปกิณกธรรมไว้มีความสำคัญดังนี้ 1. ดูทุกสิ่งทุกอย่างตามความเป็นจริง แต่จงอย่าดูด้วยอารมณ์ที่เร่าร้อน ให้ดูด้วยจิตที่สงบเป็นธรรม จิตเป็นธรรมย่อมเห็นธรรมทุกอย่างตามความเป็นจริง จักพบหนทางพ้นทุกข์ได้อย่างแท้จริง ดูจิตของตนเองเท่านั้น อย่าให้มีอารมณ์อันทำให้เกิดความเร่าร้อนขึ้นในจิต อย่าโทษธรรมภายนอก ให้ดูแต่ธรรมภายใน แก้ไขธรรมภายในอยู่นี้ก็จักบรรลุมรรคผลได้ง่าย ทำให้จริงแล้วจักมีผลให้เห็นอย่างแท้จริง อย่าทำอย่างเหลาะๆ แหละๆ จักตายเสียก่อนที่จักได้มรรคผลนิพพาน จงอย่าประมาทในชีวิตเป็นอันขาด 2. สำหรับทางด้านปฏิบัติธรรม ให้นึกเอาไว้เสมอว่า ขันธ์ห้านี้ไม่ใช่เรา ไม่มีในเรา การทำงานเป็นเพียงหน้าที่ ที่จำเป็นต้องทำในสมัยที่ขันธ์ห้ายังมีชีวิตอยู่เท่านั้น ต่อไป เมื่อตายแล้วทุกสิ่งทุกอย่างก็หมดสิ้นไป ให้เตรียมใจปล่อยวางเพื่อหมดภาระของขันธ์ห้า หรือเพื่อพระนิพพานให้พร้อมอยู่ตลอดเวลา 3. รักษากำลังใจให้เข้มแข็งเข้าไว้ ไม่ว่าอุปสรรคใดๆ จะเข้ามาในชีวิต ขอให้อดทน ให้ตั้งใจว่าชาตินี้เป็นชาติสุดท้าย ทุกข์ยากลำบากอย่างไร ก็ให้อดทน คุณหมอก็เช่นกัน ทุกข์ยากอย่างไรก็แค่ตาย แล้วก็เลิกกัน ตราบใดที่ยังมีชีวิตอยู่ อุปสรรคใดๆ จะเข้ามา ก็ให้ถือว่าชดใช้กฎของกรรมไป 4. พิจารณาร่างกายจักต้องทำให้สม่ำเสมอ จิตจึงจักสามารถเห็นร่างกายตามความเป็นจริงได้ อย่าทำเป็นคิดบ้าง ไม่คิดบ้าง ฉาบฉวยอยู่เรื่อยไปจักไม่ได้ผล ให้คิดให้เห็นความเป็นไปของร่างกาย ด้วยการยอมรับนับถือ จึงจักปล่อยวางได้ แต่การพิจารณาจักต้องใช้อนุโลม ปฏิโลม พิจารณาร่างกายตนเองอย่างเดียว ก็จักทำให้มีอารมณ์เครียดและเบื่อหน่ายได้ จักต้องหันไปพิจารณาทุกสิ่งทุกอย่างในโลกด้วย อันทุกๆ สภาพคือธาตุสี่เข้ามาประชุมกัน มีเกิดเป็นเบื้องต้น มีเสื่อมไปในท่ามกลาง มีความสลายตัวไปในที่สุดเหมือนกัน เมื่อพิจารณาแล้วก็ให้ยอมรับกฎของธรรมดาเหล่านี้ จิตจักเยือกเย็นและเป็นสุข ไม่ดิ้นรนฝืนกฎของธรรมดาเช่นในปัจจุบันนี้ 5. อย่าสนใจในเหตุการณ์ต่างๆ ที่เกิดเข้ามาในชีวิต ให้เห็นเป็นเรื่องธรรมดาว่า ทุกอย่างที่เกิดขึ้นมาล้วนแล้วแต่เป็นกฎของกรรม เกิดขึ้นตั้งอยู่ แล้วก็ดับไป ให้จิตกำหนดรู้ว่าทุกอย่างเป็นกฎของธรรมดา แล้วอย่าเพิ่งไปวิตกว่าเบื้องหน้าเหตุการณ์จักเป็นอย่างไร ให้ปล่อยวาง เห็นเป็นกฎของธรรมดา และอยู่ในธรรมปัจจุบัน จิตจักมีอารมณ์สงบ และเป็นสุขมากที่สุด 6. ร่างกายของใครก็ไม่สำคัญเท่ากับร่างกายของตนเอง ให้มองหาความเป็นจริงของร่างกายให้พบ อย่าคิดว่ารู้แล้วพบแล้ว จงรู้ว่านั่นตกเป็นทาสของกิเลสแล้ว เนื่องจากยังรู้หรือพบไม่จริง ถ้ารู้จริงพบจริง ความเกาะติดในร่างกายนี้จักไม่มี จักมีความเบื่อหน่ายร่างกายนี้จนถึงที่สุด จึงจักวางเป็นสังขารุเปกขาญาณได้ คือรู้เท่าทันความเป็นจริงของสังขารหรือร่างกายนี้ ให้รู้ว่าการปฏิบัติธรรมคือการวิ่งแข่งกับความตาย เวลาล่วงไปมากเท่าไหร่ ความตายก็ใกล้เข้ามาในชีวิตทุกที อย่าคิดว่าจักเป็นคนที่ไม่ตาย หรือประมาทว่าชีวิตยังมีเวลาเหลืออยู่มาก นั่นเป็นความโง่ของจิตที่ถูกกิเลสมันครอบงำแล้ว เร่งความเพียรเข้า จักได้มีความกระตือรือร้นในการปฏิบัติธรรม จำไว้ว่าปฏิปทาของนักปฏิบัติ คือจักต้องมีความไม่อิ่ม ไม่เบื่อในการปฏิบัติธรรม อย่าท้อแท้ อย่าเบื่อหน่าย อาการของจิตเหล่านี้แทนที่จะก้าวไปข้างหน้า กลับทำให้ถอยมาข้างหลัง ไม่เป็นการสมควร 7. ร่างกายของใครก็ไม่สำคัญ ให้พิจารณาร่างกายของตนเองเป็นสำคัญ การที่ได้พบกับเหตุการณ์วิกฤตที่อันจะเกิดขึ้นในภายหน้า ก็จักทำให้พบกับความทุกข์หนักยิ่งขึ้น แต่ถ้าหากพิจารณาร่างกายเหล่านี้มิใช่เรา มิใช่ของเรา จนจิตยอมรับนับถือร่างกายตามความเป็นจริง เมื่อถึงเวลานั้น แม้ชีวิตร่างกายจักแตกดับไปตรงหน้า ก็จักไม่ดิ้นรน เห็นเป็นเรื่องธรรมดา เพราะความจริงของชีวิตมีเกิดเป็นเบื้องต้น เบื้องปลายก็มีความตายไปในที่สุด ร่างกายของใครก็เช่นกัน ทุกสิ่งทุกอย่างในโลกมีสภาพเหมือนกันหมด อย่าสักแต่ว่าฟังหรือคิดว่าเข้าใจแล้ว การพิจารณาจะต้องให้ถึงที่สุดจนจิตสงบไม่ดิ้นรน ยอมรับกฎธรรมดา จิตเยือกเย็น จิตเป็นสุข มีความปล่อยวางภาระของขันธ์ห้า หรือรูป เวทนา สัญญา สังขาร วิญญาณ สักแต่ว่าเป็นเครื่องอยู่ เป็นเครื่องอาศัยชั่วคราว จิตไม่ติดอยู่ด้วยอาการใดๆ ทั้งหมด ให้พยายามพิจารณาวางให้ได้แบบนี้อยู่เสมอ วันนี้ไม่ได้ ทำบ่อยๆ เข้า โดยนึกได้เมื่อไรพิจารณาเมื่อนั้น แล้วต่อไปวันข้างหน้าก็จักได้เอง 8. อย่าห่วงอนาคต ให้อยู่กับปัจจุบันให้มาก การตระเตรียมเป็นการไม่ประมาท แต่ไม่ควรจักมีอารมณ์กังวลหรือห่วงใย ให้ตระเตรียมแต่ไม่ห่วง ทุกสิ่งทุกอย่างทำเป็นที่สบายใจ อย่าได้เป็นกังวลแม้แต่ชีวิต จงนึกเอาไว้เสมอว่า กฎของกรรมเป็นของเที่ยง ไม่มีใครสามารถเปลี่ยนแปลงกฎของกรรมได้ จึงไม่จำเป็นจะต้องฝืนกฎของกรรม ทำจิตให้สงบยอมรับกฎของกรรม จิตก็จักเป็นสุข แม้สภาพร่างกายหรือเหตุการณ์ภายนอกจักสร้างความทุกข์ ก็เห็นเป็นเรื่องธรรมดา จิตจักปล่อยวางลงตรงธรรมดา เห็นความไม่เป็นสาระของร่างกาย และเหตุการณ์ภายนอก ไม่ข้องติดด้วยประการใดๆ ทั้งปวง มีอารมณ์หนึ่งเดียวคือไม่ปรุงแต่งธรรม จิตตั้งมั่นอยู่กับพระนิพพาน ความทะยานอยากในการมีร่างกาย หรือเกาะติดกับเหตุการณ์ภายนอกนั้นไม่มีเลย ทุกสิ่งทุกอย่างนั้นทำตามหน้าที่ ร่างกายตายแล้วก็เลิกกัน คำว่าการพิจารณาจะต้องให้ถึงที่สุด แม้แต่ศีล สมาธิ ปัญญา ทาน ศีล ภาวนา การรอบรู้ในกองสังขารแห่งกายและแห่งจิต เรียกว่าปัญญา ถ้าพิจารณาเรื่องทุกข์ ที่สุดทุกข์ก็คือหมดทุกข์ จะหมดทุกข์จริงๆ ก็ต้องพิจารณาเข้าหาอริยสัจสี่ คือทุกข์ สมุทัย นิโรธ มรรค เป็นต้น 9. เหน็ดเหนื่อยหน่อยก็ขอให้อดทน ไม่ว่าจากหน้าที่การงาน หรือจากการกระทบกระทั่งกับวาจาของตน ให้ถือเป็นกฎของธรรมดา ดูตัวอย่างพระพุทธเจ้าทุกๆ พระองค์ ก็ถูกนินทามาก่อนทั้งสิ้น แม้กระทั่งพระอรหันต์ทุกๆ องค์ ก็ถูกนินทาเช่นกัน แล้วให้สังเกตปฏิปทาของท่านทั้งหลายเหล่านี้ จักสงบไม่ไปต่อเวรต่อกรรมกับใคร พวกเจ้าเองก็พึงทำตามปฏิปทาเช่นนี้ด้วย ดังนั้น สำหรับการปฏิบัติงานทั้งทางโลกและทางธรรม เมื่อทำไปแล้วใครจักติ ใครจักชม ก็ให้ถือว่าเป็นเรื่องธรรมดาอีกเช่นกัน จงอย่าเล็งผลเลิศจากงานที่ทำ เพราะงานทุกอย่างย่อมมีการบกพร่องเป็นของธรรมดา แล้วจงอย่าโลภในงานว่าจักให้เสร็จเร็ว เนื่องด้วยการทำงานต้องอาศัยร่างกายและเวลาซึ่งมีขีดจำกัด สำหรับร่างกายของแต่ละคน ซึ่งไม่เสมอกัน ให้ทำเท่าที่จักทำได้ การมุ่งหวังจักให้งานเสร็จเร็ว ก็ทำให้เกิดทุกข์ขึ้นในจิต การทำงานที่ขาดทุนมากกว่ากำไร การทำงานอย่าฝืนร่างกาย แล้วก็อย่าฝืนอารมณ์ของจิต การทำงานจะต้องอาศัยอารมณ์สบาย และร่างกายสบาย งานจึงจักออกมาได้ผลดี อนึ่ง การทำกรรมฐานนั้นแตกต่างกันไปตรงที่ว่า จะต้องทำให้ได้ตลอดเวลา แต่จะต้องไม่ทรมานร่างกายเช่นกัน และจะต้องอาศัยจิตที่มีอารมณ์ตั้งมั่นสบายๆ อยู่ในมัชฌิมาปฏิปทาเช่นกัน จำหลักเหล่านี้เอาไว้ให้ดี จักไม่ได้ออกนอกลู่นอกทาง 10. ร่างกายของใครก็ไม่สำคัญเท่ากับร่างกายของตนเอง พึงดูแลสุขภาพร่างกายของตนเองให้ดีด้วย อย่าให้เกิดทุกขเวทนาขึ้นมาเบียดเบียนจิตใจของตนเอง ตัวเมตตา กรุณา จงมีให้กับกายวาจาใจของตนเองให้มาก การไม่ดูแลร่างกายของตนเองให้ดี เป็นการเบียดเบียนตนเอง อาหาร เครื่องนุ่งห่ม ที่อยู่อาศัย ยารักษาโรค เป็นสิ่งจำเป็นสำหรับชีวิตร่างกาย เหล่านี้จะต้องมีบริหารร่างกายอย่างครบถ้วน อาหารมีไว้กิน เครื่องนุ่งห่มมีไว้ปิดความอาย ยามีไว้รักษาอาการเจ็บไข้ได้ป่วย ที่อยู่อาศัยมีไว้เพื่อเป็นรังอยู่รังนอน ทุกอย่างเพื่อยังอัตภาพให้เป็นไป และเพื่อบรรเทาทุกขเวทนา ขาดอาหารก็หิว ขาดเครื่องนุ่งห่มก็ร้อน หนาว ขาดยาก็ป่วย ขาดที่อยู่อาศัยก็เบียดเบียนอย่างยิ่ง ต่อไปเบื้องหน้าปัจจัยเหล่านี้จักเป็นที่ขาดแคลนกับคนทั้งโลก พวกเจ้ายังโชคดีที่เกิดมาในเขตพระพุทธศาสนา เวลานี้ปัจจัยสี่ยังอุดมสมบูรณ์ดีอยู่บ้าง แต่ต่อไปจะเกิดภาวะขาดแคลนขึ้นมา ก็พึงทำใจเนื่องด้วยเป็นกฎของกรรมของโลก ฝึกเมตตาพรหมวิหารสี่ให้ทรงตัวแต่ตอนนี้เป็นต้นไป จักได้มีจิตใจเยือกเย็นสงบลงได้ เมื่อเกิดเหตุไม่สงบขึ้นมากับโลก 11 อย่ากังวลใจในเรื่องของบุคคลอื่น ขึ้นชื่อว่าความหวังดีจักต้องมีขอบเขต มิใช่ว่าดีจนพร่ำเพรื่อ ทำให้เสียกำลังใจของตนเองมากกว่า ทุกอย่างพึงวางใจให้เป็นกลาง เตือนแล้วก็พึงปล่อยวางไป อย่ามองจิตใจของคนอื่น ให้ดูจิตใจของตนเองเป็นสำคัญ อุเบกขาวางเฉยเป็นสุขดีที่สุด เกิดแก่เจ็บตายเป็นเรื่องธรรมดา นี่คือการรู้แจ้งเห็นจริงในกายสังขารนี้ อันเป็นเครื่องชี้นำให้เห็นจิตใจของผู้ยอมรับนับถือกฎของธรรมดา ให้เข้าถึงความเป็นพระอริยเจ้าได้ ขอให้อดทนกับงานทั้งหมดที่เกี่ยวกับการประกาศพระพุทธศาสนา การทำงานชาตินี้ให้ถือว่าเป็นชาติสุดท้าย ทั้งหมดให้ถือว่าทำเพื่อพระนิพพานจุดเดียวเท่านั้น พึงรักษากำลังใจให้เข้มแข็งเข้าไว้ เพื่อต่อสู้กับอุปสรรคทั้งปวง ไม่ว่าจักเป็นร่างกายไม่ดี หรือการกระทบกระทั่งจิตใจจากเหตุการณ์ภายนอกทั่วไป ให้พิจารณาลงในกฎของธรรมดา 12 ร่างกายที่แก่ได้ ป่วยได้ ตายได้ ก็เนื่องจากมีการเกิดในเบื้องต้น เมื่อต้องการจักไปเสียจากทุกข์เหล่านี้ ก็จักต้องไม่กลับมาเกิดอีกต่อไป ที่ตรัสเช่นนี้เหมือนกับเป็นธาตุง่ายๆ แต่จริงๆ แล้วเป็นของยาก จักต้องตัดความทะยานอยากในรูป รส กลิ่น เสียง สัมผัส ธรรมารมณ์ หรือตัดในตา หู จมูก ลิ้น กาย ใจ เหล่านี้เป็นบ่อเกิดของความเกิดทั้งหมด ทั้งหมดนี้อยู่ที่การสำรวมกายวาจาใจ ให้อยู่ในศีลสมาธิปัญญาเท่านั้น จึงจักพ้นไปได้ ประการสำคัญจักต้องฝึกสติสัมปชัญญะให้สมบูรณ์ รู้จักวางอายตนะภายนอก รู้จักวางอายตนะภายใน ให้ค่อยๆ ทำไปแล้วจักรู้จักคำว่าสุขของจิตใจขึ้นมาบ้าง 13 เรื่องช่างโกงเวลาทำงาน ให้ถือว่าเป็นเรื่องธรรมดา ให้พิจารณาลงเป็นนิพพิทาญาณ เบื่อหน่ายในสภาวะของการเกิดมาเป็นมนุษย์ ก็จักพบกับเรื่องเหล่านี้แหละ ถ้าคนไม่มีการโกงก็เป็นเรื่องผิดธรรมดา เพราะคนแปลว่า ยุ่ง โดยมุ่งเอาแต่กิเลสส่วนตนเป็นสำคัญ การโกงเวลาหรือการอู้งานของช่าง ก็หวังจะให้งานเสร็จช้า ทำงานน้อยได้เงินมากก็เป็นเรื่องธรรมดา จงอย่าหนักใจ ให้ปล่อยวาง จี้ได้ก็จี้ แต่ถ้าไม่สามารถแก้ไขได้ คือไม่มีเวลามาควบคุมงาน ก็ให้พยายามปล่อยวาง บาปกรรมเป็นของช่าง โกงเวลาทำงานก็เท่ากับโกงเงินสงฆ์ นั่นแหละเป็นกรรมที่พวกช่างก่อขึ้นมาเอง จงอย่าหนักใจ จงอย่าเบื่อหน่าย แล้วลงตรงเป็นธรรมดา รักษากำลังใจของตนเองไว้ อย่าให้เศร้าหมอง เพื่อจักได้พ้นจากสภาวะอย่างนี้ คือพ้นไปเสียจากวัฏฏะสงสาร ไม่ต้องกลับมาทุกข์กับสภาวะอย่างนี้อีกต่อไป 14 อย่าเครียดกับการงาน จักทำให้อารมณ์หงุดหงิดได้โดยง่าย เป็นผลเสียของการปฏิบัติธรรมด้วย จักต้องรู้จักปล่อยวางอารมณ์ให้ลงตัวธรรมดาให้ได้ อารมณ์เครียดจึงจักคลายลงได้ ต้องใจเย็นๆ อย่าเครียดกับการงานให้มากเกินไป เนื่องด้วยทุกอย่างเป็นธรรมดา จักให้ช่างทำงานได้เหมือนตั้งใจย่อมเป็นไปไม่ได้ อันหนึ่ง ร่างกายย่อมต้องการพักผ่อน จงอย่าตรากตรำให้มากจนเกินไป ทำงานแต่พอสมควร ให้มีเวลาให้ร่างกายได้พักบ้าง 15 ฟังเรื่องท่านสิริมาแล้ว ให้พิจารณาอสุภกรรมฐานให้ดี พยายามทำให้ทรงตัว แล้วจักสามารถตัดราคะได้ง่าย การปฏิบัติธรรมให้ทำตามแบบ แล้วจักระงับหรือตัดกิเลสได้ง่าย แต่ถ้าทำนอกแบบก็ยากที่จะตัดกิเลสหรือสังโยชน์ 10 ให้ขาดลงได้ยาก จดจำจุดนี้เอาไว้ให้ดี อย่าอ้างว่าทำไม่ได้หรือไม่ถนัดในกรรมฐานกองนี้ อย่างเช่นแพทย์หรือพยาบาลชอบเปรยว่า เจริญกายคตาสติกับอสุภะไม่ได้ เพราะเห็นจนชิน จุดนั้นเป็นเพียงสัญญา ถ้าคิดว่าเจริญไม่ได้ ก็ไม่สามารถเข้าไปสู่ความเป็นพระอริยเจ้าเบื้องสูงได้ ให้สอบจิตของตนเองดู ไม่ใช่เจริญไม่ได้ด้วยเหตุของความเป็นแพทย์หรือพยาบาลหรอก หากแต่เป็นกำลังใจไม่เต็ม หรือบารมี 10 ไม่เต็มต่างหาก ไม่เชื่อให้ลองไล่เรียงดู 16 จงจำไว้ว่าการทำงานพึงผ่อนสั้น ผ่อนยาว อย่าเคร่งเครียดจนเกินไป จักเสียผลของการปฏิบัติธรรม ทุกอย่างให้ยึดทางสายกลาง คือมัชฌิมาปฏิปทา ก็จักพบกับความพอดี ทั้งงานภายนอกและภายใน อีกไม่กี่วันก็จักถึงวันออกพรรษา ให้เตรียมรับสถานการณ์ทั้งหลายที่เข้ามาอย่างมีสติ เหตุดีก็มีได้ เหตุร้ายก็มีได้ จงมีสติสัมปชัญญะ รับในกฎของกรรมเข้าไว้เสมอ จิตจักได้เยือกเย็นเป็นสุขได้ แม้จักผจญอยู่ในเหตุเฉพาะหน้านั้นๆ ขอให้มั่นใจในพุทธคุณ ธรรมคุณ สังฆคุณ คำว่าอับจนย่อมไม่มี ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอยกมือ 10 นิ้วไหว้สา พระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระธรรมเจ้า พระสงฆ์ข้าเจ้า น้อมไหว้สาปุญญาบารมีธรรม พระเดชพระคุณพระเถรานุเถระ เจ้าคณะพระสังฆาธิการ สามเณรเจ้าจุต๋นจุองค์ด้วยความเคารพยิ่ง ตลอดจ๋นเถิงท่านผู้ฟังญาติธรรม แฟนรายก๋านทุกท่านทุกคนด้วยความเคารพ ครับ ผมยินดีต้อนฮับเข้าสู่รายก๋านสัปปะเรื่องเมืองล้านนา มาฟังรายก๋านจากคลื่นสถานีวิทยุคลื่น 104.50 ตั้งอยู่ตี้วัดฝายหิน วันนี้ก็เป๋นวันติ๊ด ก็มาฟังรายก๋านสัปปะเรื่องเมืองล้านนา ของป้อจ๋ารย์ป้อหนานไกรสอน ทุกวันอาทิตย์นะครับ ก็มาปะมาปบกับป้อจ๋ารย์ป้อหนานไกรสอน เจ้าเก่าเจ้าเดิม มานั่งอู้ในห้องส่งสถานีวิทยุคลื่นพระพุทธศาสนาและวัฒนธรรม คลื่น 104 นะครับ .50 นะครับ ตั้งอยู่ตี้วัดฝายหิน วันนี้ก็ยกมือ 10 นิ้วไหว้สาเน่อ ครูบาอาจ๋ารย์ต้านเจ้าทุกท่านทุกคน พระสังฆาธิการ เจ้าหน้าตี้สถานี คนเฒ่าคนแก่ ไหว้สาไปทุกท่านทุกคน แฟนรายก๋านของป้อจ๋ารย์ป้อหนานไกรสอนก็นักก็หลายเหมือนกั๋น เปิ้นรอฟังกั๋นก็หลายอยู่ ก็ขอขอบคุณยินดีกับบรรดาป้อแม่ปี้น้องท่านผู้ฟัง ตี้ฟังรายก๋านจากสถานีวิทยุศาสนาพระพุทธเจ้า ตั้งอยู่ตี้วัดฝายหิน จะอู้เรื่องของศีลธรรมศาสนาพระพุทธเจ้าของเฮาเนี่ย พระสงฆ์องค์เณร ครูบาอาจ๋ารย์ต้านเจ้า ทนายความ ตำรวจ ทหารนะ มาอู้ในสถานีวิทยุหมดนะ วันนี้ก็เป๋นแถมวันนึ่งนะครับ ตี้ป้อจ๋ารย์ป้อหนานไกรสอนจะได้น้อมนำสิ่งดีๆ หื้อกับบรรดาป้อแม่ปี้น้องท่านผู้ฟัง ในปื๊นบ้านล้านนา เวลาตี้เฮาไปทำบุญทำกิ๋นทำตานนะ ไปใส่บาตรเนี่ย ปกมาเจ๊ากา เฮาก็อธิษฐานจิต หื้อได้อยู่สุขสบาย บ่หื้อได้เจ็บได้เมื่อยได้ไข้ได้หนาว มีความสุขความสำราญบานใจ๋อยู่ในสถาบันครอบครัว อยู่ในศาสนาพระพุทธเจ้าของเฮา พระพุทธเจ้าของเฮาเนี่ย ศาสนาพระพุทธเจ้าของเฮาเนี่ย บ่ได้เสื่อม เหมือนเก่าเหมือนเดิม แต่มันมีคนทำหื้อเสื่อมบ่ได้ มนุษย์ของเฮาทำหื้อเสื่อม บางท่านบางคนก็บ่หวังดี ทำจะหื้อตาอารมณ์ จะต้องทำเรื่องราวอย่างตี้มันบ่งามบ่ดีไว้ เอาโต้ษเอาหยังมาแปดมาเปื้อนศาสนาพระพุทธเจ้าของเฮาก็มี นี่แหละเป๋นคนบาป ป้อแม่ปี้น้องท่านผู้ฟัง เพราะว่าศาสนาพระพุทธเจ้าของเฮาเนี่ย พระบาทสมเด็จพระเจ้าอยู่หัว เปิ้นเอาเป๋นศาสนาประจ๋ำชาติไทยเลยเน่อ เป๋นศาสนาประจ๋ำชาติเลย เปิ้นจะมีกิ๋นตานงานบุญวันยุวัฒนมงคลของพระสงฆ์องค์ข้าเจ้าเนี่ย โอ้ เปิ้นจะเอาตังในฮั้วในวัง ตังเปิ้นจะแหลกนาขวัญกา เปิ้นจะอะหยัง เปิ้นจะทำพิธีอะหยัง เปิ้นก็เอาพระสงฆ์องค์ข้าเจ้าหมดอะ ไปทำไปสวดอะหยังตังหลาย ไปทำพิธี มันจะมีพราหมณ์ พราหมณ์กับพระสงฆ์องค์ข้าเจ้าเนาะ ไปทำพิธีในฮั้วในวัง อันนี้แหละครับ ศาสนาพระพุทธเจ้า มันมีคนตี้จะมาทำลาย เฮาก็ต้องจ้วยกั๋น หมู่เฮาจ้วยกั๋นนะ เฮาเป๋นหน่อเนื้อนาบุญ อย่างพระสงฆ์องค์ข้าเจ้าก็ต้องจ้วยกั๋น เฮาเป๋นศรัทธานาบุญ เฮาก็ดูแล ผ่อว่าใผตี้ไหนจะมาทำหื้อวัดเฮาเสื่อมเสียกาเนี่ย บางท่านบางทีขึ้นป้ายไปเลย คนจื้อนี้ห้ามเข้ามาวัดนี้เน่อ นี่ก็มีต่อต้านกั๋นนะ เออ นี่แหละครับ จ้วยกั๋นก๊ำจูศาสนาพระพุทธเจ้าของเฮา หื้อได้ก้ำก๋งรุ่งเรือง หื้อได้อยู่ไปตลอดกาลตลอดเวลานะครับ ผม ป้อหนานเนี่ย บ่กั๋ว เพราะว่าอะหยัง เพราะว่าศาสนาพระพุทธเจ้าของเฮานี่มันเป๋นของดีอยู่แล้ว ใผจะมาเยียะมาทำมาทำลายอะหยังบ่ได้สักอย่างเลย แต่บางศาสนาเนี่ย เปิ้นก็บ่ใจ้ลู่ บ่ใจ้มาทำอะหยังกับศาสนาเฮานะ เปิ้นก็อยู่ต่างคนต่างอยู่ ต่างคนอย่างหยัง แต่บางศาสนานี่บ่ได้ เขาจะโลภ เขาจะทำหื้อศาสนาของเฮาเสีย นี่ก็มีนะ หื้อกึ๊ดเอาเองว่าใผ ศาสนาอันใดตี้มันทำหื้อพระสงฆ์องค์ข้าเจ้าของเฮานะเสียจื้อเสียเสียงอี้นะ มีในไลน์ในเฟซ เข้าไปดูได้นะครับ ว่า เออ เขาจะคิดทำลายศาสนาพระพุทธเจ้าของเฮา อย่างนี้นะ มันตึงมี คนสมัยนี้เข้าไปดูในไลน์ในเฟซ ไปดูข้อมูลอะหยังได้นะครับ มันแต๊มันจริงก่ออี้นะ อันนี้หื้อหมู่เฮาจ้วยกั๋นเน่อ เป๋นหูเป๋นต๋า หมู่เฮาในจังหวัดเจียงใหม่เนี่ย อุ๊ย แม่ป้านักศีลนักบุญตังหลาย แฟนรายก๋านเนี่ย เป๋นหูเป๋นต๋า ผ่อวัดผ่อวาเฮา เฮาจะไปหื้อพระสงฆ์องค์ข้าเจ้ามาดูแลอย่างเดียวบ่ได้ หมู่เฮาได้จะต้องเป๋นหูเป๋นต๋าจ้วยกั๋น ใผเข้ามาวัดบ่ชอบมาพากลก็ต้องดูต้องผ่อ ต้องดูต้องผ่อ เออ มาอย่างใดอะ บางท่านบางคนนี่มาไลฟ์สดมาอย่างอั้นอย่างอี้ มาจัดฉากอย่างอั้นอี้บ่ได้ ป้อแม่ปี้น้องท่านผู้ฟัง ยุคนี้สมัยนี้มันบ่ได้นะ มันต้องจ้วยกั๋น ต้องจ้วยกั๋นดูแลผ่อกวยวัดวาอารามของเฮา บ่ว่าจะเป๋นตังบ้านนอกบ้านป่าอะหยังตังหลายนะ เขาจะมองแง่นะครับ มองแง่พระสงฆ์องค์ข้าเจ้านี่ ผิดอย่างน้อยนี่เขาจับผิดเลย ถ่ายไลฟ์สดเลย มาทำหื้อเสียจื้อเสียงเลยก็มี ก็หันข่าวตึงมื้อตึงวันเนาะ อันนี้ก็หื้อพิจารณาเอา บางท่านบางคนนี่ใส่ร้ายพระสงฆ์องค์ข้าเจ้า ตี้เปิ้นมีพรรษาเป๋นอายุเป๋นร้อย ร้อยป๋ายเนี่ย มันก็มีพ่อง ว่าอายุต้องเป๋นร้อย ร้อยป๋ายนี่มันก็เป๋นโรคความจ๋ำเสื่อมกา อัลไซเมอร์กา มันเป๋นธรรมดา มันบ่ใจ้พระอิฐพระปูนหรอก มันเป๋นธรรมดา แล้วเขาก็มาจับผิด จับผิดในศาสนาพระพุทธเจ้าของเฮานี่ ศาสนาพระพุทธเจ้าของเฮาเนี่ย พระสงฆ์องค์เณรเนี่ย ในประเทศไทยนี่ 300,000 ป๋ายนะ ในประเทศไทยรวมไปอยู่เมืองนอกพ่องนี่นะ ไปตั้งวัดตั้งวาอยู่เมืองนอกเมืองนา ตังญี่ปุ่น ตังอเมริกาอย่างเนี้ย มี 300,000 ป๋าย พระสงฆ์องค์เณรนี่นะ เนี่ย มันเป๋นหน่อเนื้อนาบุญตี้เฮาจะต้องสืบสร้างกั๋นไปเรื่อยๆ เฮาจะต้องจ้วยกั๋นดูแลนะ เฮาไปวัดไปวา ไปทำบุญทำตาน ไปป่วยหลวงป่วยลาม ไปงานโน้นงานนี้ในวัดในวา เฮาต้องผ่อคนรอบตั๋วเฮาดูว่าเขามาแบบไหน จะมาสร้างอะหยัง จะมาจัดฉากกา จะมาถ่ายคลิปอะหยังกา เฮาต้องดูผ่อ เฮาต้องจ้วยกั๋นเน่อ เฮาจ้วยกั๋นนะ เป๋นหูเป๋นต๋าจ้วยกั๋นเน่อ อันนี้ด้วยความหวังดีจากป้อจ๋ารย์ ป้อหนานไกรสร มัคคทายกวัดอินทขิล สะดือเมือง ข้างอนุสาวรีย์สามกษัตริย์ วันนี้ก็มาฟังป้อหนานแหมกำนึ่งเนาะ อันนี้แหละเป๋นศาสนาพระพุทธเจ้าของเฮานี่ต้องจ้วยกั๋นก๊ำจู บ่หื้อได้อะหยังมาก้ำก่ายเนาะ ปกป้องศาสนาพระพุทธเจ้าของเฮา อะหยังบ่ดีเฮาก็จ้วยกั๋น ก็จ้วยกั๋นดูแล วันนี้ขอฝากไว้กับบรรดาป้อแม่ปี้น้อง ท่านผู้ฟังทุกท่านทุกคนเน่อ จ้วยกั๋นเป๋นหูเป๋นต๋า บ่ว่าวัดวาตังใด ตังบ้านนอกบ้านนา ตังในห้วยในเวียง เฮาไปหันไปปะอะหยังตังใดตี้มันบ่ชอบมาพากลกา จะมาอะหยังตี้มันบ่ดีกับศาสนาพระพุทธเจ้าของเฮานี่ต้องจ้วยกั๋น ป้อหนานไกรสรก็เหมือนเดิมเน่อ ป้อแม่ปี้น้องท่านผู้ฟังนะครับ วันนี้จัดสด จัดสด โทรมาอู้ต๋อนหน้าไมค์นี่ก็ได้นะ ตี้เบอร์เก่าเบอร์เดิม มาอู้มาจ๋าป้อหนานได้นะครับ ในช่วงเวลานี้ ตี้ 082 นะครับ 888 1756 นะ กลับมา โทรมาสอบมาถามกั๋นได้ ป้อหนานก็ยังเหมือนเดิม จ้วยคนตังหลายนะครับ ตี้เปิ้นบ่สบาย ด้วยไข้บ่หาย เป๋นจ๋ำเจาะเดาะด้วย เป๋นอะหยังตังหลายนี่ ผีใส่คนใส่ ลมฟัดลมเพอย่างนี้นะ มันมีอยู่ในพื้นบ้านล้านนาของเฮา มาอาบน้ำขมิ้นสุมป่วย มาลดเคราะห์ลดภัย ก็น้อมเจิญกั๋นเน่อ วันนี้จะอู้เรื่องของพระภูมิเจ้าตี้ เรื่องของพระภูมิเจ้าตี้ ตี้เฮาไหว้เฮากราบกั๋นตึงมื้อตึงวันนี่นะ โอ้ ป้อแม่ปี้น้องท่านผู้ฟัง มีแทบทุกบ้านเลย พระภูมิเจ้าตี้เนี่ย พระภูมิเจ้าตี้มันมีทุกบ้านเลย บางท่านบางคนก็ตั้งเอาคนเดียว บางท่านบางคนก็หื้อป้อหมอป้อจ๋ารย์มาตั้งหื้ออี้ก็มี วันนี้ป้อหนานจะอู้ฟังเน่อ เรื่องพระภูมิเจ้าตี้ มีกับบ้านกับจองของเนี่ย พระภูมิเจ้าตี้ตี้เฮาไหว้ไปฮักษาบ้านเฮือนนี่จื้อว่าพระชัยมงคลเน่อ พระชัยมงคลจื้อเปิ้นนะครับ ตี้เปิ้นฮักษาบ้านเฮือนคนมนุษย์คนเฮาเนี่ย จื้อว่าชัยมงคลนะครับ แต่พระภูมิเจ้าตี้ พระภูมิเจ้าตี้เนี่ย เวลาเฮาจะตั้งเนี่ย ป้อแม่ปี้น้องท่านผู้ฟัง มันมีอะหยังพ่อง เฮาต้องตั้งต๋ามตี้เจ้าของบ้านนึ่ง เจ้าของบ้าน ป้อบ้านแม่บ้านอย่างนี้นะ อย่างว่ามีป้อบ้านมีแก่แม่บ้านนี่นะ เปิ้นหื้อเอาต๋ามวัน ป้อแม่ปี้น้องท่านผู้ฟัง เอาต๋ามวันเน่อ เวลาเฮาจะตั้งเนี่ย เฮาจะตั้งศาลพระภูมิเนี่ย เฮาต้องเอาสี สีตี้มันเป๋นมงคลสำหรับคนคนนั้น เจ้าของบ้านคนนั้น เจ้าของบ้านตี้เปิ้นเป๋นหัวหน้าครอบครัว สมมุติเฮาเกิดวันหยังเนี่ย เฮาจะใจ๊สีอะหยัง พระภูมิสีอะหยังนี่นะ อันนี้เดี๋ยวป้อหนานจะอู้ฟังเน่อ เรื่องราวของพระภูมิเจ้าตี้ เวลาเจ๊ามาเฮาก็จุดธูปประมาณห้าดอก เอาห้าดอก เอาน้ำ เอาข้าว เอาผลหมากรากไม้นะครับ ไปใส่พระภูมิเจ้าตี้ อย่างนี้ก็ดี อย่างนี้ก็มี แล้วเฮาก็ เวลาเฮาจะตั้งเนี่ย ป้อแม่ปี้น้องท่านผู้ฟัง เวลาเฮาจะตั้งพระภูมิเจ้าตี้เนี่ย ทำสีหื้อมันถูก ป้อแม่ปี้น้องท่านผู้ฟัง เฮาจะ โดยมากนี่พระภูมิเจ้าตี้นี่เปิ้นจะเอาเป๋นแบบร่ำรวยนี่นะ มีตังค์มาแล้วจะร่ำรวยอี้ก็มี หรือว่ามีอำนาจวาสนากาเนี่ย จะเอาสีอย่างนี้นะ โดยมากนี่เปิ้นจะอยู่สุขสบาย หื้อได้ร่ำได้รวยอี้เนาะ คนเกิดวันติ๊ดนี่เอาสีเขียวเน่อ สีเขียว พระภูมิสีเขียว มาตั้ง แล้วก็หันหน้า ห้ามเอาทิศ หันหน้าไปทางทิศตะวันตกเน่อ ถ้าหันหน้าทางทิศตะวันตกนี่เป๋นพระภูมิฮักษาสวนไฮ่นาอย่างเดียว เวลาตี้เฮาตั้งศาลพระภูมิเนี่ย ถ้าเป๋นศาลพระภูมิต้งนา เป๋นสวน เป๋นอะหยังตังหลายนี่ หื้อบิดหน้าไปตางทิศตะวันตก ถ้าเฮาว่าจะก๊าจะขายเนี่ย หื้อบิดหน้าไปตางทิศใต้เน่อ ศาลพระภูมินะ บางท่านบางคนมัน ตี้มันบ่อำนวยเนาะ มันบิดหน้าไปตางอื่น แล้วก็เฮาไปบิดหน้าไปตางซ้ายบ่ได้อีกก็มีนะ บิดหน้าไปตางมันออกนี่ก็ดี ดี มาก๊าขึ้น มีผญาปัญญา มีสมองดี ตางเหนือก็ดีนะครับ ตางเหนือก็ดี อย่างทุกสิ่งทุกอย่างจะเหนือ เฮาจะอยู่เหนือหมด สิ่งดีๆ ก็จะมาหาเฮา คนเกิดวันติ๊ดเนี่ย หื้อเอาผ้าคลุมสีเขียวเน่อ ถ้าเจ้าหอเจ้าเฮือน เจ้าเก่า ว่าเป๋นป้อบ้าน เป๋นผู้นำในหอในเฮือนเนี่ยนะครับ ถ้าเกิดวันจันทร์ หื้อเอาผ้าคลุมสีดำ สีม่วงเนาะ นะ วันจันทร์เนี่ยนะ มันจะร่ำจะรวยเน่อ ถ้าคนเกิดวันก๋านเนี่ย หื้อเอาผ้าคลุมสีเหลือง คนเกิดวันปุ๊ดเมื่อวัน ถ้าจะตั้งพระพรหมเนี่ย หื้อเอาสีเขียวอ่อน โอ้ มันตึงมีเนาะ จ๋ำพระพรหมนี่ ถ้ามันบ่มี เฮาก็มาพ่นเอาคนเดียวก็ได้ มันเป๋นสีเป๋นมงคลนะ จะร่ำจะรวย จะมั่งมีสีสุขนี่นะ คนเกิดวันปุ๊ดเมื่อคืนเนี่ย ถ้าจะตั้งพระพรหมนี่ หื้อเอาสีขาวนวลเน่อ สีขาวนวล หรือว่าสีขาวมุกก็ได้ เนี่ย จะร่ำจะรวย จะมั่งมีสีสุข คนเกิดวันพฤหัสนะครับ ถ้าจะตั้งพระพรหมจะหื้อร่ำหื้อรวยนี่ หื้อเอาสีแดงสีส้มเน่อ คนเกิดวันศุกร์ หื้อเอาสีแดงก็ได้ สีม่วงก็ได้เน่อ อาสน์พระพรหม วันเสาร์ คนเกิดวันเสาร์นี่ ถ้าจะหื้อร่ำหื้อรวยนี่ เอาผ้าคลุมสีฟ้าหรือว่าสีน้ำเงินก็ได้เน่อ อันนี้เฮาจะเน้นเรื่องของร่ำรวย มั่งมีสีสุขนี่เนาะ อันนี้พระภูมิเจ้าตี้นะ พ่อแม่พี่น้องท่านผู้ฟังตังหลาย เฮาจะตั้งคนเดียวก็ได้ หรือว่าเฮาจะจ้างป้อหมอครูบาอาจ๋ารย์ต้านเจ้าเปิ้นมาตั้งหื้อก็ได้ อย่างป้อหนานก็ไปหลายตี้ไปตั้งหื้อ บางท่านบางคนตั้งเอาคนเดียวก็บ่ค่อยดีนะ เพราะว่าถ้าทำบ่จ้างบ่ถูกหลักนี่นะ เทพเกเรมันจะเข้าไปอยู่ ถ้าบ่ถูก ทำถูกต้องต๋ามหลักการของเปิ้นนี่นะ เฮาไปตั้งศาลพระภูมิคนเดียวเนี่ย ถ้าเฮาทำบ่จ้าง ทำบ่ถูกต้องเนี่ย เทพเกเรมันมาอยู่ มันมาอยู่ทีนี้ เฮาก็จะอยู่บ่ม่วนกิ๋นบ่ลำ มันจะผิดจะเถียงกั๋น เฮาเนี่ยบ่ถูกต้องต๋ามตี้ครูบาอาจ๋ารย์ต้านเจ้าเปิ้นได้กล่าวไว้หื้อ ไว้ว่า หื้อทำอย่างอี้เน่อนะ หื้อทำอย่างอี้ เวลาจะตั้งศาลพระภูมินี่นะ อันนี้แหละพ่อแม่พี่น้องท่านผู้ฟังตังหลาย อันป้อหนานจะอู้ฟังในวันนี้นะ อย่างป้อหมอ อย่างป้อหนานจะไปตั้งศาลพระภูมินี่นะ ป้อหนานจะตั้งแต่ว่านะโมก่อนเนาะ จุดธูปห้าดอก นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นี่นะ อันนี้ตั้งศาลพระภูมิเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ แล้วก็หื้อเอาหุกแม่พระธรณีขึ้นมา เอามือเนี่ยตบลงแผ่นดินสามที เบื้องซ้ายนะ ขวาร้ายซ้ายดีเนี่ย เอาเบื้องซ้ายเนี่ยตบแผ่นดินสามกำ คือว่าหัวใจ๋แม่พระธรณี เมกะมะอุ ตบแผ่นดินสามกำ ปุ๊บ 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 นะ ปลุกแม่พระธรณีลุกขึ้นมาละ อันนี้นี่ป้อหนานทำนะ ตั้งศาลพระภูมิ และปลุกแม่พระธรณีแล้วขึ้นมาแล้ว ตั้งเจิญเตวดาเลย เจิญเตวดา เจิญเตวดา สัพเพ กัมเม จะ รูเป คิริสิขะระตะเฏ จันตาริกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะ คะหะเน เคหะวัตถุหิ เขตเต ภุมมา จายันตุ เตวา จะละตะละวิสเม ยักขะ คันธัพพะนาคา ติฏฐันตา สันติเกยัง มุนีวะระวะจะนัง สาธะโว เม สุณันตุ ธัมมัสสะวะนะกาโร อะยัมภะทันตา ธัมมัสสะวะนะกาโร อะยัมภะทันตา ธัมมัสสะวะนะกาโร อะยัมภะทันตา แล้วก็ว่าสรณคมน์เก้าบั้งตวย สรณคมน์เก้าบั้งตวย พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังคัจฉามิ ทุติยัมปิธัมมังสรณังคัจฉามิ ทุติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ เจิญเตวดาแล้วว่าสรณคมน์เก้าบั้งตวย แล้วก็ว่าพุทธคุณ ธรรมคุณ สังฆคุณ อิติปิโส สวากขาโต สุปฏิปันโนตวยนะ อันนี้ตั้งศาลพระภูมิเน่อ แล้วหื้อว่าอิติปิโส ถอยหลังโดย ติวา คะพะโต พุทธัง สานุมะมะ เทถา สัทธิรา อย่างนี้ว่าไปนะ แล้วก็ว่าอิติปิโส ไปด้านตวย อิระสา คะตะระสา ติหัง จะโต โลถีนัง ปิสันนะโล ปุสสะตุส โสมะนะกะลิถาโต พะสังสามิ สะเต พะคะ ปุปปันโต ธัมมะคะวะโต โน อะมะมะวา อะเวสสุนุสานุเต เนี่ยว่าไป แล้วก็คือว่านี่ อิติปิ มงกุฎพระพุทธเจ้าโดย อิติปิโส วิเศษเส อิ อิเสเส พุทธนามิ อิ อิมินา พุทธตังสุ อิสุตัง พุทธปิ นะ ว่าหมู่นี้แล้วนะ แล้วก็ว่า พระเจ้าสักแปดพระองค์โดย ตันเม สัทธิโก มังสุเรโส อัปปะนะปะสุสุปิ อัฏฐสิทธิ ปุวิชีเว ภูโกกะโค นามามิหัง หิตะ ทิลาทาน มันกะโรงคะ ศิลากะละสา สาสะสะติ โหตาธิ โหคะหะกะเน นี่คือตั้งศาลพระภูมินะ ตั้งศาลพระภูมิเน่อ ท่านผู้มาพี่น้อง ท่านผู้ฟังตังหลาย ผู้นั้นผู้ฟังเน่อ อย่างนี้นะ เรียบร้อยแล้ว เจิญเตบุตรเตวดาว่าอย่างตังหลายแล้วหมดแล้วนะ เปิ้นก็ได้เวลาแล้วลอ ได้เวลาเปิ้นจะตั้งพระภูมิ เปิ้นจะเจิญพระภูมิขึ้นศาลนี่นะ เปิ้นจะว่าอย่างนี้ ณ โอกาสตี้เป๋นมหามงคล วันนี้ ยามนี้ เวลานี้ ขออัญเจิญพระชัยมงคลเป๋นพระภูมิฮักษาบ้านเฮือนคน ขึ้นอยู่บนศาลแด่เต๊อะ นั่น อันนี้เจิญเปิ้นละลอ แล้วก็ว่าคาถาบาลี อม พารี สติ ปริ ปยตุ โพนชตุ สวาหะ อม ภูมิ สติ ตริ ปยตุ โพนชตุ สวาหะ นี่ อันนี้คือคาถาเจิญพระภูมิขึ้นสู่ศาลเน่อ ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย นะ ถ้าว่าจะเยียะจะทำก็เอาอย่างผู้หนานนี้ง่ายๆ เองนะครับ อันนี้แหละเป๋นสิ่งตี้ดีเลย ป้อแม่ปี้น้องหลายต้านหลายคนบ่ใค่เข้าใจ๋ก็มีนะ ก็โทรมาถามผู้หนานได้เน่อ ก็ต้องมีผลไม้ ป้อแม่ปี้น้องต้านผู้ฟัง มีผลไม้เก้าอย่างนะ เวลาตั้งศาลพระภูมินะ มีผลไม้เก้าอย่างเน่อ แล้วก็เอาสีหื้อมันถูกต๋ามโฉลกวัน วันไหนครับ วันไหนเฮาก็ต้องเอาสีมันโฉลกวันต๋ามโฉลกของวันเน่อ ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย ผลไม้มงคลก็มีกล้วย มีอ้วย มีขนุน ผลไม้ตี้มันเป๋นมงคล มงคลก็เอามาไหว้ มากล่าว มาบวงสรวง มีผ้าขาว ผ้าแดง มีผ้าเจ็ดสีนะ มาตั้งศาลพระภูมินี่นะ ดีนะครับ ดีมากๆ เลย ถ้าเฮาเยียะเอาทำถูกต้องต๋ามตี้ครูบาอาจ๋ารย์เปิ้นบอกไว้นะ ก็เป๋นสิ่งตี้ดี ป้อแม่ปี้น้องต้านผู้ฟังตังหลายนะ มาเจ๊ามาเฮาก็ไหว้ด้วยธูปห้าดอก ตึงวันน่ะ ธูปห้าดอก แล้วก็มีอย่างตังหลายเนี่ย เอาผลหมากรากไม้กะ เปิ้นก็เอาน้ำขาวน้ำแดงเนาะ เอาน้ำขาวน้ำแดงไปไหว้ตึงวันนี่ก็มีนะครับ อันนี้แหละครับ เป๋นฮีตกองของบ่าเก่าบ้านเฮา ตี้เฮาได้ไหว้ได้สาเนี่ย พระภูมิฮักษาบ้านเฮือนของเฮาเนี่ย เวลานะครับ เวลาตี้เฮาจะถวายเครื่องสังเวยเนี่ย เฮามีบางตี้บางเกิ่งมีผลหมากรากไม้ บางตี้ก็มีเป๋นไก่ เป๋นหัวหมูนี่ก็มีนะ แต่เวลาจะถวายเครื่องสังเวยพระภูมิเจ้าตี้เนี่ย ก็จะต้องมีว่า มีกำว่าตวยนะ ป้อแม่ปี้น้องต้านผู้ฟังนะ เวลาป้อหนานไปทำตั้งศาลพระภูมิตี้ไหนเนี่ย ป้อหนานจะต้องว่าสิ่งเหล่านี้ กำกล่าวถวายเครื่องสังเวยพระภูมิเจ้าตี้นี่นะ เปิ้นจะว่า นะโมเม พระภูมิเทวานัง ธูปะทีปะ จะบุปผัง สักการะวันทานัง สูปะพยัญชนะ สัมปันนัง โภชนานัง สาลีนัง สะปะริวารัง อุทะกังวะรัง อาคัจฉันตุ ปริภูชันตุ สัพพะทา หิตายะ สุขายะ สันติเทวา มหิทธิกา เตปิ อัมเห อนุรักขันตุ อโรคเยนะ สุเขนะ จะ นะ นี่เฮา เวลาเฮาจะถวายเครื่องสังเวยแด่พระภูมิเจ้าตี้ เฮาต้องมีกำว่าตวยนะ อันนี้ถูกต้องต๋ามตี้ครูบาอาจ๋ารย์ต้านเจ้าเปิ้นได้บอกไว้เนาะ แล้วก็เวลาตี้จะถวายธูปเทียนหรือพวงมาลัยเนี่ย เปิ้นก็มีกำว่าหั้นเนาะ ธูปเทียนพวงมาลัยนี่นะ พวงมาลัยดอกมะลิจ้า พวงมาลัยตี้มันเป๋นดอกดาวเรืองก็อย่างน่ะ แล้วก็ดอกไม้อย่างตังหลายเฮาจะถวายนะ เปิ้นก็มีกำปู๋จานะ พระภูมิด้วยข้าวตอกดอกไม้ธูปเทียนพวงมาลัยนะ เปิ้นหื้อว่าเอ๊ะ ภุมมัสสมิง ทิสาภาเก สันติภุมมา มหิทธิกา เสปิ อัมเห อนุรักขันตุ อโรคเยนะ สุเขนะ จะ สุปะพยัญชนะ สัมปันนัง ปริภุญชันตุ เทวตา จยมังคละนุภาเวนะ สัพพะโสตถิง ภวันตุเม อันนี้ถวายพวงมาลัยเน่อ ถวายพวงมาลัยนะครับ ถ้าว่าเฮา คำอะหยัง คำธูปมันใก้จะหมดแล้ว เปิ้นกล่าวเครื่อง คำกำลาเครื่องสังเวยก็มีนะ กำลากำยกแล้ว แล้วนะ ธูปมันใก้จะหมดเองนะ เปิ้นก็ว่าอัน จะกล่าวกำลาเครื่องสังเวยพระพรหมนะครับ เปิ้นว่า อายันตุ โหนโต อิทะ ทานะ สีละ เนกขัมมะ ปัญญา สหวิริยะ ขันติ สัจจาธิฏฐานะ เมตุ เปกขา ยุทธายะโว ทิสสา วิสุทธิ อเสสโต อันนี้กำกล่าวลาเครื่องสังเวยสมภพเน่อ เวลาเฮาจะยกจะขอของมงคลไปกิ๋นเนี่ย ก็ต้องว่า ภูมะเสสัง มังคลัง ยาจามิ เนี่ย เวลาเฮาจะยกของไป ของมงคลไปกิ๋น ไปหื้อลูกหื้อหลานกิ๋น เป๋นของมงคลนี่นะ เปิ้นหื้อว่า กำขอ ผลหมากรากไม้เป๋นอย่างๆ ตังหลาย เฮาขอคืนเอาไปกิ๋นเป๋นของมงคลเนี่ย เปิ้นหื้อกล่าวว่า ภูมะเสสัง มังคลัง ยาจามิ เนี่ย มาสามเตื้อเน่อ อันนี้แหละครับ ป้อแม่ปี้น้องต้านผู้ฟังตังหลายนะครับ พระภูมิเจ้าตี้เนี่ย บ้านเฮานะครับ มีแทบทุกบ้าน บ่ว่าจะเป๋นร้านก๊า เป๋นอะหยังตังหลายนะครับ ตี้ไหนสำนักงานอะหยังตังหลาย มันก็มีพระภูมิเจ้าตี้หมด มีพระภูมิ พระพรหมเนาะ บางตี้นี่แป๋งราคาเป๋นแสนนะ ป้อแม่ปี้น้องต้านผู้ฟัง ราคาเป๋นแสนเลยนะครับ อันนี้เป๋นพระพรหมประจ๋ำบ้านเมืองของเฮานะครับ อย่างป้อหนานอู้ฟังนะครับ หื้อเอาสีต๋ามวันเกิดเน่อ บ่ใจ้ว่าคนเกิดวันจันทร์เนี่ย เป๋นเจ้าหอเจ้าเฮือน เป๋นเจ้าบ้านเจ้าจองเนี่ย ไปเอาสีแดงจางฮาง มันเป๋นสีตี้เป๋นกาลกิณี มันก็บ่ดีนะ นะครับ เป๋นสีกาลกิณี เอาไปตั้งศาลพระภูมิเนี่ย เฮาก็ต้องทำหื้อมันถูกต้องต๋ามตี้ครูบาอาจ๋ารย์เปิ้นว่าไว้นะครับ เปิ้นบอกมาว่าสีอันใดตี้มันบ่เป๋นมงคลก็จะไปเอามาใจ๊นะ นะครับ อันนี้แหละป้อหนานได้ฮ่ำได้เฮียนมา ครูบาอาจ๋ารย์ต้านเจ้าเปิ้นบอกไว้นะครับ เรื่องของสีนะครับ สำคัญมากๆ เลยนะครับ สีศาลพระภูมิเนี่ย หื้อมันเอาต๋ามตี้ป้อหมอครูบาอาจ๋ารย์เปิ้นได้บอกไว้หื้อนะครับ จะไปหื้อมันเป๋นสีกาลกิณีเน่อนะครับ อันนี้แหละ บ่เข้าใจ๋ก็โทรมาถามป้อหนานเน่อ ป้อหนานยินดีนะครับ ตี้ว่าจะอู้หื้อฟังว่าอย่างใด จะตั้งอย่างใดนะ บางต้านบางคนจูง่ายเนาะ ฮู้เยียะคนเดียวก็ได้นะ เออ บ่ได้เนี่ย ป้อแม่ปี้น้องต้านผู้ฟัง ถ้าเยียะคนเดียวเนี่ย ถ้ามันบ่ถูกต้องต๋ามหลักก๋านเนี่ย เทพเกเรมันเข้ามาอยู่นะ บ่ใจ้พระภูมิเจ้าตี้ มันเป๋นวิญญาณผีสางพลังดงตี้ไหนบ่ฮู้ มันเข้าไปอยู่ในศาลพระภูมินะ เฮาบ่ได้เจิญด้วยคาถาของเปิ้น ด้วยกำของเปิ้นเนี่ย เทพเกเรไปอยู่นะ มันจะผิดจะเถียงกั๋น ฮีบมาก้าบ่คืนก้า บ่ถูกหมอโปรแกรมกั๋นก้า ผัวมีกิ๊กมีจู๊ เมียไปเป๋นจู๊เป๋นเจิงก้า อะ มันครอบครัวแตกแยกนะครับ ถ้าว่าเทพเกเรมาอยู่ในศาลพระภูมินี่นะ ก็เยียะหื้อมันถูกต้องนะ ใผใค่เยียะคนเดียวก็ได้ มาถามป้อหนานว่าเยียะจะใด ว่าอย่างใดพ่องนี่นะ ป้อหนานจะบอกหื้อเป๋นอย่างเป๋นอย่างนะ ไปเยียะคนเดียวได้ ป้อแม่ปี้น้องต้านผู้ฟังนะครับ ตั้งศาลพระภูมินี่นะ จะไปว่าหันว่าเป๋นเรื่องย่อย เรื่องง่ายๆ นะ บ่ได้เน่อ ป้อแม่ปี้น้องต้านผู้ฟัง มันมีเทพเกเรเข้าไปอยู่นะ โอ้ ครอบครัวแตกแยกเลยเน่อ นะครับ มาครอบครัวแตกแยก บ่อยู่ถ้อยฟังกำ ผิดเถียงกั๋น ลูกหลานไปติ้ง ป้อไปติ้ง เมียไปติ้ง ฮีบบ่มาก้าบ่คืนนี่นะ เนี่ย ครอบครัวแตกแยกไปคนตี้คนตางเนี่ย เนี่ย เทพเกเรมันไปอยู่ในศาลพระภูมิ เฮาไปตั้งคนเดียว เฮาบ่เยียะต๋ามหลักก๋านของเปิ้นเนี่ย เฮาบ่ได้อัญเจิญพระชัยมงคลขึ้นอยู่ ขึ้นอยู่ในศาลเนี่ย ด้วยกำบาลีตี้เปิ้นกล่าวขึ้นไปเนี่ย มันบ่ได้นะ ป้อแม่ปี้น้องต้านผู้ฟัง หื้อจ๋ำไว้นะครับ ถ้าบ่มีสตุ้งสตางค์ บ่จ้างใผ พวกครูบาอาจ๋ารย์ตี้ไหน บ่มีตังค์ก็มาถามป้อหนานนี้ ป้อหนานเปิ้นเยียะอย่างใดพ่อง เปิ้นจะอันกล่าว อัญเจิญพระพรหมขึ้นอยู่ศาลนี่นะ ก็ป้อหนานก็จะได้โจทย์หื้อไปเนาะ นะครับ อันนี้แหละครับ สิ่งใดดีๆ ป้อหนานจะน้อมนำมาหื้อป้อแม่ปี้น้องต้านผู้ฟังนะครับ ตี้เป๋นแฟนรายการของป้อจ๋ารย์ป้อหนานไกรสรนี่นะครับ คือได้มั่นมุงตุ้มเต้า ได้กั๋นกุ้งรุ่งเรือง เยียะอะหยังก็หื้อมันได้เงินไหลนองทองไหลมานะครับ ครอบครัวเป๋นสถาบันตี้มันมั่นคง อยู่ม่วนกิ๋นหวานกั๋น ครอบครัวเป๋นหนักแน่น บ่ได้แตกได้แยกไปไหน ลูกก็ได้เป๋น มีอนาคต มีลูกมีหลานก็อยู่ถ้อยขวางกำ นี่เป๋นต้นนะ ถ้าเฮาเยียะดีทำดีนะครับ อันนี้แหละครับ ป้อแม่ปี้น้องต้านผู้ฟัง เรื่องก๋านตั้งศาลพระภูมินี่นะ เฮาต้องฮู้นะ เฮาตั้งเวลาวันไหน เดือนไหน เวลาไหน วันไหนเนี่ย พระภูมิกิ๋นอะหยัง พระภูมิสังเวยอะหยังนี่นะ มันมีหล่อมเป๋นเดือนเป๋นเดือน เดือน 5 เดือน 6 เดือน 7 เดือน 8 เดือน 9 เนี่ย พระภูมิมัน เปิ้นกิ๋นอะหยัง เปิ้นสังเวยอะหยังนี่นะ มันมีในปกติล้านนา ป้อแม่ปี้น้องต้านผู้ฟังตังหลายนะครับ อันนี้แหละครับ ป้อหนานไกรสรนะครับ ได้น้อมนำหื้อกับป้อแม่ปี้น้องต้านผู้ฟังจาวบ้านจาวเมืองนะครับ ได้ยินได้ฟังกั๋นนะครับ เรื่องราวของสิ่งดีๆ นะครับ ภูมิเจ้าตี้นะครับ ต้องทำหื้อมันถูกต้องนะ หื้อมันถูกต้องต๋ามหลักก๋านครูบาอาจ๋ารย์ต้านเจ้าเปิ้นได้กล่าวไว้หื้อเนาะ เฮาก็ทำต๋ามตี้ครูบาอาจ๋ารย์ต้านเจ้าเปิ้นบอกไว้ เฮาก็จะมั่งมูลตุ้มเต้ากั๋นกุ้งรุ่งเรืองนะครับ ก็ขอฟังครูบาอาจ๋ารย์ต้านเจ้าตวยนะครับ เฮาเยียะไปเลยนะ บ่ได้เจิญก็พระภูมิขึ้นสู่ศาลด้วยพระคาถาบาลีนี่บ่ได้นะ ป้อแม่ปี้น้องต้านผู้ฟัง มันบ่ใจ้ง่าย มันบ่ใจ้ง่าย มีอยู่สองบทว่าใด โอมภาลีสติตริปยตุมุญจตุสวาหะ โอมภูมิสติตริปยตุมุญจตุสวาหะ นี่นะ ตานะ เจิญพระภูมิขึ้นสู่ศาลนะ แล้วก็ยกมือไหว้สา เออ ขอเจิญเข้าอยู่บนศาลเนอะ หื้อกั๋นกุ้งรุ่งเรือง บ่ได้เจ็บได้เมื่อย ได้ไข้ได้หนาว ว่าไปนะครับ ต้องดูมื้อจันทร์วันดีตวยนะ เป๋นวันฟ้าตี๋แสงเสร็จหยังนะ เสร็จ ต้องดูมันดีๆ ดูว่าวันมันเป๋นวันเสียก็เสีย 5 9 เสียติ๊ดกับจันทร์เนี่ย 4 6 10 เสียวันอังคารอันเดียว 3 7 11 เสียเสาร์กับพฤหัส 4 8 12 เสียศุกร์กับพุธเนี่ย ต้องได้ดูว่าวันดีวันเสียมันเป๋นจั่งใดนะ ต๋ามปกติแล้วเนี่ย งานวันก็จะดูหลายวันหลายอย่างนะ ดิถีวันตังห้ามันก็ดูเวลาจะตั้งศาลพระภูมินี่นะ และดิถีวันตังห้าได้แก่ นันทาดิถี ภัทราดิถี จายาดิถี ลิตาดิถีนะ และก็ปุณณาดิถีนะ นะครับ คนสมัยก่อนนี้เปิ้นจะดูเอาง่ายๆ เปิ้นบ่ใจ้ไปเปิดในพวกการ์ตูนหรอก เปิ้นจะมีวิธีดูนะว่าวันไหนเป๋นวันปุณณาดิถี วันไหนเป๋นจายาดิถีนะ เปิ้นจะดูเดือนขึ้นเดือนแฮมนะ สมมุติว่า อันนี้ป้อหนานอู้ฟังเน่อ เมื่อก่อนนี้สมัยก่อนเปิ้นจะดูว่าเดือนขึ้นกับเดือนแรมนะ ถ้าขึ้นหรือว่าแรม 1 ค่ำ 6 ค่ำ 11 ค่ำนี่นะ เดือนขึ้นเน่อ ตรงกับวันศุกร์เนี่ย นี่เป๋นวันนันทาดิถีละนะ ถ้าขึ้นหรือว่าแฮมนะ ขึ้นหรือแฮมนะ จะเป๋นเดือนขึ้นก็จ้าง เดือนแฮมก็จ้าง 2 ค่ำ 7 ค่ำ 12 ค่ำ ตรงกับวันพุธเนี่ย เป๋นวันภัทราดิถีนะครับ เดือนขึ้นหรือเดือนแฮมก็จ้าง ถ้า 3 ค่ำ 8 ค่ำ 13 ค่ำเนาะ ขึ้น 13 ค่ำ แฮม 13 แฮม แม่นละ ขึ้น 13 ค่ำ แฮม 13 ค่ำนี่นะ ขึ้น 8 ค่ำ แฮม 8 ค่ำนี่นะ ขึ้น 3 ค่ำ แรม 3 ค่ำนี่นะ ถ้าตรงกับวันก๋านเนี่ย เปิ้นว่าเป๋นวันจายาดิถีเนี่ยนะครับ ถ้าขึ้น 4 ค่ำ 9 ค่ำ 14 ค่ำ ตรงกับวันเสาร์ เป๋นวันลิตาดิถี อันนี้เปิ้นจะดูเอาขึ้น เดือนขึ้นเดือนแรมนะ ถ้าขึ้น 5 ค่ำ 10 ค่ำ 15 ค่ำเนี่ย บ่ว่าจะเป๋นขึ้นหรือว่าแฮมเนี่ย ตรงกับวันพฤหัสเนี่ย เป๋นวันปุณณาดิถีเน่อ อันนี้ก็งงอยู่ ใผใค่เข้าใจ๋ก็โทรมาถามป้อหนานเน่อ ตี้ 082 นะครับ 888 1756 อันนี้เบอร์ป้อหนานเน่อ เรียนเจิญป้อหนาน ป้อแม่ปี้น้องต้านผู้ฟังทุกต้านทุกคนเน่อ ยินดีทุกต้านทุกคนตี้เข้ามาอู้มาจ๋ากับป้อหนานไกรสรนะครับ ยินดีแต๊ๆ เน่อ ในศาสนาพระพุทธเจ้าของเฮา มันจะมีเรื่องเยียะนะ ศาสนาพระพุทธเจ้าของเฮานะครับ นะโมพุทธายะนะ พระเจ้าห้าพระองค์ นะโมพุทธายะ ครับ เป๋นคาถาเน่อ ป้อแม่ปี้น้องต้านผู้ฟัง นะโมพุทธายะนี่นะ เป๋นคาถานะครับ นะก็ได้แก่พระพุทธเจ้าจื้อกากุสันทะนะ โมก็ได้แก่พระพุทธเจ้าจื้อโกนาคมนะ พุทธก็ได้แก่พระพุทธเจ้าจื้อกัสสปะ ทาก็ได้แก่พระพุทธเจ้าจื้อโคตมะ ตี้เฮาไหว้กั๋นนึ่งวันเนี่ย ยะก็ได้แก่พระพุทธเจ้าจื้อพระอริยเมตไตรยเน่อ อันนี้แหละครับ ป้อแม่ปี้น้องต้านผู้ฟังตังหลายนะครับ มาฟังรายก๋านสัปปะเรื่องเมืองล้านนา ของป้อจ๋ารย์ป้อหนานไกรสร วันนี้ก็เป๋นวันอาทิตย์ ก็มาฟังกั๋นเน่อ ตั้งแต่ 10 โมงเถิง 11 โมง วันนี้เข้าเจ๊าหน้อยนะครับ เข้าเจ๊าหน้อย เพราะอาจ๋ารย์เปิ้นว่ามันว่างอยู่ ก็เลยเข้าเจ๊าหน้อยนะครับ ก็มาฟังกั๋นได้นะครับ ทุกวันอาทิตย์เน่อ ยินดีกับป้อแม่ปี้น้องต้านผู้ฟัง ตี้เป๋นแฟนรายก๋าน ได้โทรมาหาป้อจ๋ารย์ป้อหนานไกรสร โอ้ มีนักมีหลาย ป้อแม่ปี้น้องต้านผู้ฟัง เปิ้นบอกว่าเปิ้นมาแล้วเปิ้นก็ดีเนาะ ได้ตงได้เตียน ได้น้ำส้มป่อยไปหดไปอะหยังตังหลาย มันก็ดีขึ้น ดีขึ้น เพราะว่าส้มป่อยนี่มันแก้ได้ทุกสิ่งทุกอย่างนะ แล้วป้อหนานจะเสกจะเป่าด้วยมหาสังเกตหลวงธรณีสารเอกอันนั้น หรือว่ามนต์ส้มป่อยแก้กะ พระคาถงคาถาอันใดตี้มันดี ป้อหนานก็ได้เสกได้เป่า เอาส้มป่อยแล้วก็เอาไปหื้ออาบ ครับ ป้อแม่ปี้น้อง หลายต้านหลายคนก็มาบ้านป้อหนาน ป้อหนานก็ยินดีเน่อ ตี้ทุกต้านทุกคนมานะครับ ด้วยความศรัทธาความเจื้อนะครับ ป้อหนานบ่ได้เรียกได้ร้องหยังเน่อ ป้อแม่ปี้น้องต้านผู้ฟัง จ้วยเหลือคนนะ จ้วยเหลือคนนะครับ คนตังหลายตี้เปิ้นบ่สบายกาอย่างใดอะ วันนี้ป้อหนานอู้เรื่องพระภูมิเจ้าตี้นะ วันนี้จะอู้สองอย่างนั้นก่อนเนาะ พระภูมิเจ้าตี้นะ อันนี้ของคนไทย คนไทยเฮา ล้านนาเฮา ของคนในประเทศไทยนะ ในประเทศไทยนี่มันมีอยู่สองอย่างนะครับ คนไทยเชื้อสายจีนเนี่ย เปิ้นก็มีเจ้าตี้ของเปิ้นนะ วันนี้จะมาอู้ฟังเน่อ คนไทยเชื้อสายจีนนี่นะ เปิ้นมีเจ้าตี้นะ เจ้าตี้ของเปิ้นนี่จื้อตี้จูเอี้ย ตี้จูเอี้ย หมายความว่าเจ้าตี้ของพระภูมิเจ้าตี้ประจ๋ำบ้านเฮือนของคนจีน คนไทยเชื้อสายจีนนะ นั่นนะครับ ตี้จูอี้ ตี้จูเอี้ยนี่นะ มันเป๋นพระภูมิเจ้าตี้ของคนจีนเน่อ เวลาเข้าไปแอ่วในร้านในหยัง เปิ้นมีร้านมีกิจก๋านอย่างเนี้ย เปิ้นมีคนไทยเชื้อสายจีนเนี่ย เปิ้นจะมีตี้จูอี้นะ เจ้าตี้พระภูมิของเปิ้นเนี่ย มันจะเป๋นศาลน้อยๆ นะ เป๋นศาลน้อยๆ เป๋น โอ้ งามเหมือนกั๋นเน่อ พระภูมิเจ้าตี้ของคนจีนนี่นะ ตี้ว่าเตีย ตี้ ตออี ตี้ไม้เอก ตี้จูเอี้ย ตี้จูเอี้ยนะ นี่เป๋นภาษาของคนจีนเนาะ เปิ้นจะเอาวางปื๊นเลย ป้อแม่ปี้น้องต้านผู้ฟัง แตกต่างกับคนไทยของเฮานี่ยกสูงขึ้นมาเปียงสายต๋าเนาะ สายต๋า อย่างเนี้ย อกเปียงก๋างอย่างเนี้ยนะ พระภูมิของเฮานี่นะ พระภูมิบ้านเฮานี่มันจะมีสองอย่าง พระภูมิเสาเดียวนะ คือพระภูมิพระจยมงคลฮักษาบ้านเฮือน ถ้าเป๋นสี่เสานะ เป๋นศาลเจ้าปู่เจ้าย่า เปิ้นจะเอาเคียงกั๋นไว้นะ อันนี้คือบ้านเฮา ถ้าเป๋นคนจีนเนี่ย เปิ้นจะเอาไว้กับร้านของเปิ้นนะ เปิ้นจะเอาผ้าสีแดงดูเน่อ สีแดง สีแดงของคนจีนนี่เปิ้นว่ามันเป๋นสีแห่งความโจคดี เป๋นสีตี้มันแรง ร้อนแรงมาก เปิ้นฮ้องว่าธาตุไฟ ป้อแม่ปี้น้องผู้ฟัง สีแดงของคนจีนนี่นะ ธาตุไฟนะครับ สีแดงเนี่ยมันจะเป๋นสีร่ำสีรวยของคนจีนเปิ้น พระภูมิเจ้าตี้เปิ้นน่ะ ตี้จูเอี้ยเนี่ย เปิ้นจะเอาวางปื๊นตี้สุดเลย เปิ้นจะเอาไว้ในร้านของเปิ้น ถ้าเป๋นไปได้นี่เปิ้นจะเอาไว้ใก้ๆ ประตู๋ เข้ามา เข้าประตู๋ร้านมาปุ๊บก็เจอศาลพระภูมิของเปิ้นละ ตี้จุเอี้ยนี่นะ เปิ้นก็เปิดไฟไว้ตวยนะ เปิดไฟไว้ตวยนะ เปิ้นจะมีผลไม้กา มีหยังไว้ เอาถวายนะ มีธูปห้าดอกนะ คนจีนนะครับ เปิ้นจะเอาไว้กับในร้าน เอาไว้ต่ำสุดเลย พื้นต่ำสุดเลย เพราะว่าพระภูมิเจ้าตี้มันจะต้องอยู่กับดิน อยู่ตี้ต่ำสุดๆ นะ ถ้าว่าบ้านต่ำและถนนนี่เปิ้นบ่หื้อนึ่ง เปิ้นบ่หื้อตั้ง เพราะว่าเปิ้นถือมากๆ เลย คนจีนนะ เปิ้นถือมากๆ เลยนะ เปิ้นจะมีผลไม้กา มีไอ้ผลไม้ มีน้ำชาห้าแก้วนะ มีธูปห้าดอกนะ เปิ้นมา เปิ้นไหว้ตึงวันหรอก เปิ้นจะเปิดหลอดไฟวันค่ำอะ ถ้าไปตี้ไหนเปิ้นจะปิดไว้เลยนะ ถ้าเปิ้นเปิดร้านเปิ้นก็จะเปิดไว้นะ อันเนี้ยศาลของคนจีนนะ จื้อตี้จูเอี้ย เป๋นเจ้าตี้ของคนจีนนะครับ เปิ้นห้ามมีอยู่หลายอย่างนะครับ ห้ามบ่หื้อเอาไว้ติดกับห้องน้ำนะครับ พระภูมิเจ้าตี้ของคนจีนนี่นะ บางคนเอาไปติดกับห้องน้ำ ถ้าจะเอาติดจ๋นได้จ๋นเป๋นเนี่ย เปิ้นหื้อเอาไผ่กวนอิมอย่างเนี้ยมากั้นไว้แล้วก็เอาวางนะครับ เอาวางได้นะ เพราะอย่างตี้เปิ้นเอาไว้นะ หื้อใก้ห้องน้ำ เพราะว่าน้ำเนี่ยมันเป๋น ห้องน้ำเนี่ยมันเป๋นธาตุน้ำตี้เป๋นตี้ปลดทุกข์เนาะ แล้วพระภูมิเจ้าตี้ของคนจีนเนี่ยมันเป๋นสีแดง มันเป๋นธาตุไฟ น้ำกับไฟอยู่ใก้กั๋นนะครับ เปิ้นบ่หื้อเอาติดห้องน้ำ ถ้าจะติดจ๋นได้จ๋นเป๋นก็ขอหื้อมีไผ่กวนอิมกระถางหยังมากั้นไว้ก่อน แล้วก็เอาวางได้นี่นะ นะครับ แล้วแหมอันนึ่งเนี่ย คนจีนเนี่ยเปิ้นบ่หื้อเอาไว้ใต้บันได ใต้บันไดเนี่ยเอาไว้ สมมุติว่าบ้านมีสองจั๊นเนาะ โอ้ ใต้บันไดมันโล่งดี เอาศาลตี้จูเอี้ยเนี่ยไปไว้ปื๊นขั้นไดก็บ่ได้นะ เปิ้นว่าหิมมาก้าบ่ขึ้นนี้นะ เออ แล้วถ้าว่าบ้านสองจั๊นเนี่ย ตังจั๊นสองเนี่ย อยู่ห้องน้ำ ตรงห้องน้ำพอดี ห้องน้ำจั๊นสอง แล้วเอาพระภูมิเจ้าตี้ ศาลตี้จูเอี้ยเนี่ยมาไว้ปื๊นเนี่ย ตรงห้องน้ำจั๊นสองเนี่ย บ่ได้หะเมาะ เปิ้นว่ามันบ่ดี วันตี้มาก้าบ่ขึ้น คนมันจั่ง ลูกหลานจั่งบ่สบาย ว่าคนจีนเปิ้นว่านะ เออ นี่แหละ มันจะเป๋น เปิ้นชอบสีแดงเนาะ จะต้องมีผ้าม่านสีแดงกะ ถ้าจะแป๋งฐานรองสักหน่อยก็ต้องสีแดงนะ คนจีนเปิ้นชอบสีแดงเนาะ สีแดงในตี้นี้หมายความถึงธาตุไฟ เป๋นโชค สีแห่งความโชคดีนะ คนจีนเปิ้นถือ เวลาตรุษจีนมานี่ โอ้ เปิ้นจะใส่ชุดแดงกั๋น โอ้ มีตั๋วหนังสือจีนตวยนะครับ นี่แหละ อันนี้ศาลของจีนนะ ตี้จูเอี้ยเนี่ย อันนี้เป๋นศาลพระภูมิของคนจีนเนาะ แต่ก็ดีนะ ป้อแม่ปี้น้องต้านผู้ฟัง ถ้าเปิ้นมีกิจก๋านงานอย่างบริษัทร้านก๊า อย่างร้านขายอย่างใหญ่ๆ ตี้เป๋นคนจีนเนี่ย เปิ้นจะมีศาลอันนี้แหละ ศาลตี้จูเอี้ยนี่นะ เอามาวางใก้ๆ ในร้านเปิ้นนะ ใก้ๆ ประตู๋นะ คนเข้ามาในร้านปุ๊บก็จะหันศาลตี้จูเอี้ยนะ มันจะดีนะครับ มากๆ เลย เพราะว่าคนจีนเนี่ย เปิ้นมีวัฒนธรรมนักกว่าเฮาเป๋นหลายพันปี๋ เป๋น 2-3,000 ปี๋เนาะ วัฒนธรรมของคนจีนนี่นะ คนไทยของเฮานี่ยังบ่ บางตี้ก็ปันกว่าปี๋นะ คนจีนนี่หลายพันปี๋เลย วัฒนธรรมของเปิ้นนะ อันนะ ศาลตี้จูเอี้ยนะ ของคนจีนนะ นี่แหละครับ ป้อแม่ปี้น้องต้านผู้ฟัง ต่างคนต่างมีของดีเนาะ คนจีนเปิ้นก็มีของดี เฮาก็มีของดีน่ะ เฮาก็มีพระภูมิเจ้าตี้น่ะ มีอะหยังวะ ศาลเจ้าปู่เจ้าย่านี่นะ บางตี้บางแห่งก็เป๋นศาลพระพรหมก็มี ศาลพระศิวะนี่ก็มี ก็มีหลายอย่าง ป้อแม่ปี้น้องต้านผู้ฟังตังหลายนะ อันนี้แหละความเจื้อความศรัทธา ป้อแม่ปี้น้องต้านผู้ฟังนะครับ มันอยู่ตี้ความศรัทธาความเจื้อของคนนะ บางต้านบางคน โอ้ บ่ค่อยเจื้อนะ คนจีนตี้เปิ้นเจื้อถือนี่นะ โอ้ เปิ้นมีคอนโด มีตึก มีร้านเยอะแยะเหียนะ คนตี้เปิ้นบ่เจื้อเนี่ย โอ้ เจื้อพ่องบ่เจื้อหลายเนี่ย โอ้ ไม่ สุด ถูกเจ้นจีวิตเนี่ย เจ้าบ้านตลอดจีวิตก็มีนะ คนตี้เปิ้นถือนี่เปิ้น โอ้ เปิ้นแป๋งศาลใหญ่โตมโหฬาร เปิ้นเป๋นเฒ่าแก่เนี่ย เปิ้นถือสิ่งเหล่านี้อะ เปิ้นกั้นกุ้งนึ่งเหลือง ป้อแม่ปี้น้องต้านผู้ฟังนะ คนตี้บ่เจื้อบ่ถือเนี่ย โอ้ ตุ๊กข์ตลอดเลย คนตี้เปิ้นเจื้อถือนะ โอ้ เปิ้นมันตุ้งเต้ากั้นกุ้งนึ่งเหลืองนะครับ อันนี้แหละครับ สิ่งดีๆ ป้อแม่ปี้น้องต้านผู้ฟังตังหลายนะ ตี้ป้อหนานได้บอกได้กล่าวเรื่องพระภูมิเจ้าตี้เนาะ ใผจะตั้งศาลพระภูมินะครับ จะไปเยียะไปเลยเนาะ มาถามป้อหนานก่อน ป้อหนานขอเขียนกำตี้เจิญพระภูมิเจ้าตี้ขึ้นสู่ศาลหื้อกำมอนะ ป้อหนานก็จะได้เขียนหื้อแล้วก็ไปเยียะคนเดียวก็ได้นะ เนี่ย มาเยียะคนเดียวใส่ชุดขาวเนี่ยเนาะ ไปตั้งคนเดียวนะครับ ตั้งศาลพระภูมินี่นะ เปิ้นหื้อซื้อเอาตี้นะ ป้อแม่ปี้น้องต้านผู้ฟัง ซื้อเอาตี้ สมมุติว่าเฮาจะตั้งใหม่เนี่ย เฮาแป๋งฐานเนี่ย เฮาจะแป๋งฐาน เดี๋ยวเอาพระภูมิไปยองเนี่ย เปิ้นเอาสตางค์ 3 บาทกับ 9 บาทกั๋นนะ ไปจ้งไว้ตี้ขี้ดินหั้น ว่า เออ ขอซื้อตี้ตี้นี่ ขอซื้อตี้ดินตี้เน้อเน้อ 3 บาทหรือว่า 9 บาท เอาสตางค์เหรียญบาทเนี่ยโยนไว้ตี้หั้น แล้วก็ตั้งฐานพระภูมิ ตั้งฐานขึ้นมานะ อันนี้เฮาไปซื้อตี้แล้ว ซื้อแล้ว ซื้อเรียบร้อยแล้ว จะหื้อพระภูมิไปอยู่ตี้หั้นนี่นะ เปิ้นหื้อซื้อ อันนี้แก้เคล็ดด้วยกั๋น ตี้ว่าตี้เนี่ยมันเป๋นผีไต่เก๊าน้ำเมิน เป๋นตี้อะหยังแต่ก่อนแต่หลังมาเนี่ย เฮาซื้อเอาเหีย 3 บาทก็ได้ 5 บาท เออ 9 บาทก็ได้ เลข 9 เนาะ เอาเหรียญเข้าจ้งนะ ว่าซื้อแล้วเน้อตี้นี่นะ จะตั้งพระภูมิอยู่ตี้นี่ ผมกั้นกุ้งรุ่งเรือง บ่หื้อได้เจ็บได้ไข้ได้ไข้นี่นะ ของเฮา นะครับ อันนี้แหละ ป้อแม่ปี้น้องต้านผู้ฟัง สิ่งดีๆ ตี้ป้อหนาน พระอาจ๋ารย์ป้อหนานไกรสรหยิบยื่นหื้อกับคนตังหลายนะครับ ปื๊นบ้านล้านนาของเฮานะครับ มาฟังกั๋นเน้อ ทุกวันอาทิตย์นะครับ ตั้งแต่เวลา 10 โมงเถิง 11 โมงแน่ วันนี้เข้าเจ๊าไปหน่อย คง 10 โมงป๋ายก็จะ บัดนี้ 10 โมงป๋ายละนะครับ ในต๋ามเวลาเนาะ บัดนี้ได้ 49 นาทีละนะครับ อันนี้เลยครับ ป้อแม่ปี้น้องต้านผู้ฟัง เรื่องฮีตกองของบ่าเก่า เรื่องปัญญา ภูมิปัญญา เรื่องจารีตฮีตฮอย อะหยังตังหลายเนี่ย โทรมาถามป้อหนานนะ ป้อหนานไกรสรยินดี จะอู้หื้อฟัง จะเล่าหื้อฟัง จะบอกวิธีหื้อนะ บางท่านบางคนเนี่ย โอ้ จะตั้งศาลพระภูมิกั๋วเสี้ยงสตางค์ บ่ใจ้กั๋วเสี้ยงสตางค์ สตางค์บ่ใค่มี ยากหายากเนาะ ไปจ้างปู่จ๋ารย์ตี้ไหนมาก็มันก็แปงอี้เนาะ เสี้ยงหลายอย่างเนี่ย ตั้งมาคนเดียวเนี่ย ตั้งคนเดียวได้นะครับ แต่ต้องตั้งหื้อมันถูกต้อง ตั้งหื้อมันถูกต้องเนี่ยจะได้โทรมาถามป้อหนานนี่ มาขอกำอัญเจิญพระภูมิขึ้นสู่ศาลนะ ยาก ยาก ง่ายๆ เลย ป้อแม่ปี้น้องต้านผู้ฟังนะ จะไปหันว่าเป๋นเรื่องง่าย ทำคนเดียวก็ได้นะ อันนี้บ่ได้เยียะได้ทำเน้อ ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย อันนี้สิ่งดีๆ กับปื๊นบ้านล้านนาของเฮานะ พระภูมิเจ้าตี้นี่ ต๋ามธรรมดา ต๋ามทั่วๆ ไปนี่ เดือน 9 เนาะ 9 นี่เปิ้นจะเลี้ยงพระภูมิเจ้าตี้นะ เดือน 9 กู้ปี๋เนี่ย ก่อนจะเข้าพรรษาเนี่ย เปิ้นจะเลี้ยงพระภูมิเจ้าตี้แล้วลอ บางตี้ก็เลี้ยงไก่กา เลี้ยงหัวหมูกา เลี้ยงผลหมากรากไม้กา เปิ้นจะเลี้ยงเดือน 9 ประเพณีเดือน 9 นี่ ป้อหนานก็เลี้ยงกู้ปี๋อะ บ้านป้อหนานนี่ ตี้พระเนตรบัวลายนี่ แล้วป้อหนานก็เป๋นพระอาจ๋ารย์วัดอินทขิลสะดือเมือง ป้อหนานก็ไปเลี้ยงนะ เลี้ยงตี้เสื้อวัดเสื้อวา วัดอินทขิลสะดือเมืองนี่ ป้อหนานไปเลี้ยงกู้ปี๋อะ บ่หื้อพระอาจ๋ารย์ได้เกี่ยวข้องอะ เจ้าอาวาสบ่ได้เกี่ยวข้องละ ป้อหนานจะจัดก๋านหมดอะ ต้มไก่ต้มหยังไป ข้าวตอกดอกไม้ ผลไม้ ข้าวน้ำโภชนะอาหารหยังไปยื่นไปโยงเดือน 9 ออกนี่นะ เดือน 9 ออกมานี่เลี้ยงพระภูมิเจ้าตี้แล้วลอ เป๋นประเพณีเดือน 9 ป้อแม่ปี้น้องต้านผู้ฟัง ก่อนเข้าพรรษานี่เปิ้นจะเลี้ยงละนะครับ อันนี้แหละสิ่งดีๆ ป้อแม่ปี้น้องต้านผู้ฟังนะครับ เนี่ยได้เยียะได้ทำต๋ามตี้ปู่ย่าต๋ายายเปิ้นได้เยียะได้ทำมาแต่ก่อนแต่หลัง เฮาก็ทำไปต๋ามจารีตฮีตฮอยบ้านเฮาเมืองเฮานะครับ มาว่าครูบาอาจ๋ารย์ต้านเจ้าคุณ ป้ออุ๊ยแม่ม่อนเฮาสั่งสอนมาอย่างใดเฮาก็ทำไปนะ เฮาบ่ดีม้างประเพณีเน่อ โอ้ บ่เลี้ยงอะนะ เออ บ่ได้ ป้อแม่ปี้น้อง อันนี้ไปม้างประเพณีเปิ้นละ เฮาเกยเลี้ยง เกยยื่น เกยถวาย ก็เลี้ยงเหีย มันจะยากนะ บ่มีไก่ บ่มีหยัง เฮาก็เอาผลหมากรากไม้ ข้าวตอกดอกไม้นั้น ก็มีส้มป่อยไปยื่นไปโยงเหียนะ เดือน 9 เฮานี่ เดือน 9 มานี่เป๋นประเพณีเลี้ยงพระภูมิเจ้าตี้ลอนะครับ ก็เยียะไปทำไปนะครับ มันจะได้กั้นกงเรื่องลูกหลานเฮาก็จะได้ฮู้ได้หัน ได้สืบได้ทอดกั๋นว่า เออ ป้อเฮา แม่เฮา ทวดเฮา อุ๊ยเฮา เปิ้นได้ เลี้ยงเจ้าตี้ พระภูมิเจ้าตี้ ตี้บ้านเนี่ย เดือนเก้ามาเปิ้นตึงเลี้ยงกั๋นละไอ้นา มันหลายอย่างแล้ว เดือนเก้าก่อนเข้าพรรษาเนี่ย เปิ้นจะเลี้ยงพระภูมิเจ้าตี้กา เลี้ยงผีเหมืองผีฝายกา ผีก้นน้ำกา เลี้ยงดง เลี้ยงปู่แซะย่าแซะกาเนี่ย ก็เปิ้นจะเอาก่อนเข้าพรรษาเนี่ย เปิ้นจะเลี้ยงกั๋นละลูก นะครับ อันนี้แหละเป๋นประเพณีจารีตฮีตฮอยบ้านเฮาเมืองเฮา นะ เอาละครับ เหลือเวลาแหมหน้อยเดียว ป้อแม่ปี้น้องต้านผู้ฟัง กิจก๋านของป้อหนานยังเหมือนเดิมเน่อ มาพลิกไหลหื้อก๋ายดีนะ มาเอาชมปวยมนต์ไปอาบไปแก้เคล็ดนะ เป๋นบ่สบายกา เป๋นจุ่มเจาะเดาะด้อย ผีใส่คนใส่ตู้ ลองของร้าย ลมพัดลมเพ ลูกเมียบ่ถูกต้อง บ่ถูกกั๋นนะ ไปมีกิ๊กมีจู๊ ลูกหลานบ่อยู่ถ้อยฟังกำกา อย่างตังหลายหมู่เนี้ยนะครับ มาพลิกไหลหื้อก๋ายดี เจิญมาบ้านป้อหนานเน่อ ยินดีต้อนรับทุกท่านทุกคนนะครับ ตี้มาบ้านป้อหนานนะครับ ยินดีแต๊ๆ เลยนะครับ เพราะว่าสิ่งเหล่านี้นะครับ มันเป๋นก๋ำลังใจ๋หื้อคนยุคนี้สมัยนี้นะครับ เศรษฐกิจอย่างอี้นะ ต้องจ้วยกั๋น ด้วยพระคาถาอาคมนะ สิ่งตี้มันเป๋นสิ่งตี้เปิ้นว่ามันเร้นลับอะหยังตี้เฮาบ่หันตั๋วเนี่ย เฮาหิ้มมาก้าบ่ขึ้นเนี่ย มันเป๋นอะหยังก้านี่นะ เฮาก็มาทำเอาน้ำขมิ้นส้มป่วยไปอาบเหียนะครับ มาเอาตงเอาเตียนไปต๋ามไปปู๋จาเหียนะครับ อันนี้นะ สิ่งเหล่านี้มันเป๋นสิ่งดีๆ ตังนั้นเลย มันอยู่ในศาสนาพระพุทธเจ้าของเฮานะ เตียนพระสีวลีนะ นะ จรติมาอุเนี่ย โอมอุอามะ นะโมพุทธายะ สะสมวัง จงสำเร็จ สำเร็จเนี่ย คาถาพระสีวลี สำเร็จ สำเร็จเนี่ยนะ นะโมพุทธายะ ยะถาพุทโมนะ อิติปิโส ภะคะวา พระพุทธเจ้าสั่งกูมา ภะคะวาติ ว่าไปกะ นะครับ อันนี้แหละ ไหว้สาคนเดียว ป้อแม่ปี้น้องต้านผู้ฟังตังหลายนะ เป๋นเรื่องของเฮาตี้ว่าเฮาจะสรรหาว่าเอากำอู้กำจ๋ากำไหว้กำสาจะขึ้นมาเนี่ย เฮาไปเซาะเอาคนเดียว มาถามครูบาอาจ๋ารย์ต้านเจ้า เปิ้นว่าอย่างใด เปิ้นว่าอย่างใดอี้ใด นี่ครับ อันนี้แหละครับ สิ่งดีๆ ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย ตี้ป้อหนานได้หยิบยื่นหื้อกับคนตังหลาย ปื้นบ้านล้านนาของเฮานะครับ หื้อได้สัมผัสสิ่งเหล่านี้ สิ่งดีๆ นะ ตี้ป้อหนานได้เยียะได้ทำเน่อ น้อมเจิญนะครับ มาบ้านป้อหนานนะครับ ยินดีต้อนรับ ยินดีหื้อปรึกษากับบรรดาป้อแม่ปี้น้องต้านผู้ฟังนะครับ ทุกท่านทุกคนเน่อ ตี้จะเข้ามาบ้านป้อหนานนะครับ บางท่านบางคนก็หิ้มมาก้าบ่ขึ้น หมดเนื้อหมดตั๋วก็มี โอ้ ไปแต๊ไปว่าไปก๊าไปขายต่างบ้านต่างเมือง ปิ๊กมาบ่เหลือหยังสักอย่างก็มี มันมีอะหยังมาขัดมาข้อง เปิ้นก็มาหาป้อหนานนะ บางท่านบางคนเนี่ย หิ้มมาก้าบ่ขึ้นอย่างใด ในข้อนี้จะอู้ฟังแหมหน้อยเน่อ ป้อแม่ปี้น้องต้านฟัง เหลือเวลา 4 นาที คนหิ้มมาก้าบ่ขึ้น ผัวเมีย